މެޗާ ދިމާވާ ތަފާތު ކަންތައްތަކާ އަދި މުބާރާތުގެ މި ދެ ޓީމް ދައްކާފަ ކުޅުމާ ބެހޭގޮތުން އިތުރު މައުލޫމާތު އަޅުގަނޑުމެންނަށް ގެނެސްދެއްވާނީ މި ދެ ކޯޗުން. މިހާރު ވިކްޓްރީގެ ޓީމަށް ސަލާމް މަންޒަރު ފެނިވަޑައިގަންނަވަނީ. އަދި މި ދެ ޓީމަށް ބަލާލާއިރު، ވިކްޓްރީއަކީ ރާއްޖޭގެ ގައުމީ ފެންވަރުގެ ގިނަ ކުޅުންތެރިންތަކެއް ހިމެނޭ ޓީމެއް. ނަމަވެސް ހެރިކޭންއަކީ އަރަމުން އަންނަ ޒުވާން އުއްމީދީ ކުޅުންތެރިންތަކެއް ހިމެނޭ ޓީމެއް. އެހެންކަމުން ޒުވާން ކުޅުންތެރިންނާ އަދި ރާއްޖޭގެ ގައުމީ ފެންވަރުގެ އެންމެ ފާހަގަކުރެވޭ ކުޅުންތެރިންގެ ތަފާތު ކުޅުން މިރޭ ފެނިގެން ދާނެ. ނަމަވެސް މި މުބާރާތުގަ ދައްކާފަ ކުޅުމަށް ބަލާއިރު ހެރިކޭން ވަނީ ވަރަށް ރަނގަޅު ކުޅުމެއް ދައްކާފަ. ފާއިތުވި ތަނުގަ އެ ޓީމުން ދައްކާފަ ކުޅުންތަކާ އަޅާ ބަލާއިރު، މި މުބާރާތު ދައްކާފަ ކުޅުން ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ޖެހޭ. އަދި އަޅުގަނޑު ފުރަތަމަ ވަހީދަށް ސުވާލު ދަންނަވާލާނަން. ވަހީދު، ކިހިނެއްތޯ މި މުބާރާތުގެ ފައިނަލް ދެ ޓީމް އައިސްފަ ގޮތަށް ބަލާއިރު ކޮންކަހަލަ ތަފާތުތަކެއްތޯ ފާހަގަކުރެވެނީ؟ ދެ ޓީމް ވެސް ވަރަށް ކުޅުނު ހުރިހާ މެޗަށް ބަލާއިރު ވަރަށް އެއްވަރަކުން އުޅެނީ. މިދިޔަ އަހަރުގެ ފުރަތަމަ ޑިވިޝަންގެ ގައުމީ ޗެމްޕިއަން ދަ ގްރޫޕް ވެސް ބަލިކޮށްފަ، ހަރިކޭން ވެސް އަދި ވިކްޓްރީ ވެސް މި ހިސާބަށް އައިސް އޮތީ. ދެން ވަރަށް އެއްވަރޭ ބުނަންޖެހޭނެ ދެ ޓީމޭ. ދެ ޓީމުގަ ތިބި ބޭރު ކުޅުންތެރިންނަކީ ވެސް ވަރަށް މޮޅު ދެ ކުޅުންތެރިން، އިސްކޮޅުން ދިގު ދެ ކުޅުންތެރިން ދެ ޓީމު ވެސް ތިބީ. އަދި އެހެންކަމުން އަޅުގަނޑުމެންނަށް މިރޭގެ މެޗަކީ ހަމައެކަނި ރާއްޖޭގެ އެންމެ މޮޅެތި ކުޅުންތެރިންގެ ހުނަރު ފެނިގެންދާނެ މެޗެއް ނޫން. އަދި މިރޭގެ މެޗުގަ މި ސަރަހައްދުގެ މޮޅު ކުޅުންތެރިން ވެސް ފެނިގެންދާނެ. ހެރިކޭން ޓީމަށް ބަލާއިރު، ހެރިކޭން ޓީމުގަ ހިމެނޭ އިންޑިއާގެ ކުރީގެ ގައުމީ ކެޕްޓަން ރޮބިންސަންއަކީ ހަމަ މި ސަރަހައްދުގެ ވަރަށް ފާހަގަކޮށްލެވޭ ކުޅުންތެރިއެއް. އަދި އޭނަ ވަނީ 99 ވަނަ އަހަރުން ފެށިގެން މިދިޔަ އަހަރާ ހަމަޔަށް އިންޑިއާ ގައުމީ ޓީމަށް ކުޅެފަ. އަދި ކުޅުމުގެ ތެރޭގަ އޭނަ ވަނީ އޭޝިއާގެ އެންމެ ގިނަ ޕޮޓް ކުރި ކުޅުންތެރިޔާގެ މަގާމު އެއް އަހަރު ހޯދާފަ. އަދި އޭޝިއާގެ ދެވަނައަށް އެންމެ ގިނަ ޑަންކު ޖެހި ކުޅުންތެރިޔާގެ މަގާމު ވެސް އޭނަ ވަނީ އެއް އަހަރު ހޯދާފަ. އަދި މީގެ އިތުރުން އެ ޓީމުގަ އަދިވެސް އިތުރު ލަންކާ ކުޅުންތެރިޔަކު ހިމެނޭ. އަދި ވިކްޓްރީއަށް ބަލާލާއިރު ވިކްޓްރީގަ ވަނީ ނައިޖީރިއާގެ ކުޅުންތެރިއެއް އަދި މާލިކް ޓެއްލާ. މާލިކް ޓެއްލާ ހިމެނޭ. އަދި އަޅުގަނޑުމެން މެޗް ފެށުމުގެ ކުރިން އިޝްތިހާރު ވަގުތުކޮޅަކަށް މެދުކަނޑާލާނަން. ދިރާގު ޕްރީޕެއިޑް ކަސްޓަމަރުން ވާހަކަދައްކަވާ ކޮންމެ 3 މިނެޓަކަށް އިތުރު 1 މިނެޓް ހިލޭ ހުރިހާ ވަގުތެއްގަ. މި ދެ ޓީމްގެ ކުރިމަތިލުމެއް ފެނިފައެއް ނެތް. އެހެންވީމަ، ހަގީގަތަށް ދަންނަވާނަމަ ވަރަށް އެއްވަރު ގޮތަކަށް މި ދަނީ. ވަރަށް ލީގްގެ ހަމަ ޕޮއިންޓްގެ ގޮތުން ބަލާލިޔަސް ހަމަ ދެ ޓީމް މިއޮތީ އެއްވަރުކޮށް. ކުޅުންތެރިންނަށް ބަލާލާއިރު ވިކްޓްރީގެ ބެންޗުގެ އެކްސްޕީރިއަންސް ކުޅުންތެރިންތަކެއް އެބަތިބި. އެހެންނަމަވެސް ހެރިކޭންގެ ބެންޗުގަ އެކްސްޕީރިއަންސަށް ބަލާއިރު އެއަށްވުރެން ތަންކޮޅެއް އެކްސްޕީރިއަންސްގެ ގޮތުން ދަށް ކުޅުންތެރިންތަކެއް މި ތިބީ. އެއީ އަޅުގަނޑަށް ފެންނަ ހަމައެކަނި ތަފާތަކީ މި ދެ ޓީމު. ކުޅުމުގެ ފެންވަރަށް ބަލާލާއިރު އަޅުގަނޑު ދަންނަވާނީ ހަމަ ދާދި ހަމަހަމަ ދެ ޓީމެއް. މެޗު ފަށައިގެން ކުރިއަށް ދާއިރު އަޅުގަނޑުމެންނަށް ދެ ޓީމުގެ ހަމަހަމަކަމާ ދެ ޓީމުގެ ތަފާތު ފެނިގެންދާނެ. އަދި މި މުބާރާތަށް ޓީމް ތައްޔާރުވެފަ ވަނީ އަދި އެހެން މުބާރާތްތަކާ ވަރަށް ތަފާތު ގޮތަކަށް ވަރަށް ދުރާލާ ޓީމްތަކުން ޕްރެކްޓިސް ކޮށްފަވާކަން ފާހަގަކުރަން ޖެހޭ. އެހެންކަމުން މި މުބާރާތުގަ ޓީމްތަކުން ފަރާތުން ފެންނަ ކުޅުމަކީ އަދި އެހެން މުބާރާތްތަކުން ފެންނަ ކުޅުމާ ތަންކޮޅެއް ތަފާތު ކުޅުމެއް ކަމުގަ ފާހަގަކޮށްލަން ޖެހޭ. އަދި ވިކްޓްރީއަށް ބަލާއިރު ވިކްޓްރީއަކީ އެންމެ ފަހުން ނިމިގެން ދިޔަ ބީއޭ ކަޕްގެ ވެސް ޗެމްޕިއަންކަން ހޯދާފަ ޓީމް. އަދި މިދިޔަ އަހަރުގެ ލީގް ޗެމްޕިއަން، އޭގެ ކުރީ އަހަރުގެ ވެސް ލީގް ޗެމްޕިއަން. ގާތްގަނޑަކަށް ފާއިތުވެދިޔަ އަށެއްކަ އަހަރުތަކުގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް ބާސްކެޓުގަ ފެނިގެން ދިޔަ އެންމެ ބޮޑު ބާރަކަށް ވެފަ އޮތީ ވިކްޓްރީ. ނަމަވެސް، ހެރިކޭންގެ ޒުވާން ކުޅުންތެރިން މިހާރު މި ކުރަމުންދާ ހިތްވަރަށް ބަލާއިރު، ވިކްޓްރީގެ ކާމިޔާބީގެ ނިމުން ގެނޭ ފެންވަރު އެ ޓީމުގަ ހުރިކަން އެ ޓީމު ދަނީ ސާބިތު ކޮށްދެމުން. އަދި ކުރިން ވަހީދު ވެސް ފާހަގަކުރެއްވި ފަދައިން، އަދި ގުރޫޕް ބަލިކޮށްފަ މި ދެ ޓީމު ވެސް މި ހިސާބަށް ދަތުރުކޮށްފައިވަނީ. އެހެންކަމުން މި ދެ ޓީމަކީ މި މުބާރާތުގަ ހަމަ ވާދަކުރަމުންދާ އެންމެ ވަރުގަދަ ދެ ޓީމޭ ދަންނަވަން ޖެހެނީ. އަދި މެޗުގެ ކުޅުން ފަށަން ތައްޔާރުވަމުން ދަނީ. އިލްޔާސް، ވިކްޓްރީގެ ޒިލާ. ޒިލާ. ޒަބީ. ޒަބީ ފުރަތަމަ ތްރީ ޕޮއިންޓް މި ކާމިޔާބު ކުރީ. ޒަބީ ހަމަ ފުރަތަމަ މިނިޓް ތެރޭގަ ވަރަށް އިތުބާރާއެކު ހަމަ ރިންގުގެ ސްޓޭންޑް މި ވައްޓާލީ. ފުރަތަމަ ޕޮއިންޓް މި ކާމިޔާބު ކުރީ ވިކްޓްރީން. އާދެ، ޒަބީގެ ތްރީ ޕޮއިންޓް. ޒަބީއަކީ މި މުބާރާތުގަ ވަރަށް އާދަޔާ ހިލާފު ތަފާތު ކުޅުމެއް ދައްކާފަ ކުޅުންތެރި، އަރަމުން އަންނަ ހުނަރުވެރި ޒުވާން ކުޅުންތެރި ޒަބީއަކީ. ދެންމެ ހާޝިމް ވެސް ފާހަގަކުރެއްވި ފަދައިން އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ފާހަގަކުރެވިގެންދޭ. ވިކްޓްރީގެ ބެންޗަށް ބަލާއިރު ވަރަށް ތަފާތު ތަޖުރިބާކާރު ކުޅުންތެރިންތަކެއް ހިމެނޭ. ގާތްގަނޑަކަށް ފަސް ކުޅުންތެރިން ނެގުމަށްފަހު އަދިވެސް ހަމަ ގައުމީ ފެންވަރުގެ ގާތްގަނޑަކަށް ހަތަރު ވަރަކަށް ކުޅުންތެރިން ހަމަ ބެންޗުގަ އަދިވެސް އެބަ ތިބި. އެކަމަކު އެ ޓީމަކީ ހަމަ ކޮންމެ ބަދަލުކޮށްލުމުގެ ގާބިލުކަން ވަރަށް ބޮޑަށް ލިބިފަވާ ޓީމެއް ކަމުގަ ދަންނަވަން ޖެހޭ. މި މުބާރާތުގެ މިހާ ހިސާބަށް ދެ ޓީމު ދަތުރުކޮށްފައިވާއިރު ދެ ޓީމު ވެސް ކޮންމެ ޓީމަކަށް ވެސް ވަނީ 8 ޕޮއިންޓް ލިބިފަ. އަދި ނަތީޖާތަކަށް ބަލާއިރު، ހެރިކޭން ވަނީ 366 ޕޮއިންޓް ކާމިޔާބުކޮށްފަ. އެ ޓީމު ވަނީ ވައްޓާފަ އެހެން ޓީމުތަކުގެ ކޮޅަށް، އަދި އެ ޓީމު ކޮޅަށް އެހެން ޓީމުތަކުން ވަނީ 259 ޕޮއިންޓް ވައްޓާފަ. ވިކްޓްރީއަށް ބަލާއިރު ވިކްޓްރީ ވަނީ 333 ޕޮއިންޓް ވައްޓާފަ. އެ ޓީމު ކޮޅަށް ވެއްޓިފަ ވަނީ 211 ޕޮއިންޓް. އެހެންކަމުން ސްކޯ ކުރުމުގެ ރޭޓަށް ބަލާއިރު ވިކްޓްރީއަށް ވުރެ ހެރިކޭން ކުރީގަ އުޅޭކަން ފާހަގަކޮށްލަން ޖެހޭ. އެހެންކަމުން އެ ޓީމުގެ ޕޮއިންޓް ކުޅުންތެރިން މި މުބާރާތަށް ދައްކާފަ ހުނަރަކީ އެހެން ޓީމުތަކުގެ ޕޮއިންޓް ކުޅުންތެރިންނާ ތަފާތު ހުނަރެއް ކަމުގަ ފާހަގަކޮށްލަން ޖެހޭ. ނަމަވެސް މި މުބާރާތުގެ އެންމެ ގިނަ ޕޮއިންޓް ކޮށްފަ ވަނީކީ އަދި ހެރިކޭނެއް ނޫން. ދެވަނަ ޕޮއިންޓް މި ކާމިޔާބު ކުރީ ވިކްޓްރީ، ވިކްޓްރީގެ އަފްޝަން މި ކާމިޔާބު ކުރީ. އަފްޝަނަކީ ވެސް ވަރަށް ހުނަރުވެރި ޒުވާން ކުޅުންތެރިއެއް. ހަމައެކަނި ޕޮއިންޓް ކުޅުންތެރިއެއް ނޫން އަފްޝަނަކީ. އަފްޝަނަކީ ޓީމުގެ ޑިފެންސްގައި ވެސް އެންމެ މުހިންމު ރޯލް އަދާކުރާ ކުޅުންތެރިއެއް. އަދި ރީބައުންޑް ނެގުމުގަ މިސާލެއް ނެތް ފަދަ ކުޅުންތެރިއެއް އަޅުގަނޑު ދަންނަވާ ހިތްވަނީ. މޯޑް މިހާރު މި ގޭމް ރާވާލެވިފަ ގޮތަށް ބަލާއިރު ކޮންގޮތަކަށްތޯ ދެ ޓީމުވެސް މި ވިސްނާފަ އޮތީ؟ ދެ ޓީމުވެސް ވަރަށް ޓައިޓްކޮށް މޭން ޓު މޭން ނަގައިގެން މި ކުޅެނީ. މިހާރު ބަލާއިރުގަ އަނެއް މި ވަރަށް ފާސްޓް ގޭމެއް ކުޅެމުން މިދަނީ ދެ ޓީމުވެސް. މަޑުޖެހުމެއް ނެތި ހަމަ ފާސްޓްކޮށް ފާސްޓް މި ކުޅެނީ. އެއްވެސް ޓީމެއް ބޭނުމެއް ނުވޭ އަނެއް ޓީމަށް އައިސް ރެޑީ ވެވޭކަށް ޑިފެންސްގަ. އޭގެ ކުރިން ގޮސް ޕޮޓޯ އަންނަ ދެންވެސް ފެނިގެން ދިޔަ ޒިލާގެ ފާސްޓް ބްރޭކެއް، ވަރަށް ރީތި ފާސްޓް ބްރޭކެއް އެޅީ. މިހާރު ނަޒީ ބޯޅަ ހިފައިގެން. އާދެ، ފުރަތަމަ 7 ޕޮއިންޓް ވެސް މި ކާމިޔާބު ކުރީ ވިކްޓްރީ. ކާމިޔާބު ކޮށްގެން ވިކްޓްރީ މިއޮތީ 7 ޕޮއިންޓް ކުރިއެރުމެއްގަ. އަދި މިއުޅެނީ ހެރިކޭން އެންމެ ޕޮޓެއް ވައްޓާ ނުލެވިގެން. އާދެ، ހެރިކޭނަށް ހަމަޖެހުމަކަށް އަންނާނެ ހަމަ ޔަގީން ވެސް ޕޮޓެއް ވައްޓާ ލެވިގެން. އެހެންނަމަވެސް ވިކްޓްރީގެ ޑިފެންސް ވަރަށް ޓައިޓްކޮށް މި ފެންނަނީ. ވަރަށް ބޮޑަށް އިދިކޮޅު ކުޅުންތެރިން މާކް ކޮށްގެން ކުޅެމުންދާތަން މި ފެންނަނީ. އެހެންކަމުން ހެރިކޭންގަ ހުރި އިންޑިއާގެ މަޝްހޫރު ކުޅުންތެރިޔާ ވެސް އަދި މިއުޅެނީ އެންމެ އެކަށީގެންވާ ކުޅުން ދައްކާ ނުލެވިގެން. އެއާ ހިލާފަށް ވިކްޓްރީ ކުޅުންތެރިން ހަމަ އެކި ދިމަދިމާއިން ބޯޅަ ހޯދާ މަސައްކަތްކޮށްގެން އޭރިއާ ތެރެއަށް ވަދެ ދެންމެ އަނެއް އެކްޝަންގަ ހުއްޓަ ފައުލް ކުރީ އެހެންވީމާ. އެކްޝަންގަ ހުއްޓަ ފައުލް ކުރީމަ ލިބޭނެ 2 ޕޮއިންޓް. އޭތި ކައުންޓް ވެސް ކުރާނެ. ކޮށްފަ ދެންމެ އަނެއް ޕެލޭ، ދެންމެ ސްކޯ ކުރީ މި އިފްޝާހް ޖާޒީ ނަމްބަރ 7. އެއް ފްރީ ތްރޯ އެހެންނޫންތޯ ލިބޭނީ؟ އާދެ، ޕޮއިންޓް ކައުންޓް ވެއްޖިއްޔާ، އެ ޕޮޓް ވެއްޓިއްޖިއްޔާ ފައުލްއާ އެއްކޮށް، އޭރުން އެހެންވެއްޖިއްޔާ ލިބޭނީ ފްރީ ތްރޯ. ދެންމެ ޕޮޓް ވެއްޓުނު އެހެންކަމުން ފްރީ ތްރޯ ލިބުނީ. އާދެ، 3 ޕޮއިންޓް މި ހޯދާދިނީ އަދި އިފްޝާހް. ދެންމެ ޕޮއިންޓެއް ހޯދާދިނީ ހަމަ އެންމެ ޓީމަށް ފައިދާވާ ގޮތަށް ދަންނަވާ ހިތްވަނީ. ޒިލާ. ތްރީ ޕޮއިންޓަކަށް އެޓެމްޕްޓް ކޮށްލާ ވަރަށް ފަސޭހަކަމަށް ތްރީ ޕޮއިންޓެއް. ޓޫ ޕޮއިންޓެއް. ޓޫ ޕޮއިންޓެއް. އާދެ، ވަރަށް ތްރީ ޕޮއިންޓަކަށް ވަރަށް ކައިރި އެކަމަކު ޓޫ ޕޮއިންޓެއް. އޭރިއާ ތެރެއަށް ވަދެފަ ސްކޯ ކުރީ. އަންފަލް. އަންފަލް އެއްލި ބޯޅަ ރިންގުގަ ޖެހިލާފަ މި ނިކުތީ. އަންފަލަކީ މި މުބާރާތުގަ ވަރަށް ރަނގަޅު ކުޅުން ދައްކާފަ ކުޅުންތެރިއެއް، ވަރަށް ޒުވާން ހުނަރުވެރި އުއްމީދީ ކުޅުންތެރި އަޅުމެންނަށް މިދިޔަ އަހަރު ހަމަ ހެރިކޭނުން ފެނިގެން ދިޔަ ކުޅުންތެރި އަންފަލަކީ. ޒަބީ އަނެއްކާ ތްރީ ޕޮއިންޓަކަށް އެޓެމްޕްޓް ކުރީ. މިފަހަރު ރިންގުގަ ޖެހިފަ ބޭރަށް މިދިޔައީ. އަބްދުލް އަލީ. އަންފަލް. އިފްޝާހް. އަބްދުލް އަލީ. ރޮބިންސަން. ރޮބިންސަން ހިފަން ވަންނަނީ. ނަޒީ. ނަޒީ ތްރީ ޕޮއިންޓަކަށް އެޓެމްޕްޓް ކުރީ. ނަމަވެސް ރިންގުގަ ޖެހުން ފަހަރު ނާކާމިޔާބުވީ. ކޮންމެވެސް ވަރަކަށް މިހާރު ގްރޫޕް ހެރިކޭން ވެސް ހަމަޖެހޭކަން ފާހަގަކުރެވޭ. އާދެ، ކޮންމެ ފުރަތަމަ ފަށައިގެން ހަމަ ގާތްގަނޑަކަށް ފުރަތަމަ 2 މިނިޓަށް 3 މިނިޓަށް ވަރު ދިޔައީ މާބޮޑަށް ހަމައެކަނި ނޭޅޭ. އެ ވަގުތުކޮޅު ބޭނުން ހިފާ ވިކްޓްރީ 7 ޕޮއިންޓް ހޯދީ. ނަމަވެސް މިހާރު ހަމައެކަނި ކުޑަކޮށް ހަމަ ގޭމްގެ ތެރެއަށް ވަންނަމުން ދަނީ. ނުވަތަ ގޭމްގެ ތެރެއަށް ވަންނަމުން ދާކަމަށް ވެއްޖެ މިހާރު ސްކޯ ކައިރި ކުރުމަކީ ހަމަ ވަރަށް ކައިރި ކަމެއް. މިހާރު އަޅުގަނޑުމެންނަށް ފެންނަން އެބަ 6 ޕޮއިންޓުގެ ތަފާތެއް. އަދި ކުޅުންތެރި ބަދަލުކުރަނީ އަންފަލްގެ ބަދަލުގަ އިސްމާ ޝިހާމް ކުޅެން މި ނުކުތީ. އިސްމާ ޝިހާމަކީ ޓީމުގެ މިހާރު ތިބި ކުޅުންތެރިންނާ ބަލާއިރު ހަމަ ތަޖުރިބާކާރު ކުޅުންތެރިއެއް ކަމަށް ދަންނަވާ ހިތްވަނީ. މާލިކް. މާލިކް އެއްލި ބޯޅަ ވެއްޓޭ ގޮތުން. މާލިކް ވަރަށް ދިގު އިސްކޮޅުން ދިގު ކުޅުންތެރި، ރާއްޖެ އެހެން ކުޅުންތެރިން ބޯމަތިން އަރާ ޖެހުމުގެ ވެސް ގާބިލްކަން ލިބިފައިވާ ވަރަށް އިސްކޮޅުން ދިގު ކުޅުންތެރި މާލިކަކީ. މާލިކް ދެފަހަރެއްގެ މަތިން މަސައްކަތްކޮށްގެން މާލިކް މި ކާމިޔާބު ކުރީ. ރަޒީ. ޝާހު. އަބްދުލް އަލީ. އަބްދުލް އަލީ ވަންނަން މަސައްކަތް ކުރަނީ. ޖޫޝަން. ބޯޅަ ރިންގުގަ ދެފަހަރެއްގެ މަތިން ޖެހިލާފަވެސް ކާމިޔާބު ވާގޮތެއް ނުވި. ވަރަށް މަސައްކަތް ކުރި. އައިމަތީ އެއްލަން ފުރުސަތު ލިބިފަ. ޖާޒީ ނަމްބަރ 8 އަފްޝަން ކުރި ފައުލަކުން އަނެއް ހަރިކޭންއަށް ބޭރުން އެއްލަން ލިބިފަ މިއޮތީ. ވިކްޓްރީގެ ޑިފެންސް ވަރަށް ރަނގަޅޭ ބުނެވޭނީ. ހަރިކޭންއަށް އެއުޅެނީ ބޯޅަ ހަމަ އެއްގޮތަކަށް ވެސް ޝޫޓް ކޮށްލާނެ ޗާންސް ވެސް ނެތް. ވަރަށް ރީތި ޑަންކެއް މިއޮތީ ފެނުނީ މާލިކްގެ ވަރަށް ސަޅި ޑަންކެއް. މާލިކްގެ ޑަންކެއް. ވަރަށް ސަޅިކޮށް ހަމަ ހެދިގެން ފަޔާ ވައްޓާލި. އާއްމުގޮތަކަށް އަޅުގަނޑަށް ފެންނަ މަންޒަރެއް ނޫން މީކީ. ވަރަށް ހުސްކޮށްލާ ދިނީވެސް އޭނަ ބޯޅަ. ރީބައުންޑަށް އެރި، އަނެއް ޝޫޓް ކޮށްޓުން ރީބައުންޑަށް އަރާ ފަހަތަށް އަރާ ޖެހި ޑަންކެއް އެތޯ. ރަޒީ. ރީއްޗަށް ލިބުނު ކޮމިޝަނަށް ވައްޓާ ދެން ހަގީގަތުގަ މިސްވެގެން ވާވަރަށްވުރެ ތަންކޮޅެއް ފަސޭހަ ކޮށްލެވުނީ އަޅުގަނޑު ދަންނަވާ ހިތްވަނީ. ކޮމިޝަން ކާލެ އެއްކޮށް ލިބުނު އެވަރު ވާން ވާނެ. އަބްދުލް އަލީ ފައުލް، ބްލޮކިން ފައުލެއް މިވީ އަބްދުލް އަލީ ޒިލާ ކައިރި. އަޅުގަނޑު ވިސްނަވާވަރަށް އަބްދުލް އަލީ ނުވިސްނާ ހުރެވުނީމަ ޒިލާ އޭގެ އެޑްވާންޓޭޖް ނެގީއޭ. ޒިލާއަކީ ވަރަށް ފާސްޓް ކުޅުންތެރިއެއް، ހަމަ ވަރަށް ވިސްނާގެން ނޫނީ އޭނަ ކައިރި ޑިފެންސް ނުކުރެވޭނެ. ކޯޓް ފަލިމަޓަކަށް ބޮޑު ވަގުތުކޮޅަކަށް މެދުކެނޑިފަ އޮތީ. ފްރީ ތްރޯ އުކަން ފުރުސަތު ލިބުން އޮތީ. އެއްލުމެއް ދެއްތޯ؟ ބޭރުން. ބޭރުން އާދެ، އޭރިއާ ބޭރުން ލިބުނީ. އެ ޝޮޓަށް ނުދަންޏާ ބޭރުން ލިބެނީ. މާލިކް ރީބައުންޑް ނެގި. ޔެސް. ބެކްކޯޓް ނެތު މިވީ. ހާފްގެ ތެރެއަށް އެނބުރި އައީ އެހެންނު. އަދި ކުޅެމުން ގޮސް އަނެއްކޮޅު ހާފަށް ދިއުމަށް ފަހު ދެން ބެކްކޮޅަކަށް ބޯޅަ ތާގެނެއް ނާދެވޭނެ. ބެކް ޕާހަކަށް ވާނީ. ލިބޭނެ. ވަރަށް ރީތި ޕާހެއް، ވަރަށް ރީތި ޕާހެއް. ކުރިން ހަދަން ކުޅުން އަދި ކިރިޔާ ހެދުނީ. އެއަށް ކިޔަނީ އިނގިރޭސިން ކިޔަނީ އެލީ އޫޕް ކިޔަނީ. ރީތި ޕާހެއް. ރޮބިންސަންއާ މާލިކް ގެންދާ ދެ ކުޅުންތެރިންނަކީ ވަރަށް އިސްކޮޅުން ދެ ކުޅުންތެރިން. މިހާރު ވިކްޓްރީ ފެންނަނީ ތަންކޮޅެއް ހާސްވެގެން ކުޅޭތަން. ރޮބިންސަންއާ ކޯޓާ އެއްކޮށް އަނެއްކާވެސް ފްރީ ތްރޯ މި ލިބުނީ. ފްރީ ތްރޯ ލިބޭނެ، ފްރީ ތްރޯ މި ފައުލް ކުރީ ޒިލާ ނަމްބަރ 6. ވިކްޓްރީ ފެންނަނީ ތަންކޮޅެއް ހާސްވެގެން، ސެޓުލް ނުވެ ކުޅޭތަން. އަޅުގަނޑު ރޮބިންސަން ތަންކޮޅެއް ބޮޑަށް ގޭމްގެ ތެރެއަށް ވަދެވުނީމަ މި މައްސަލަ ނިކުމެ މިވަނީ. ރޮބިންސަންގެ ކުޅުން މިހާރު އެބަ ފެނިގެންދޭ އޭނަ އަސްލު ކުޅުން. ރޮބިންސަން ތަންކޮޅެއް ސްލޯ ކުޅުންތެރިއެއް ގޮތަށް ކިހިނެއްތޯ މޮޅު ފާހަގަކުރަނީ؟ އިސްކޮޅުން ދިގުވީމަ އެހެން ހީވާނެ އަޅުގަނޑު ކުރު ކުޅުންތެރިން މިހެން ކުޅޭއިރުގަ ފާސްޓް ހީވާނެ. އޭނަ އިސްކޮޅުން ދިގުވީމަ އަސްލު އެތަންކޮޅެއް ދައްކަނީ. އަނެއްހެން ސްލޯއެކޭ ވެސް ނޫން. ގައިމު ސްލޯ ކުޅުންތެރިއެއް ގޮތަށް އޭޝިއާގެ މި ފެންވަރުގެ މަގާމެއް ހިޔެއް ނުވޭ ލިބޭނެ ހެނެއް. އޭޝިއާގެ ވަރަށް ފާހަގަކޮށްލެވޭ ކުޅުންތެރިއެއް. މިހާރު ހަރިކޭން މިއޮތީ ފުލް ކޯޓުން ޕްރެސް ކޮށްލާ، އެމީހުންގެ 8 ސެކަންޑްސް ހަމަވީ. އެއީ އެމީހުންގެ ހާފް ކޯޓް ތެރޭގަ ބޭނުން، އަނެއް 8 ސެކަންޑް ވުމުގެ ކުރިން ޖެހޭނެ އަނެއް ކުރީ ކޯޓަށް ބޯޅަ އަރުވަން. ރޮބިންސަންގެ ވަރަށް މޮޅު ބްލޮކެއް ނޫންތަ؟ ވަރަށް ރަނގަޅު ބްލޮކެއް. 8 ސެކަންޑް ހަމަކޮށްދިނީ. އަނެއްކާވެސް ހަރިކޭންއަށް ބޯޅަ މި ލިބުނީ. އޭގެ ސަބަބުން ފުލް ކޯޓުން ޕްރެސް ކޮށްލާ މިހާރު މި އޮންނަނީ ހަރިކޭން. ވަރަށް ރަނގަޅު ޑިސިޝަނެއް ކޯޗުގެ. އެ ވިކްޓްރީ ހާސްކަން ތެރޭގަ އޮއްވާ އަނެއްކާ ފުލް ކޯޓުން ޕްރެސް ކޮށްލުން. އަދި ހަރިކޭން ޓީމު ބައިވެރި ހަރިކޭން ކޯޗަކީ ވެސް ލަންކާގެ ކޯޗެއް، ލަންކާ ކިޔާ ކޯޗެއް، ލަންކާގެ ވަރަށް މަޝްހޫރު ކޯޗެއް މި ކޯޗަކީ. އަދި މިއަހަރުގެ އެމްބީއޭ ޗެމްޕިއަންޝިޕަށް ވިކްޓްރީ ޓީމް ޓްރޭން ކުރުމުގައި މި ކޯޗުގެ އެހީތެރިކަން ހަފްތާއެއްހާ ދުވަހަށް ވިކްޓްރީ ޓީމުން ވަނީ ހޯދާފަ. ވަރަށް ފާހަގަކޮށްލެވޭ ރާއްޖެއާ ވަރަށް ގުޅުންހުރި ކޯޗެއް ކަމަށް ފާހަގަކުރަން. ކޯޗު ހަވާލުވެ ޓީމަށް ވަނީ ވަރަށް ވަރަށް ރަނގަޅަށް މިހާރު ހަރިކޭން ކުޅެމުން އަންނަތަން މި ފެންނަނީ. އަދި އަނެއްކާވެސް މިއޮތީ ބޯޅަ އެއްލަން ހަރިކޭނަށް ފުރުސަތު ލިބިފަ. އެކަމަކު ހުރިހާ ގޮތަކުން ބަލާއިރު ގާތްގަނޑަކަށް ފާއިތުވެދިޔަ 3 މިނެޓެއް ހާއިރަކީ ހަމަ ހުރިހާ ގޮތަކުން ވެސް ހަރިކޭނަށް ކާމިޔާބު ވަގުތުކޮޅެއް ކަމަށް ދަންނަވަން ޖެހޭ. ސްކޯ އެޓޭކުން މިހާ ރަނގަޅެއް ނޫން ކަމަށް ފާހަގަކުރެވެނީ ހަރިކޭން. ރަނގަޅަށް ކުޅެފަ ސްކޯ ނުކުރެވި ދާތަން ފެންނަނީ. ލިބުނު ބޯޅަތަކާ އެއްވަރަށް ހަރިކޭން ސްކޯ ކުރެވުނު މިހާރު ސްކޯ އޮންނަނީ ހަމަހަމަވެފައި. ހަމަހަމަވެފައި. 13-7 އަދިވެސް ގާތްގަނޑަކަށް އުޅޭ 6 ޕޮއިންޓުގެ ތަފާތެއް. ހަތަރު ތިން ޕޮޓު ވަރު ވައްޓާލަނިކޮށް އަދިވެސް ހަމައެކަނި އުޅޭނީ. މާލިކް، ލަވީ. ފަހަތަށް ލެމުނީމަ ވައްޓާލަމުން ވަރަށް ރީތި ލަވީގެ އެކްޝަން ވަރަށް ރީތި. އެކަމަކު ވައްޓާލި ގޮތެއް ނުވި. ދެންމެ މާލިކްގެ ފައުލެއް. މާލިކް ފަހަތުން އައިސް ޖާޒީ ނަމްބަރ 4 ނަޒީފް ގައިގަ ޖެހުނީމަ މާލިކަށް ފައުލެއް. ބަދަލެއް އިފްޝާހުގެ ބަދަލުގަ ހަރިކޭނު ކުޅެން މިއެރީ އަންފަލް. މިހާރު ވިކްޓްރީ މިހާރު މީނީ ޓީމް ފައުލް ވެފަ. އެހެންވީމަ ހަރިކޭންއަށް ދެން ވިކްޓްރީ ކުރާ ކޮންމެ ފައުލަކާއެކު ލިބޭނެ ދެ ފްރީ ތްރޯ. ކޮންމެ ތަނަކުން ކުރިޔަސް އެއްނުތަ؟ ކޮންމެ ތަނަކުން އެމީހުން އަތުގަ ބޯޅަ އޮއްވާ ނޫނީ އެއްވެސް ބައެއް އަތުގަ ބޯޅަ ނެތިސް ފައުލެއް ވިޔަސް ލިބޭނެ ދެ ފްރީ ތްރޯ. އަދި ވިކްޓްރީގެ ޓައިމް އައުޓް އެއްނުތަ؟ ހަރިކޭންގެ ޓައިމް އައުޓެއް. ވިކްޓްރީގެ ޓައިމް އައުޓް. ގޭމް ކޮންޓްރޯލް ކުރަމުން ގެންދިޔައީ ހަރިކޭނުންކަން ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ޖެހޭ. އެހެންކަމުން ޓީމު ހަމައަކަށް އަޅާލުމަށްޓަކާ ވިކްޓްރީ ކޯޗް އިސްމާއިލް ނެގި ޓައިމް އައުޓެއް. މި ހަމަ ރަނގަޅު ވަގުތެއްގަ ނެގި ރަނގަޅު ޓައިމް އައުޓެއް ކަމަށް ދަންނަވައިފަނީ. ވަރަށް ރަނގަޅު ޓައިމް އައުޓެއް. މިވަގުތު ތެރޭގަ އެމީހުން އަރާ ދެން ކުރަން އޮތް ކަންތަކާމެދު މަޝްވަރާ ކޮށްލާ ޓީމު ކުޅުންތެރިން އެރުވި. އަދި ވިކްޓްރީ ޓީމް ފައުލް ފައުލް ފްރީ ތްރޯ ކާމިޔާބު ދީފަ ފުރުސަތު އަދި ނަޒީ. ނަޒީ ފުރަތަމަ ފްރީ ތްރޯ ވައްޓާލި. ފްރީ ތްރޯ ކާމިޔާބު. އަދި ނަޒީއަކީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ޖެހޭ ނަމެއް. އަޅުގަނޑުމެންނާއެކު މީ ކުރިން ބާސްކެޓް ހަމަ ގިނަ މެޗްތަކެއްގަ ކޮމެންޓްރީގަ ބައިވެރިވެފައިވާ ފަރާތެއް. މިއަދު ހަމަ އެންމެ ވަރުގަދަ މެޗުގަ ކުޅެމުން ގެންދަނީ. އިތުރު ފްރީ ތްރޯއެއް މި ލިބުނީ. އެއީ ވިކްޓްރީ ކުޅުންތެރިއެއް ކުރި ތަންކޮޅެއް ކުރިން ފްރީ ތްރޯ އެއްލުމުން ކުރިން އޭރިއާ ތެރެއަށް ވަނީމަ. އިތުރަށް އެއް ފްރީ ތްރޯ މި ލިބުނީ. ނަޒީ އަނެއްކާވެސް ހަމަ އެއްލަނީ. ނަޒީ ދެ ފްރީ ތްރޯ ކާމިޔާބު ކުރީ. ކުރިން ނާކާމިޔާބު ފްރީ ތްރޯ ބަދަލުގަ އިތުރު ފްރީ ތްރޯ ލިބުނީ. ލިބުނީ މޭ ބަދަލުގަ ހަމަ ފްރީ ތްރޯ މި ހޯދިނީ. އެހެންކަމުން އެއްވެސް ގެއްލުމެއް ނެތް ފްރީ ތްރޯ ނާކާމިޔާބު ވިޔަކަސް. ނަޒީ. މާލިކް. ޒިދާ. ޒަކަރިއްޔާ. ދެންމެ ޒަކަރިއްޔާ ކުޅެން މިއެރީ ޒަބީގެ ބަދަލުގަ. ޒަބީއާ އިލްޔާސްގެ ބަދަލުގަ ޒަކަރިއްޔާއާ ފަޒްލީ ކުޅެން މިއެރީ. ވިކްޓްރީއަކީ ބެންޗަށް ވެސް ވަރަށް ވަރުގަދަ ޓީމަކަށް ވާތީ ދެތިން ހަތަރު ކުޅުންތެރިއެއް ބަދަލުކޮށްލުމަކީ އެ ޓީމަކަށް މާބޮޑު މައްސަލައެއް ނޫން. އޭގެ ބޭނުން އެންމެ ރަނގަޅަށް ނުކުޅެވުމުގެ ސަބަބުން ކުޅުންތެރިން ބަދަލުކޮށްލާ ކޮންމެސް ވަރަކަށް އެ ކުޅުންތެރިން އަރާމުކޮށްލަން ފުރުސަތެއް ކޯޗް މި ދިނީ. ރޮބިންސަން. ވަރަށް ރީތި މޫވްއެއް. ވަރަށް ބޮޑަށް ބްލޮކް ކޮށްލާ ހުއްޓެސް އެކަމަކު އޭނަ ވައްޓާލި ވަރަށް އިތުބާރާއެކު ހަމަ. ޒިލާގެ ވިސްނުން ވަރަށް ރަނގަޅޭ ބުނެވޭނެ. ދެންމެ ފާސްޓް ބްރޭކްގަ ހަރިކޭން ރެޑީ ނުވެވެނީސް ގޮސް ފައުލެއް މި ހޯދި. ނަމަވެސް ވެއްޓި ފްރީ ތްރޯ އެއީ ތަންކޮޅެއް ފަހުން އެއްނުންތަ އެޓެމްޕްޓް ކުރީ. ވެއްޓި ޝޮޓް މާ ތަންކޮޅެއް ފަހީ. އެހެންކަމުން ބޭރުން އެއްލަން ކޯޓެއް ކައުންޓެއް ނުކުރާނެ. އެކަމަކު ދެ ފްރީ ތްރޯ ކަން ލިބޭނެ. ނޫން، ބޭރުން. ބޭރުން އެއްލުމެއް. ބޭރުން އެއްލުމެއް. ބޭރުން އެއްލުމެއް. އޭރިއާ ބޭރުން. ހަރިކޭންގެ ފުރަތަމަ ފައުލް އެވީ. އެ ކުޅުންތެރިންގެ ފައުލް ރޭޓަށް ބަލާއިރު އަދި ހަމަ ވަރަށް އާދައިގެ 2 ޕޮއިންޓަށް ކައިރިކޮށްފަ ވިކްޓްރީ އިތުރު ޕޮޓެއް ކާމިޔާބުކޮށް މިހާރު 4 ޕޮއިންޓަށް ލީޑް ފުޅާކޮށްލީ. އެންމެ ވަރަށް ރަނގަޅު ހަރިކޭން ކުޅެމުން ގޮއްސަ ވިކްޓްރީއަށް ޕޮޓެއް ކާމިޔާބު ކުރެވުނީ. ވަރަށް ގިނަ އިރުތަކަކަށްފަހު ވިކްޓްރީއަށް ޕޮޓެއް ކާމިޔާބު ކުރެވުނީ. މި ވަގުތުކޮޅު ހަރިކޭން މޮޅަށް ކުޅެމުން ދިޔުމުގަ ރޮބިންސަންގެ ހިއްސާ ވަރަށް ބޮޑޭ ދަންނަވަން ޖެހެނީ. އަދި ރޮބިންސަން އިތުރު ކުޅުންތެރިންނަށް ފުރުސަތު ހޯދާ ދިނުމަށް ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަމުން ދާކަން ފާހަގަކޮށްލަން ޖެހޭ. އަދި ކުޅުންތެރިންގެ ފައުލް ރޭޓަށް ބަލާއިރު އެއްވެސް ކުޅުންތެރިއަކު އަދި އެއް ފައުލަށްވުރެ ގިނަ ފައުލް އަދި އެއްވެސް ގޮތަކަށް ވިސްނަން ޖެހޭ ވަރަކަށް ފައުލް. 3 ޕޮއިންޓް ކާމިޔާބު ކުރީ ޒަކަރިއްޔާ. ޒަކަރިއްޔާގެ އާންމު ގޮތުގަ 3 ޕޮއިންޓް ވަރަށް އިތުބާރާއެކު ޝޫޓް ކުރާ ކުޅުންތެރިއެއް. ވަރަށް ދުރުން 3 ޕޮއިންޓް ޖަހާ ކުޅުންތެރިއެއް. ވަރަށް ދުރުން ދެންމެ ވަރަށް ދުރުން 3 ޕޮއިންޓް ޖެހި. ނޫނީ އޭނަ ކާމިޔާބު ކުރާނެ. އަޅުގަނޑު ހަނދާންކޮށްލީ މިދިޔަ ޖަހާފަ ވަނީ ޒަކަރިއްޔާ ކަމަށް. ޗާޖިން ފައުލް މިވީ ޒަކަރިއްޔާ، ޗާޖިން ފައުލް. ފައުލް ތަންކޮޅެއް ބޭނުން ފައުލެއް އެއީ. ބޭނުން ނެތް ފައުލެއް، ހަމަޖެހިގެން އެތާ ސެޓް ކޮށްލަން. ކުޅުންތެރިން އަރާ ހުސްވަންދެން ހަމަ މަޑުކޮށްލަން ޒަކަރިއްޔާ ފުރުސަތު ވެސް އޮތް. ނަމަވެސް ޓީމް ފައުލެއް އޮތުމުގެ ސަބަބުން ހަމަ. ޓީމް ފައުލް ވިޔަސް މި އޮފެންސިވް ފައުލަކަށް ނުލިބޭނެ ފްރީ ތްރޯ. އޮފެންސިވް ފައުލެއް ޒަކަރިއްޔާ އޭރު އެޓޭކް ކުރަން މަސައްކަތް ކުރަމުން ގެންދިޔަ، އެކަމު އެއްލުމެއް މި ލިބުނީ. އާދެ، ރޮބިންސަންގެ ބަދަލުގަ ހެރިކޭން ޓީމުން މި އެޓީމުގެ އަނެއް ބިދޭސީ ކުޅުންތެރިޔާ ޖާޒީ ނަމްބަރު 13 ސަނަކަ ކުޅެން އަރާފައިވަނީ. ސަނަކައަކީ މިދިޔަ އަހަރު އިންވިޓޭޝަން ކަޕްގަ އަޅުމެންނަށް މާކެންޓައިލް ޓީމުން ފެނިފައިވާ ކުޅުންތެރިއެއް. އަދި މާކެންޓައިލް ޓީމުގެ ވަރަށް ރަނގަޅު ކުޅުން ދައްކާފައިވާ ކުޅުންތެރިއެއް ސަނަކައަކީ. އިސްކޮޅުން ކުރު އެހެންނަމަވެސް ހަލުވި ކުޅުންތެރިއެއް. މާލިކްގެ ފައުލެއް، ޖާޒީ ނަމްބަރ 9 މާލިކްގެ ފައުލެއް. އަޅުގަނޑު ބުނެވޭނީ ދެންމެ ކުރި ފައުލަކީ އަސްލު ބޭކާރު ފައުލެކޭ. ތަންކޮޅެއް ބޭކާރު ފައުލު އެހެން ގިނަ އެހެންތަ މޮޑު؟ އާދެ، މާލިކްގެ ފަރާތުން ފެންނަ ފައުލްތަކީ ގިނަ ފަހަރަށް ހަމަ ބޭކާރު ފައުލްތަކެކޭ. އެ ފްރީ ތްރޯއަކަށް ފުރުސަތު ލިބިފަ އަންފަލް ހެރިކޭނު. ބޭރަށް މިއައީ. މި ވަގުތުކޮޅެއް މި ސްކޯ ކައިރި ކޮށްލުމަށްޓަކާ، މި ކުއާޓާ ނިމޭއިރު ސްކޯ ކައިރި ވެއްޖެ ހަމަ ޔަގީނުން ވެސް ދެވަނަ ކުއާޓާ ފެށިގެން ދާއިރު ވަރަށް ބޮޑު ހިތްހަމަޖެހުމަކަށް ވެގެން ދާނެ. ޕޮއިންޓެއް މި ހޯދާދިނީ. ސްކޯއަކީ 12-18، 13-18. 5 ޕޮއިންޓުގެ ލީޑެއްގަ ވިކްޓްރީ މިއޮތީ ފުރަތަމަ ކުއާޓާ ނިމިގެން ދާއިރު. ކުއާޓާ ނިމެން ގާތްގަނޑަކަށް މިއޮތީ ސެކުންޑުކޮޅެއް ބާކީ. 20އަކަށް ސެކުންޑު މިއޮތީ. އާދެ، ތިން ކުޅުންތެރިންގެ ތެރެއިން މާލިކް ވަރަށް މި ކޮޓްކުރީ. މާލިކަކީ ވަރަށް އިސްކޮޅުން ދިގު ކުޅުންތެރިއެއް، ރާއްޖޭގެ ކުޅުންތެރިއަކަށް ހިޔެއް ނުވޭ އޭނަގެ މެޔާ މެދު ސެރޭނެ. ޖަމްޕް ވެސް ވަރަށް ހައި ކުޅުންތެރިއެއް ވަރަށް. ޖަމްޕް ވެސް ހައި، ވަރަށް ދިގު ކުޅުންތެރިއެއް. އެކަމް އޭނަ ފުރަތަމަ އެޓެމްޕްޓް މިސްވެގެން ދިޔައީ. އަސްލު އެވަރުގެ ކުޅުންތެރިއަކަށް މިސްވެގެން ވާވަރުގެ އެއްޗެއް ނޫން އެއީކީ. ދެވަނަ އެޓެމްޕްޓް އަޅުގަނޑު ހަނދާންވަނީ ތިންވަނަ އެޓެމްޕްޓް ދެންމެ އޭނަ ކުރެވުނީ ވެސް. އަދި ފުރަތަމަ ކުއާޓާ ނިމިގެން ގެންދިޔައީ 13-20 ވިކްޓްރީ ކުރީގަ. އަދި 7 ޕޮއިންޓުގެ ލީޑެއްގަ ވިކްޓްރީ މިއޮތީ. ބަލާއިރު، ބޭކާރު ފައުލްތައް ގިނަވެފަ އަދި ގިނަ އެޓެމްޕްޓް ކުރި ގިނަ އެއްޗިހި ކާމިޔާބު ނުވެގެން ދިޔަތަން ފެނިގެން ދިޔަ. ކޮބާތޯ މޯޑު ފުރަތަމަ ހާފުގަ ފާހަގަކުރެވެން ދިޔަ ކަންތަކަކީ؟ ފުރަތަމަ ހާފުގަ ދެ ޓީމު ވެސް ވަރަށް، ސޮރީ، ފުރަތަމަ ކުއާޓާގަ ދެ ޓީމު ވެސް ވަރަށް ޑިފެންސިވް ކުޅުމެއް ކުޅެފަ މިއޮތީ. އެހެންވެގެން ސްކޯރިން ރޭޓް އެހާ މައްޗަށް ނުގޮސް މިއޮތީ. ހަރިކޭން ވެސް ބޮޑަށް މި ފުލް ކޯޓް ޕްރެސް ކޮށްގެން މި ކުޅުނީ. ވީހާވެސް އަވަހަކަށް ބޯޅަ ހޯދައިގެން ގޮސް ސްޕޮޓު ކުރަން ވިސްނީ. އަނެއްކާ އަނެއްކޮޅުން ވިކްޓްރީ ތަންކޮޅެއް ހާސްވެގެން ތަންކޮޅެއް އަވަސް އަރުވާލެވޭކަން ފާހަގަކުރެވޭ. އަނެއްކާ މާލިކްގެ ފަރާތުން ދިޔަ ފައުލްތަކާ އެމީހުންގެ މާލިކްގެ ސްޕޮޓް ނުކުރެވިގެން ދިޔަ ތަންކޮޅުވެސް ފެނުނު. އެކަމަކުވެސް އަދި އަޅުގަނޑުމެން ކުޑަ އިރުކޮޅެއް ތެރޭގަ އިޝްތިހާރު ވަގުތުކޮޅަށްފަހު ބައްދަލުކޮށްލާނަން. My phone. My style. My music. It's my tones. Touch. ދިރާގު. Touch. ދިރާގު ޕްރީޕެއިޑް ކަސްޓަމަރުން ވާހަކަދައްކަވާ ކޮންމެ 3 މިނެޓަކަށް އިތުރު 1 މިނެޓް ހިލޭ ހުރިހާ ވަގުތެއްގަ. ރީޗާޖް ކުރައްވާ ކޮންމެ ފަހަރަކު 40 އެސްއެމްއެސް ހިލޭ. ހަދިޔާ ގޮތުގަ އިތުރު ހިލޭ މިނެޓް ލިބިވަޑައިގަންނަވާނެ. މިހާރު ޕްރީޕެއިޑް ކަސްޓަމަރުން ކުރައްވާ ކޯލްތަކުން 25% ހެޔޮ އަގެއްގަ ކުޑަ ޚަރަދަކުން ގިނައިރު ވާހަކަ ދެއްކެވޭނެ. އާދެ، ދެވަނަ ކުއާޓާގެ ފެށުން ދާދި ދެންމެ ކަމަށް ފެށިގެން ދިޔައީ. ދެވަނަ ކުއާޓާ ފެށިގެން ދިޔައީ ނަޒީގެ ވަރަށް ރީތި ބާސްކެޓަކުން. އަދި ފެށިގެން ދެން ހަމަ ދެވަނަ ލިބުނު ބޯޅަވެސް ނަޒީ ފައުލެއް ސްޓީލް ކޮށްގެން އާދެ ހޯދި ޕޮއިންޓެއް. އާދެ މިއޮތީ ފްރީ ތްރޯ އުކަން ފުރުސަތު ލިބިފަ ނަޒީ. އާދެ ވަރަށް ބޮޑަށް ފޯރީގަ ހެރިކޭން ކުޅެމުން ދާކަން ފާހަގަކުރޭ. އަދި މިހާރު މިއޮތީ 5 ޕޮއިންޓަށް ސްކޯ ކައިރިކޮށްފަ. ދެންމެވެސް މާލިކް ފައުލް ކުރީ. އޭނަ މިހާރު ތިން ފައުލް ވެފަ އިނީމަ ކޯޗް އޭނަ ޗޭންޖު ކޮށްފި. ޗޭންޖު ކޮށްފަ މިހާރު އަރުވާފަ މިހިރީ އަނެއް ބިދޭސީ ކުޅުންތެރިޔާ ޑިއުކް. މީނައަކީ ލަންކާގެ ވަރަށް މޮޅު ހުނަރުވެރި ފާހަގަކޮށްލެވޭ ކުޅުންތެރިއެއް. މީގެ ކުރިން ހަމަ ގާތްގަނޑަކަށް ހަތަރު ފަސް ވަރަކަށް ފަހަރު ރާއްޖެ ކުޅެފަވާ ކުޅުންތެރި ޑިއުކަކީ ވަރަށް ރާއްޖެއާ ރައްޓެހި ކުޅުންތެރިއެއް. އެހެންނަމަވެސް އަޅުގަނޑު ދަންނަވާނީ ހަމަ މާލިކްގެ ފަރާތުން ނެގޭ ފަދަ އެޑްވާންޓޭޖްތަކެއް ޑިއުކް ފަރާތަކުން ނުނެގޭނެ. ވަރަށް ބޮޑެތި އެޑްވާންޓޭޖްތަކެއް މާލިކްގެ ފަރާތުން ލިބިގެން ދިޔަ. އަދި އޭނަ ގޯސްތަކެއް ހެދިކަމުގަ ވީނަމަވެސް. އަދި ވިކްޓްރީ މިއޮތީ އެޓޭކް ކުރަން ފުރުސަތު ދީފަ. ޒަކަރިއްޔާ 3 ޕޮއިންޓަކަށް އެޓެމްޕްޓް ކުރީ ވަރަށް ހަނި އޭންގަލްއަކުން. އެހެންކަމުން ރިންގަށް ޖެހި ބޭރަށް މިއައީ. ވިކްޓްރީގަ ފަޒްލީ ބޭރުން އެއްލަން ފުރުސަތު ދީފަ މިއޮތީ. ހެރިކޭން ކުޅުންތެރިއެއް ގައިގަ ޖެހި ބޯޅަ ބޭރަށް ދިޔައީ. އެހެން ޑިއުކް، ޒިލާ. ފައުލް. ޒިލާ ވަންނަން އުޅުމުގެ ތެރޭގަ މިއޮތީ ގޯހެއް ހިނގާފަ. ހަރިކޭންގެ ޖާސީ ނަމްބަރ 15 ބްލޮކިން ފައުލެއް މިވީ. އަންފަލްގެ ބްލޮކިން ފައުލެއް. އެހެންކަމުން ފްރީ ތްރޯ އުކަން ޒިލާ ފުރުސަތު ދީފަ މިއޮތީ. އަދި ފައުލް ރޭޓަށް ބަލާއިރު ހަމަ މާލިކް އެކަނި މިވަނީ ފާހަގަކޮށްލަން ޖެހޭ ވަރެއްގެ ފައުލް ރޭޓް މަތީގަ މިވަނީ. އަދި 9 ނަމްބަރު އޭނަ ވަނީ ތިން ފައުލް ކޮށްފަ. އެހެން އެއްވެސް ކުޅުންތެރިއަކަށް އަދި ދެ ފައުލް ވެސް ނުވޭ. އަދި ކުރިން ވެސް މޯޑް ފާހަގަކުރެއްވި ފަދައިން ހަމަ މާލިކް ކޮށްފަ ބައެއް ފައުލްތަކަކީ މާ ފައިދާ ހުރި ފައުލްތަކެއް ނޫން. އަދި ހާފް ނިމިގެން ދިޔައިރު ހަމަ ދެ ފައުލް އެއްވަރު ހަމަ މާ ބޮޑު ފައިދާއެއް ނެތް ގޮތަށް ކުރެވިގެން ދިޔަކަން ފާހަގަކުރެވޭ. އޭގެ ސަބަބުން ހަމަ މާލިކް އެރުވުން އެއީ މިހާރު ޓީމަށް ވަރަށް ބޮޑު ރިސްކަކަށް ވެގެން ގޮސްފައި ވަނީ. އަދި ހަމަ މެޗް ފެށުނީ ގާތްގަނޑަކަށް މި އެހާ ކުރީކޮޅު މާލިކް ތިން ފައުލް ވެފަ. އޭނައާ ތެރޭ ވިސްނަން ޖެހިއްޖެ ކަމަށް ވެއްޖިއްޔާ ކޮންމެ ގޮތެއް ވިޔަސް ވަރަށް ބޮޑު ގެއްލުމަކާ ކުރިމަތި ވާނެ. ވަރަށް ބޮޑު ޑިސްއެޑްވާންޓޭޖަކަށް އަސްލު މިދިޔައީ އެހާ ކުރީކޮޅުގަ މާލިކްގެ ބޭނުން ނުހިފުން. އަދި ދެ ފްރީ ތްރޯ ޒިލާ ކާމިޔާބު ކޮށްގެން މި ކޮންމެސް ވަރަކަށް އަނެއްކާވެސް ޓީމް ހަމަޔަކަށް އަޅުވާލަދިނީ މި. އަދި 22-16 މިހާރު މިއޮތީ 6 ޕޮއިންޓުގެ ލީޑެއްގަ. ޖާސީ ނަމްބަރ 13 ޑިއުކް ފައުލް، ޕުޝިން ފައުލް މިވީ. އޭނަ ކޮއްޕާލީ. އެއްލުމެއް ލިބޭނީ މި ހާލަތުގަ އެހެންނޫންތޯ؟ އާދެ. ނަޒީ. އިފްޝާހު. ސަނަކަ، ސަނަކަ ހިފާ ވަންނަން މަސައްކަތް ކުރަނީ. ސަނަކަ ވަރަށް ރީއްޗަށް ހިފާ ވަން. އެހެންނަމަވެސް ސަނަކައަކަށް މާ ރަނގަޅަށް ޕޮޓް ކުރެވޭ ގޮތެއް ނުވި. ޕޮޓާ ހަމަޔަށް ބޯޅަ ފޮނުވާލެވޭ ގޮތެއް ނުވި. އަދި ވަރަށް ހަމަޖެހިލާ ޒިލާ ވައްޓާލީ. އަދި އަޅުގަނޑު މި މެޗުގަ މިހާތަނަށް ދިޔައިރު ހަމަ އެންމެ ފާހަގަކުރެވޭ ކުޅުންތެރިޔަކަށް ވެގެން މިދިޔައީ ޒިލާ. ޓީމުގެ ގިނަ ސްކޯތައް ހޯދިފައި ވަނީ ޒިލާ. އެންމެ ބޭނުންވާ ވަގުތުގަ ޒިލާ މި އަންނަނީ ސްކޯ ކުރަމުން. ޒިލާއަކީ ޕްރެޝާ ގަޑީގަ ވަރަށް ރަނގަޅަށް އާންމުކޮށް ކުޅޭ ކުޅުންތެރިއެއް. އެ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ޖެހޭ ކަމެއް. މިހާރު ބުނެވޭނީ މާ ހަރިކޭން ކުޅުންތެރިން މާ އަވަސްވަނީއޭ ޝޫޓިން ކުރުމުގަ. ކުރީގަ މީހުން ކުޅުނު ސްޓައިލްއަށް ނުކުޅެފިއްޔާ އެމީހުންނަށް ލަނޑުވެސް ލިބިދާނެ. އަދި ފުރަތަމަ ފަށައިގެން ކުރީކޮޅު ބޮޑު ތަފާތެއް ފެނިއްޖިއްޔާ ފަހުކޮޅު އެ ސްކޯ ހޯދުމަކީ ފަސޭހަ ކަމަކަށް ނުވާނެ. އަދި އަބްދުލް އަލީ ވަރަށް ރީއްޗަށް 3 ޕޮއިންޓެއް ވައްޓާލީ. ހަރިކޭނުން މި އޮންނަނީ ހަމަ ފުލް ކޯޓް ޕްރެސް ކޮށްފަ އިނގޭތޯ. ފުލް ކޯޓުން ހަމަ އެމީހުން ޕްރެސް ކޮށްގެން މި ކުޅެނީ. އަދި އަފްޝަން ވައްޓަން އުޅުމުގެ ތެރޭގަ ކޮންމެސް ވަރެއްގެ ގޯހެއް ހިނގާފަ މިއޮތީ. ޖާސީ ނަމްބަރ 13 ބޭރު ކުޅުންތެރިޔާ މި ފައުލްވީ. މިއާއެކު ދެ ފްރީ ތްރޯ ވެސް ލިބޭނެ. ޖާސީ ނަމްބަރ 13 މިހާރު ފޭބީ، ފައިބާ އަނެއްކާވެސް ރޮބިންސަން ކުޅެން މި ނުކުތީ. ސަނަކަ އަރުވާފަ ހުރި ވަގުތުގަ ސަނަކަގެ ފަރާތުން މާބޮޑު ފައިދާއެއް ޓީމަކަށް ނުކުރި. އެހެންކަމުން ރޮބިންސަން އަނެއްކާވެސް މި އެރުވީ. މިވަގުތު ކުޅުތެރޭގަ ރޮބިންސަން ލައްވާ ކުޅުވައިފިޔާ އޭގެ ފައިދާ ނެގޭނެ ހަރިކޭންނަށް. އޭނަޔަށް ބޯޅަ ދީގެން އޭނަ ލައްވާ ކުޅުވައިފިޔާ އޭނަގެ އިސްކޮޅުގެ ބޭނުން ހިފައިގެން ޕޮޓްތަކެއް ކުރެވޭނެ ކަންނޭނގެ. އަދި މި ކޮންމެ ގޮތެއް މާލިކް ނެތް ތަންކޮޅު ހަމަ ޔަގީނުން ވެސް އެޑްވާންޓޭޖަކަށް ވާނެ މިވަގުތު. އޭރު ރޮބިންސަން ހުރިއިރު މާލިކް ހުރީމަ ދެ ކުޅުންތެރިން ހައިޓުގެ ގޮތުން މާބޮޑު ތަފާތެއް ނެތީމަ އޭރު މާބޮޑު އެޑްވާންޓޭޖްތަކެއް ނުނެގުނަސް މިހާރު އޭގެ އެޑްވާންޓޭޖް ނެގިދާނެ. އާދެ، އޮފެންސިވް ފައުލެއް މިވީ ޗާޖެއް. ރޮބިންސަން ވަރަށް ރަނގަޅަށް ޑިއުކް ނެގި ފައުލެއް މީ. ވަރަށް ވިސްނުންތެރިކަމާއެކު ނެގި ފައުލެކޭ ބުނެވޭނީ. ޒަބީ އަނެއްކާވެސް މިރޭ އަރާ. ވަރަށް ރީތި ބްލޮކެއް އިނގޭތޯ. ވައްޓާލަ ވައްޓާލަ ބޯޅަ މަތި ރޮބިންސަން ހުއްޓުވާލާ. ވަރަށް ރީތި ބްލޮކެއް. ވަރަށް ސަޅި ބްލޮކެއް އާދެ. ދެންމެ ޑިއުކް ދާން އުޅުމުގެ ތެރޭގަ ކޮންމެސް ކުޅުންތެރިއަކު ޑިއުކަށް ހުރަސްއެޅީ. ޖާސީ ނަމްބަރ 15. އަންފަލް. އަންފަލް. ފައުލް މިވީ ޖާސީ ނަމްބަރ 15 އަންފަލްގެ. ފަށައިގެން ހަރިކޭން ވަރަށް ކައިރި ކައިރީގަ މިއޮތީ ދެވަނަ ފައުލް ވެފަ. އާދެ، އިތުރު ފައުލެއް ވެއްޖިއްޔާ މި ޓީމް ފައުލް ވާނެ. އެހެންކަމުން އަދި މިހާރު ޓީމް ފައުލް ވެފަ އަދި ފަސް ފައުލް ވީ. އެ ޓީމް ފައުލް ވުމުގެ ސަބަބުން އެ ޓީމް ވިކްޓްރީއަށް ކޮންމެ ތަނަކުން ފައުލެއް ވީ ކަމުގަ ވީނަމަވެސް އެ ޓީމަށް ފްރީ ތްރޯ ކަން ލިބޭނެ. އެޓޭކް ކުރުމުގަ ފައުލެއް ވެއްޖިއްޔާ، ވިކްޓްރީ އެޓޭކް ކުރުމުގެ ތެރޭގަ ހަރިކޭން ކޮންމެ ކުޅުންތެރި ކޮންމެ ތަނަކުން ފައުލް ކުރި ކަމަށް ވީނަމަވެސް ވިކްޓްރީއަށް ފްރީ ތްރޯ ކަން ލިބޭނެ. އަދި ކުރީ ކުއާޓާގަ މި ހާލަތަށް ވެއްޓުނީ ވިކްޓްރީ. ނަމަވެސް މި ހާލަތުގަ މިއޮތީ ހެރިކޭން ވެއްޓިފަ. އަބްދުލް އަލީ. ނަޒީ. އަދި ރޮބިންސަން އަތުގަ ބޯޅަ އޮއްވާ ކުޅުންތެރިޔަކު ކުރި ކުށަކަށް މިއޮތީ ފްރީ ތްރޯ ކަން ފުރުސަތު ލިބިފަ. ޖާޒީ ނަމްބަރ 13، ޑިއުކް ފައުލް ކުރި. ރޮބިންސަންއަށް ދެ ފްރީ ތްރޯ ލިބޭނެ. ޑިއުކްގެ ދެވަނަ ފައުލް. ޑިއުކްގެ މަޑުމަޑުން ފައުލް ރޭޓް މަތިވަނީ. ވިކްޓްރީ ބިދޭސީ ކުޅުންތެރިންގެ ފައުލް ރޭޓް މަޑުމަޑުން މަތިވަމުން ދިޔުމަކީ ހަމަ ޔަގީނުން ވެސް ޓީމުން ވިސްނަން ޖެހޭނެ ކަމެއް. މާ އިތުބާރެއް ނޫން. ކޮންމެސް ވަރަކަށް ރޮބިންސަންގެ މޫނުމަތިން ވަރުބަލިކަމުގެ އަސަރުތައް މިހާރުވެސް ފެންނަމުން އެބަދޭ. އަދި ވައްޓާލާފި. ވަރަށް ސްޓައިލް ކުޅުންތެރިއެއް ރޮބިންސަންއަކީ. ޒިލާ، ޒަބީ، މި ދެ ކުޅުންތެރިންނަކީ އެއްބަނޑު އެއްބަފާ ދެ ކުޅުންތެރިން. ޑިއުކް، ތްރީ ޕޮއިންޓެއް ޑިއުކް، ވަރަށް ދުރުން ތްރީ ޕޮއިންޓެއް މި ކާމިޔާބު ކުރީ. ވަރަށް މުހިއްމު ދަނޑިވަޅެއްގަ ކާމިޔާބު ކޮށްފައި ތްރީ ޕޮއިންޓް. އަނެއްކާވެސް ސްކޯ މަތިވި. އަދި މާލިކަށްވުރެ ބޮޑަށް އަޅުގަނޑަށް ފާހަގަކުރެވެނީ ޑިއުކް ހަމަ ޓީމް ކުޅުންތެރިއެއް ގޮތުގަ. ޑިއުކަކީ ބޯލް ކޮންޓްރޯލް ކުރާ ކުޅުންތެރިއެއް. ހަމަ ޓީމް ލައްވާ ކުޅުވަން އޭނަ އިނގޭނެ. މާލިކަކީ ބިގް މޭންއެއް، ބޮޑު ކުޅުންތެރިއެއް. އޭނަ ލައްވާ ޖެހޭނެ އެހެން މީހަކު ކުޅުވަން، އެކަހަލަ ކުޅުންތެރިއެއް އޭނައަކީ. އަދި ޑިއުކް ހިފާ މިދަނީ، ހިފާ ގޮސް ވަދެއްޖެ. ނަމަވެސް ތިން ކުޅުންތެރިން ތެރެއަށް ވަދެވުނީ. އިފްޝާހު. އަދި އިފްޝާހު. ޒިލާ ވަރަށް ރަނގަޅު ސޭވްއެއް ކުރީ، ބޯޅަ ބޭރަށް ފޮނުވާލާ. އެ ވަގުތު އެހެން ގޮތެއް ނޯންނާނެ. އެއީ އެންމެ މުހިއްމު ގޮތް. އެ ވަގުތު އެދެން އޮތް ގޮތަކީ ހަމައެކަނި ޒިލާ އެކަނި ހުރީ. މުނަ ޑިފެންސްގަ ރެޑީވެލަން ލިބުނު ޗާންސް. އިފްޝާހު. ޝިހާމް. ރޮބިންސަން. ވަރަށް ރަނގަޅު ޝޮޓެއް އިނގޭތޯ. ރޮބިންސަންގެ އިސްކޮޅުގެ ބޭނުން އެބަ ހިފޭ އިނގޭތޯ މިހާރު. ކޮންމެ ގޮތެއްވެސް މަތިންދާ ބޯޅަތަކަށް އޭނަ ކުޅެވޭނެ މާ ރީއްޗަށް ވެސް. ވަރަށް ރީތި ވަރަށް އީޒީ ބާސްކެޓް، އީޒީ ބާސްކެޓް. ޝިހާމް ވައްޓާލީ. ވައްޓާލި، ވައްޓާލާ ސްކޯ އަނެއްކާ 4 ޕޮއިންޓަށް މި ކައިރިކުރީ. މަޑުމަޑުން ހަމަ އެ ޓީމުގެ ސްކޯ މި މަތިކުރަމުން މި ގެންދަނީ. އަދިވެސް ހަރިކޭން މި އޮންނަނީ ފުލް ކޯޓުން ޕްރެސް ކޮށްފަ އިނގޭތޯ. ފުލް ކޯޓުން ޕްރެޝަރ ކޮށްގެން އެމީހުންނަށް ރެޑީ ވެލާކަށް ޗާންސެއް ނުދޭ ވިކްޓްރީއަކަށް. ބުނެވޭނީ ވަރަށް ރަނގަޅޭ އަސްލު އެމީހުންގެ ކުޅޭ ކުޅުން. ވިކްޓްރީއަށް ރެޑީ ނުވެ ގޮސް، ހާސްކަން މަތީގަ ކުރާ ޝޮޓްތައް ނުވެއްޓޭތަން ފާހަގަ ކުރެވެނީ. ޝިހާމް. އަނެއްކާ ޝިހާމް މަތިލީފަ. ޖާޒީ ނަމްބަރ 7 ފައުލް މިވީ ހަރިކޭންގެ. ޒަކަރިއްޔާ އަތުގަ ބޯޅަ އޮއްވާ އޭނަ އަތުގަ ޖަހާ ބޯޅަ ގެއްލުވާލުމުން. އެހެންމަ ފްރީ ތްރޯ މި ލިބުނީ. ޓީމް ފައުލް ވެފަ އޮތުމުގެ ސަބަބުން ފްރީ ތްރޯ. އަދި އެވަގުތުގެ ކުޑަކޮށް ޓީމް ހަމަޔަކަށް އަޅުވާލުމަށްޓަކާ އަދި ވިކްޓްރީ ކުޅުންތެރިންގެ ފޯމް ކަޓުވާލުމަށްޓަކާ މި ނެގީ ޓައިމް އައުޓެއް ހަރިކޭނުން. ހަރިކޭނުން އަދި މި ކުއާޓާގެ ފުރަތަމަ ޓައިމް އައުޓް. ބިލަށް ފައިސާ ދެއްކެވުމަށް ވަރަށް ފަސޭހަ ގޮތްތަކެއް. މާލޭގަ ހުންނަ ދިރާގުގެ މައި އޮފީހުގެ ބޭރުގަ ބެހެއްޓިފައިވާ ފޮއްޓަށް ޗެކެއް ވައްޓާލައްވާ. ރާއްޖޭގެ ކަންކޮޅުތަކުގައި ވާ ބެންކް އޮފް މޯލްޑިވްސްގެ 14އަށްވުރެ ގިނަ ބްރާންޗްތައް މެދުވެރިކޮށްވެސް ދިރާގުގެ ބިލަށް ފައިސާ ދެއްކެވިދާނެ. ބެންކް އޮފް މޯލްޑިވްސްގެ އޭޓީއެމް މެޝިންތައް މެދުވެރިކޮށް 24 ގަޑިއިރު ދިރާގުގެ ބިލްތަކަށް ފައިސާ ދެއްކެވޭނެ. އަދި ޑައިރެކްޓް ޑެބިޓްގެ ޚިދުމަތް ބޭނުން ކުރައްވައިގެން، ޗެކެއް ނުލިޔުއްވާ އަދި ކިއުގަ މަޑުކުރައްވަން ނުޖެހި، ކޮންމެ މަހަކު ބެންކު މެދުވެރިކޮށްވެސް ދިރާގުގެ ބިލަށް ފައިސާ ދެއްކެވޭނެ. ދިރާގު ޕްރީޕެއިޑް ކަސްޓަމަރުން ވާހަކަދައްކަވާ ކޮންމެ 3 މިނެޓަކަށް އިތުރު 1 މިނެޓް ހިލޭ ހުރިހާ ވަގުތެއްގަ. ރީޗާޖް ކުރައްވާ ކޮންމެ ފަހަރަކު 40 އެސްއެމްއެސް ހިލޭ. ހަދިޔާ ގޮތުގަ އިތުރު ހިލޭ މިނެޓް ލިބިވަޑައިގަންނަވާނެ. މިހާރު ޕްރީޕެއިޑް ކަސްޓަމަރުން ކުރައްވާ ކޯލްތަކުން 25% ހެޔޮ އަގެއްގަ ކުޑަ ޚަރަދަކުން ގިނައިރު ވާހަކަ ދެއްކެވޭނެ. ދިރާގު. އަދި ހެރިކޭންގެ ޓައިމް އައުޓަކަށްފަހު ފްރީ ތްރޯއަކަށް މިއޮތީ ފުރުސަތު ލިބިފަ ވިކްޓްރީއަށް. ވިކްޓްރީ ޒަކަރިއްޔާ ފްރީ ތްރޯ ކަނީ. އަދި އެކަތި ވެއްޓުނީ، އަނެކަތި ފުރަތަމަ ފްރީ ތްރޯ ކާމިޔާބު ނުވި، ދެވަނަ ފްރީ ތްރޯ ވެއްޓުނީ. އަދި އެހެންކަމުން 1 ޕޮއިންޓް. އަދި 26-29 މިހާރު ވިކްޓްރީ މިއޮތީ ކުރީގަ. އަދި 5 ޕޮއިންޓުގެ ލީޑެއް މިއޮތީ. މި އެއްގޮތަކަށް ވެސް އަދި ހެރިކޭން އަތު ނުވާވަރުގެ ސްކޯއެއް ނޫން. އަދި މިހާރު ހެރިކޭން ކުޅެމުންދާ ކުޅުމަށް ބަލާއިރު ބޮޑަށް މި ލަފާ ކުރާ ގަބޫލު ކުރަނީ ހަމަ ސްކޯ ކައިރީގަ ބާއްވަން ކުޅެން މަސައްކަތް ކުރަމުން މި ގެންދަނީ. އަދި ކޮންމެހެން ތެޅިގެންފަ މާ އަވަސް އަރުވާލައިގެން ޓީމު އުޅޭ ތަނެއް ނުފެނޭ. އެހެންކަމުން އެ ޓީމުގެ ކޯޗުގެ ވިސްނުން އަދި ހުރި ގޮތެއް އަޅުގަނޑުމެންނަކަށް ނޭނގެ. އަޅުގަނޑުމެން ގަބޫލު ކުރަނީ ހަމަ ފަހު ގަޑީގަ ހިފާލަން ވެގެން އަދި އިހަށް ހަމަޖެހިލާން ކުޅެނީ ކަމަށް. ޑިއުކް ބޯޅަ މި ހޯދީ. އަންފަލް ވެއްޓުނީ. އަދި ޑިއުކް ވަރަށް ރީއްޗަށް މި ކާމިޔާބު ކުރީ. ތްރީ ޕޮއިންޓެއް ކާމިޔާބު ކުރީ މި. އަނެއްކާވެސް މިވަގުތު ކޮޅު ތެރޭގަ ވިކްޓްރީ މިއޮތީ ފުލް ކޯޓުން ޖައްސާފަ. ވަރަށް ރަނގަޅު ބަދަލެކޭ ބުނެވޭނީ. އެމީހުން އަންފަލް، ނަޒީ. އިލްޔާސް ވަރަށް ހުސްކޮށް. ނަމަވެސް ދެ ކުޅުންތެރިން ހުރަސްއަޅަން އެބަދޭ. ޒަކަރިއްޔާ. އިލްޔާސް. އަފްޝަން. އަދި އަފްޝަން ވަންނަ އުޅުމުގެ ތެރޭގަ ދެ ކުޅުންތެރިން ވެގެން މިއޮތީ، ނަޒީއާ ރޮބިންސަންއާ ދެ ކުޅުންތެރިން ވެގެން މިއޮތީ އޭނާ ހުއްޓުވާފަ. ނަޒީއަށް، ނަޒީ ފައުލްވީ. އާދެ، ނަޒީ ފައުލްވީ. އަފްޝަންގެ ވަރަށް ރީތި ކުޅުމެއް ފެނިގެން މިދިޔައީ، ވަރަށް މޮޅު ކުޅުމެއް. ޓީމުގެ ކޯޗް ކުޅުންތެރިންނަށް އިރުޝާދު ދެމުން އެބަގެންދޭ. ހެރިކޭންގެ އަންފަލް އަދި ނަޒީއަށް. ޑިފެންސްގަ ކޮންމެސް ވަރަކަށް މިސްޓޭކްސްތައް ހެދެމުން ދާތީ އެކަންތައް ރަނގަޅު ކޮށްލުމަށްޓަކާ ކޯޗް ކުޅުންތެރިންނަށް ބުނެދެމުން ދާ ކަމަށް ގަބޫލު ކުރެވެނީ. ލަންކާގެ ވަރަށް ތަޖުރިބާކާރު ކޯޗެއް މި ކޯޗަކީ އަމިތާ. ދެ ބާސްކެޓަކީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ޖެހޭ ވަރަށް އާއިލީ ކުޅިވަރެއްކަން. އަދި އާއިލާގެ މީހުން ކުޅެމުން ދާއިރު އާއިލާގެ އެހެން މެމްބަރުން އައިސް ވަރަށް ބޮޑަށް ތަރުހީބު ދީ ދޭކަން ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ޖެހޭ. މި އަޅުގަނޑުމެން ހޯލް ތެރޭ ބަލާލި ކަމުގަ ވީނަމަވެސް ވަރަށް ގިނަ އަދަދެއްގެ މި ކުޅެމުންދާ ކުޅުންތެރިންގެ އާއިލާގެ މެމްބަރުން ވަރަށް ގިނަ އަދަދަކަށް ފެންނަމުން ދާކަން ފާހަގަކޮށްލަން ޖެހޭ. އަދި އަފްޝަން ފްރީ ތްރޯ، ފުރަތަމަ ފްރީ ތްރޯ ކާމިޔާބު ކޮށްފި. މިހާރު 10 ޕޮއިންޓަށް މިއޮތީ ސްކޯ ތަފާތުކޮށްލާފަ. 10 ޕޮއިންޓަށް، ދެންމެ 4 ޕޮއިންޓަށް ކައިރިވެގެން ދިޔަ ސްކޯ 10 ޕޮއިންޓަށް ތަފާތުވެގެން ގޮސްފަ މިއޮތީ. އެހެންކަމުން މިހާރު މިއޮތީ ހެރިކޭނުން ވިސްނަން ޖެހޭ ވަރުގެ ސްކޯ ތަފާތެއް އަތު އައިސްފަ. ވިކްޓްރީން ފުލް ކޯޓުން ޕްރެޝަރ ކޮށްލުމުން ހަރިކޭން ދަނީ ބޯޅައަކަށް ފަހު ބޯޅައެއް ގެއްލެމުން އެމީހުން އަތުން. ހެރިކޭނު ކުޅުންތެރިން ބަދަލުކުރަން މިހާރު ތައްޔާރުވަނީ. އިސްމާ ޝިހާމް ކުޅެން އަރުވަނީ. ނަޒީގެ ބަދަލު އަޅުގަނޑަށް ލަފާކުރެވެނީ ނަޒީގެ އަތަށް ކޮންމެސް ވަރެއްގެ އިންޖަރީއެއް ވެފަވާ ކަމަށް. މަލަން ވެސް އަޅައިގެން ކުޅެން އަރާ މިއުޅެނީ. އިފްޝާހު ވަރަށް ފާސްޓްކޮށް. އަންފަލް. އަބްދުލް އަލީ. ވިކްޓްރީގެ ޑިފެންސް ވަރަށް ޓައިޓްވީމަ މާ ފަސޭހައެއް ނޫން ވަންނާކަށެއް. އަބްދުލް އަލީ. އަދި ރިންގަ ޖެހިލާފަ ޕޮޓް ވެއްޓިއްޖެ. އަދި ވަރަށް ގިނަ އިރުތަކަކަށް ފަހު ހެރިކޭނަށް މި ޕޮޓެއް ކާމިޔާބު ކުރެވުނީ. 35-26. އަބްދުލް އަލީ ނެގި ވަރަށް ރީތި ޗާޖިން ފައުލެއް. ޒަބީ ފައުލް މިވީ 12 ނަމްބަރު ވިކްޓްރީގެ. ވަރަށް ރީތި ޗާޖިން ފައުލެއް މި ނެގީ. މި ފައުލާއެކު ހަރިކޭންއަށް ހަމަޖެހިލާނެ ވަގުތުކޮޅެއް މި ލިބުނީ. އަދި ވިކްޓްރީސް މިހާރު ހަތަރު ފައުލް އެވީ އެހެންކަމުން. ޓީމް ފައުލް. ޓީމް ފައުލް ވީ. އާދެ، ޓީމް ފައުލް މިވީ. އެހެންކަމުން މިހާރު ހެރިކޭންއަށް ވެސް ހަމަ ކުރިން ވިކްޓްރީ ލިބުނު އެޑްވާންޓޭޖް އޮންނާނެ. އާދެ، ކޮންމެ ތަނަކުން ވެސް ވިކްޓްރީ ކުޅުންތެރިޔަކު ފައުލް ކޮށްފިއްޔާ ހެރިކޭނަށް ފްރީ ތްރޯ އުކަން ލިބޭނެ. އާދެ، އިލްޔާސްއަކަށް ދެންމެ ޕޮޓު ވައްޓާލެވޭ ގޮތެއް ނުވި. އެހެން ނަމަވެސް ފްރީ ތްރޯ އުކަން ފުރުސަތު ލިބޭނެ. އިލްޔާސް ޕޮޓު ވައްޓަ ވައްޓަ ހުއްޓާ ފައުލް ކުރީ. ޖާޒީ ނަމްބަރ 15. އަންފަލް، އަންފަލް ތިން ފައުލް ހަމަ މިއޮތީ. ވަރަށް ކައިރި ކައިރި އަންފަލް ތިން ފައުލް ވެގެން މިދިޔައީ. އެހެންކަމުން އަންފަލަކީ ވެސް ހަމަ މާލިކްއެކޭ ގޮތަށް މިހާރު ވިސްނަން ޖެހިފަވާ ކުޅުންތެރިއެއް. އިލްޔާސް ފްރީ ތްރޯ ކަނީ. ވަރަށް ފަސޭހަކަމާއެކު ރިންގްވެސް ޖައްސާނުލާ ކާމިޔާބު ކޮށްފި ފުރަތަމަ ފްރީ ތްރޯ. ދެވަނަ ފްރީ ތްރޯ ވެސް ވަރަށް އިތުބާރާއެކު ކާމިޔާބު ކުރި. އަންފަލް. އަބްދުލް އަލީ. އަބްދުލް އަލީ ބޮޑަށް ދިނުމަށްވުރެ، އިސްމާލް ވަރަށް ހުސްކޮށް ހުރީ އެކަމަކު ދިނުމަށްވުރެ ބޮޑަށް ޕޮޓާ ދިމާއަށް ދިޔައީ. އެހެންކަމުން ބޯޅަ ޕޮޓުގަ ޖެހިފަ. ވަރަށް ރަނގަޅު ބްލޮކެއް ރޮބިންސަންގެ. އިލްޔާސް ދޫކޮށްލި ބޯޅައަކަށް. އިފްޝާހު، އިސްމާލް ޝިޔާމް. ރޮބިންސަން. އަދި ޕޮޓެއް ވެއްޓުމަށްޓަކާ ބަޔަކަށް މަސައްކަތް ކުރެވޭނީ އެހާ ވަރަށް ގާތްގަނޑަކަށް ފަސް ވަރަކަށް ފަހަރު އެޓެމްޕްޓް ކޮށްގެން ޕޮޓު ކާމިޔާބު ކުރީ. ވަރަށް މަސައްކަތުން ވައްޓާލި ޕޮޓެއް އެއީ. ހަރިކޭންއަށް މިހާރު ޕޮޓު ކުރެވެނީ ވަރަށް މަސައްކަތުން. އޭގެ ބަދަލުގަ ވިކްޓްރީ ތަންކޮޅެއް ފަސޭހަކަމާއެކު ކުޅެމުންދާތަން ފެނޭ. ދެންވެސް ތްރީ ޕޮއިންޓެއް ޒަބީ އަޅުގަނޑު ހީވަނީ މާ ބޮޑަށް އެތަނުން ދޫކޮށްލީ ފެނުނީ. ޒަބީ އެތަނުން ހަމަ އާއްމުކޮށް މިހާރު ތިންވަނަ ތްރީ ޕޮއިންޓެއް ޖެހި އެތަނުން ދެވަނަ ކުޅޭ ޑިފެންސްގެ ގޮތުން. ވަރަށް އިތުބާރާއެކު އޭނަ އެތަނުން ހަމަ އެއްވެސް ރިންގް ޖައްސާނުލާ ވަރަށް އިތުބާރާއެކު އެތަނުން ޖަހަމުން ގެންދަނީ. އެހެންކަމުން އާއްމުގޮތެއްގަ ތްރީ ޕޮއިންޓް ޖަހާ ތަންތަނަށް ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭނެ. އެހާ ފަސޭހަ މި ތްރީ ޕޮއިންޓް ޖަހަން މި ޗާންސް ލިބެނީ. ދެ ޓީމު ވެސް ފުލް ކޯޓުން ޕްރެޝަރ ކޮށްގެން މިދަނީ. އެހެން ފަހަތަށް ދާއިރު ގިނަ ފަހަރު އޮންނާނީ ހުސްކޮށް ކުޅުންތެރިން. ކުރިން ރަނގަޅަށް ނުނެގިއްޖިއްޔާ ހުސްކޮށް އަބަދުވެސް އޮންނާނެ ކުޅުންތެރިން. އިފްޝާހު. ވަރަށް ރީތި ރޮބިންސަން ކާމިޔާބު ކުރީ. ޓައިމް އައުޓެއް މިނެގީ. ހަސަން، ހަސަން. އަދި ވިކްޓްރީގެ ޓައިމް އައުޓެއް އަޅުމެންނަށް ފެނިގެން މިދިޔައީ. ދިރާގު ޕްރީޕެއިޑް ކަސްޓަމަރުން ވާހަކަދައްކަވާ ކޮންމެ 3 މިނެޓަކަށް އިތުރު 1 މިނެޓް ހިލޭ ހުރިހާ ވަގުތެއްގަ. ރީޗާޖް ކުރައްވާ ކޮންމެ ފަހަރަކު 40 އެސްއެމްއެސް ހިލޭ. ހަދިޔާ ގޮތުގަ އިތުރު ހިލޭ މިނެޓް ލިބިވަޑައިގަންނަވާނެ. މިހާރު ޕްރީޕެއިޑް ކަސްޓަމަރުން ކުރައްވާ ކޯލްތަކުން 25% ހެޔޮ އަގެއްގަ ކުޑަ ޚަރަދަކުން ގިނައިރު ވާހަކަ ދެއްކެވޭނެ. ދިރާގު. ޓަޗް. ދިރާގު. ޓަޗް. އަދި ހެރިކޭންގެ ކުޅުން ރަނގަޅުވުމާ ގުޅިގެން ވިކްޓްރީން ޓައިމް އައުޓެއް ނެގުމަށްފަހު އަލުން ކުޅުން މި ފެށީ. 32 48 ޕޮއިންޓުގެ ތަފާތެއްގަ ވިކްޓްރީ މިއޮތީ ކުރީގަ. ތަފާތު އެއްކަމުގަ ވީނަމަވެސް، ކުޅުމަށް ބަލާއިރު އަޅުމެންނަށް ހަމަ މާބޮޑު ތަފާތެއް ފެންނާކަށް ނެތް. އަދި ވިކްޓްރީގެ ހަމަ އެޑްވާންޓޭޖަކަށް އަޅުގަނޑު ފާހަގަކުރާ ހިތްވަނީ ތްރީ ޕޮއިންޓުތައް އެ ޓީމުގެ ވަރަށް އިތުބާރު ގާތްގަނޑަކަށް މުޅި މެޗަށް ބަލާއިރު ގާތްގަނޑަކަށް ހަތަރު ވަރަކަށް ތްރީ ޕޮއިންޓް އެ ޓީމުން ކާމިޔާބު ކޮށްފި. އޭސް 12 ޕޮއިންޓު. އެހެންކަމުން އަދި ހެރިކޭނަށް އެންމެ ތްރީ ޕޮއިންޓް ވެސް ކާމިޔާބު ނުކުރޭ. އެއް ތްރީ ޕޮއިންޓް، ދެ ތްރީ ޕޮއިންޓް ކާމިޔާބު ކުރެވިއްޖެ. ނަމަވެސް ވިކްޓްރީ މިއުޅެނީ ތްރީ ޕޮއިންޓް ޖެހުމުގެ ކުރީގަ އަދި އިތުބާރު ވެސް މެ. އަދި ނަދީ ތްރީ ޕޮއިންޓްގެ އެޓެމްޕްޓް ކުރި، އެހެންނަމަވެސް ކާމިޔާބު ވާގޮތެއް ނުވި ދެންމެއަކު. ޒިދާ ވަރަށް ހުސްކޮށް މިހިރީ، ވަރަށް އިތުބާރާއެކު ވައްޓާލެވޭނެ ހިސާބެއް އެއީ، ވަރަށް ޔަގީންކަމާއެކު ވައްޓާލާފި. އެއްވެސް ޕްރެޝަރެއް ނެތް ދެންމެ އޭނައަކަށް. ޒިލާ މިއަދު ވަރަށް ރަނގަޅަށް ކުޅެމުންދާކަން ފާހަގަކުރެވޭ. މި މުބާރާތުގަ ޒިލާ ކުޅުން އެހާ ރަނގަޅަކަށް ނުފެނޭ. އެކަމުވެސް މި މެޗުގަ ވަރަށް ރަނގަޅަށް ކުޅެމުންދާކަން ފާހަގަކުރެވޭ. ޒިލާއަކީ ހަމަ ގިނަ ފަހަރަށް ޕްރެޝާ މެޗުތަކުގަ މޮޅަށް ކުޅޭ ކުޅުންތެރިއެއްކަން ފާހަގަކޮށްލަން ޖެހޭ. ހާއްސަ ގޮތަކަށް އަޅުގަނޑު ފާހަގަކޮށްލާނަން މީގެ ދެ އަހަރު ކުރިން އިންވިޓޭޝަން ކަޕް ބާސްކެޓް މުބާރާތް ތަށި ރާއްޖެއަށް ބެހެއްޓިއިރު، އެ މުބާރާތުގެ ފައިނަލް މެޗުގަ ޒިލާ ވަރަށް މޮޅަށް ވަނީ ކުޅެފަ. ޑިއުކް ތްރީ ޕޮއިންޓެއް ވައްޓާލާން ވިކްޓްރީގެ ލީޑް ފުޅާކޮށްލާފި އަނެއްކާވެސް. ހަރިކޭނުން މިދަނީ ހަމަ ޕޮއިންޓެއް ނުކުރެވިގެން. އަދި އަނެއްކާވެސް މިއޮތީ ސްކޯ ތަފާތުވެގެން ގޮސްފަ. އަދި އަޅުގަނޑަށް ފާހަގަކުރެވޭ ގޮތުން މޯޑު މީ ރޮބިންސަން ބޯޅަ އެއްލާއިރު ވަރަށް ބޮޑަށް ބޯޅަ އަނބުރާފަ މި އެއްލަނީ. އެ ކޮބާތޯ އޭގެ ބޭނުމަކީ؟ ބޯޅަ އަނބުރާ އެއްލީމަ ވާގޮތަކީ މިހާރު ރިންގުގަ ޖެހިއްޖިއްޔާ ގިނަ ފަހަރަށް އޭތި އެތެރެއަށް ދިޔުމުގެ ޗާންސް ބޮޑީ. އެހެންވެގެން ބޯޅަ އަނބުރަނީ. ވަރަށް ސްޕިން ކޮށްފަ އެއްލާ ކުޅުންތެރިއެއް ގޮތުގަ ފާހަގަކުރެވެނީ. ހަލީމް ޕޮޓް މި ކާމިޔާބު ކުރީ. މިރޭ އަލަށް ކުޅެން މި ނުކުތީ. ދެންމެ ހަލީމް ކުޅެން މި ނުކުތީ. ހަލީމަކީ އާއްމު ގޮތެއްގަ ވިކްޓްރީގެ ފުރަތަމަ ފަހެއްގަ ކުޅޭ ކުޅުންތެރިއެއް ނޫން. އެހެންނަމަވެސް، ރާއްޖޭ ގައުމީ ބާސްކެޓް ޓީމުގެ ކުޅުންތެރި ހަލީމަކީ ވެސް އިސްކޮޅުން ދިގު ކުޅުންތެރިއެއް. ދެންމެ އިސްމާލް ވަރަށް ބޮޑަށް ނުވިސްނާ ހުރީ. އަނެއް ކުޅުންތެރި ހަމަ އަންނާނެ އެހާ ދުރުން އެއްލާ ޕޮޓެއްގަ، ބޯޅައެއްގަ ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭނެ. މިވަގުތުކޮޅު ތެރޭގަ ވިކްޓްރީ ވަރަށް ރަނގަޅަށް ކުޅެމުން އެބަދޭ. ހަރިކޭން ތަންކޮޅެއް ބޮޑަށް ރަނގަޅު ކޮށްލަން ޖެހޭ އެބަ. ހަރިކޭނުން އެހެންވީމަ ކޯޗު ޓައިމް އައުޓެއް މިނެގީ. އަދި 15 ޕޮއިންޓަށް ލީޑު ފުޅާވެގެން ދިޔުމާ ގުޅިގެން ހަރިކޭނުން ޓައިމް އައުޓެއް މިނެގީ. ދިރާގް ވަޔަލެސް ޒޯން. ޓަޗް ދިރާގު. ދިރާގުގެ ބިލަށް ފައިސާ ދެއްކެވުމަށް ވަރަށް ފަސޭހަ ގޮތްތަކެއް. މާލޭގަ ހުންނަ ދިރާގުގެ މައި އޮފީހުގެ ބޭރުގަ ބެހެއްޓިފައިވާ ފޮއްޓަށް ޗެކެއް ވައްޓާލައްވާ. ރާއްޖޭގެ ކަންކޮޅުތަކުގައި ވާ ބޭންކް އޮފް މޯލްޑިވްސްގެ 14އަށްވުރެ ގިނަ ބްރާންޗްތައް މެދުވެރިކޮށްވެސް ދިރާގުގެ ބިލަށް ފައިސާ ދެއްކެވިދާނެ. ބޭންކް އޮފް މޯލްޑިވްސްގެ އޭޓީއެމް މެޝިންތައް މެދުވެރިކޮށް 24 ގަޑިއިރު ދިރާގުގެ ބިލްތަކަށް ފައިސާ ދެއްކެވޭނެ. އަދި ޑައިރެކްޓް ޑެބިޓްގެ ޚިދުމަތް ބޭނުން ކުރައްވައިގެން، ޗެކެއް ނުލިޔުއްވާ އަދި ކިއުގަ މަޑު ކުރައްވަން ނުޖެހި، ކޮންމެ މަހަކު ބޭންކު މެދުވެރިކޮށްވެސް ދިރާގުގެ ބިލަށް ފައިސާ ދެއްކެވޭނެ. އާދެ، ހަރިކޭންގެ ޓައިމްއައުޓަކަށްފަހު ކުޅުން ފެށުނީ. އާދެ، ކުޅުން ފެށުނުއިރު މިއޮތީ ވަރަށް ކުޑަ ވަގުތުކޮޅެއް މި ކުއާޓާގެ ބާކީ. އާދެ، 49 ސިކުންތު ދެން ބާކީ މިއޮތީ. ވިކްޓްރީ މިއޮތީ 15 ޕޮއިންޓުގެ ލީޑެއްގަ. އާދެ، މި މެޗުގަ މިހާތަނަށް ނެގުނު އެންމެ ބޮޑު ލީޑު. އެހެންކަމުން މިހާރު މިއޮތީ ހުރިހާ ގޮތަކުން ބަލާއިރުވެސް ހަރިކޭން ވަރަށް ބޮޑަށް ޕްރެޝަރަށް ވެއްޓިފަ، ވަރަށް ބޮޑަށް ވިސްނަން ޖެހިފަ. އަދި މެޗު މޮޅުވުމަށްޓަކާ ވަރަށް ބޮޑަށް ހިތްވަރު ކުރަން ޖެހިފަ. އަދި ނަޒީ މިއޮތީ ފްރީ ތްރޯ ކޮށް ފުރުސަތު ލިބިފަ. އަދި ވަރަށް ރިންގު ޖެހިލާފައި އެތެރެއަށް މި ވެއްޓުނީ. މިގޮތަށް ވެއްޓޭކަމަށް ވެއްޖިއްޔާ ކޮންމެ ގޮތެއް ވިޔަސް ޓީމަށް ލިބޭ ވަރަށް ބޮޑު ހިތްވަރަކަށް ވެގެން ދާނެ. އަދި މިފަހަރަކު ނުވެ ވެއްޓުނު. އެހެންނަމަވެސް ފްރީ ތްރޯ ވެއްޓުމަށް ވުރެ ކާމިޔާބު ގޮތަކަށް މިފަހަރު ވެގެން މިދިޔައީ. އަދި ރޮބިންސަން ރިބައުންޑް ނަގާފަ ރޮބިންސަން ޕޮޓެއް ވައްޓާލީ. އަދި 2 ޕޮއިންޓް ލިބޭނެ. އަދި ފްރީ ތްރޯ ވައްޓާފަ ލިބޭނެ 1 ޕޮއިންޓް. އަނެއްކާ ރޮބިންސަން ވަންނަނީ. އަދި ވަދެފަ ޖަހާފި. އަދި އަނެއްކާ ވަރަށް ކައިރި ކައިރި ރޮބިންސަން ހަމަ ދެ ޕޮޓް ކާމިޔާބު މި ކޮށްދިނީ. އަދި އެލިޔާސް އެއްލި ބޯޅަ ހަމަ ނިމެން ސިކުންތުކޮޅަކަށް ފަހު މި އެތެރެއަށް މި ވެއްޓުނީ. އަދި ރޮބިންސަން. ދެ ޓީމު ވެސް ފުލް ކޯޓުން ޖައްސާ މި ކުޅެނީ. މި ބާކީ މިހާރު އިނީ 17 ސިކުންތު. ޖާޒީ ނަމްބަރ 13 ޑިއުކް ފައުލެއް. ފްރީ ތްރޯ ކޮށް މިއޮތީ ފުރުސަތު ލިބިފަ. އިފްޝާހު އެހެންނޫންތޯ؟ އިފްޝާހު ކައިރިން ފައުލް މިވީ. މީ ވަރަށް ރަނގަޅު ފައުލެއް ނޫން ކަންނޭނގެ ޑިއުކަށް މިއޮތީ ކުރެވިފަ. އޭނާ އެކަން އެބަ ފާހަގަކުރޭ. އިފްޝާހުގެ ފުރަތަމަ ފްރީ ތްރޯ. ރިންގުގަ ނުޖެހި ބޯޑުގަ ޖެހި ބޭރަށް މިދިޔައީ. ވަރަށް ބޮޑަށް ސްޕިން ކޮށްފަ އިފްޝާހު އެއްލީވެސް. އެހެންނަމަވެސް ކާމިޔާބު ވާގޮތެއް ނުވި. ދެވަނަ ފްރީ ތްރޯ ކާމިޔާބު ކޮށްފި. އާދެ، ސްކޯ މަޑުމަޑުން ކައިރިކޮށް، އާދެ، 11 ޕޮއިންޓް ސްކޯ މިހާރު އޮތީ ކައިރިވެ 15 ޕޮއިންޓް ކޮށްފަ. އިލްޔާސް، ހަލީމް، ޒިލާ. ވަރަށް ރީތި ޒިލާ ކާމިޔާބު ކުރީ. ޒިލާއަކީ ޓީމުގެ ޕޮޓް ކުރުންތެރިޔާ. އާދެ، މި ކުއާޓާ ނިމިގެން މިދިޔަ، އާދެ، ފުރަތަމަ ހާފްގެ ކުޅުން ނިމިގެން މިދިޔައީ 31 ޕޮއިންޓް، 61 ޕޮއިންޓް. 51 ޕޮއިންޓް. 51 ޕޮއިންޓް، 31 ޕޮއިންޓް، 51 ޕޮއިންޓު ވިކްޓްރީ ކުރީގަ އޮވެގެން. Parker. What's happened to you? I don't know. But I have to stop it. Exclusively on your Dhiraagu mobile. Log on to mymobile.mv. Touch ދިރާގު. ދިރާގު ޕްރީޕެއިޑް ކަސްޓަމަރުން ވާހަކަދައްކަވާ ކޮންމެ 3 މިނެޓަކަށް އިތުރު 1 މިނެޓް ހިލޭ ހުރިހާ ވަގުތެއްގަ. ރީޗާޖް ކުރައްވާ ކޮންމެ ފަހަރަކު 40 އެސްއެމްއެސް ހިލޭ. ހަދިޔާ ގޮތުގަ އިތުރު ހިލޭ މިނެޓް ލިބިވަޑައިގަންނަވާނެ. މިހާރު ޕްރީޕެއިޑް ކަސްޓަމަރުން ކުރައްވާ ކޯލްތަކުން 25% ހެޔޮ އަގެއްގަ ކުޑަ ޚަރަދަކުން ގިނައިރު ވާހަކަ ދެއްކެވޭނެ. ދިރާގު. އެހެންނަމަވެސް އަނެއްކާވެސް 15 ޕޮއިންޓަށް ލީޑު ފުޅާކުރިކަން ވެސް ފާހަގަކުރެވިގެން ދިޔަ. އަދި ފުރަތަމަ ހާފަށް ބަލާއިރު މޯޑު ކޮންކަހަލަ ކަންތަކެއްތޯ ފާހަގަކުރެވިގެން ދިޔައީ؟ ދެ ޓީމު ވެސް ފުލް ކޯޓުން ޕްރެސް ކޮށްގެން ކުޅެމުން ދިޔަކަން ފާހަގަކުރެވޭ. ދެން މި ހަރިކޭނުން ފަހުކޮޅުގަ ވާގޮތަކީ މި މާބޮޑަށް ހާސްވެގެން، އާ ކުޅުންތެރިންތަކެއް ވީމަ މާބޮޑަށް ހާސްވެގެން، ތެޅިފޮޅި ގަނެގެން ސްކޯ ކުރަން ދާ އުޅުމުގެ ސަބަބުން އެމީހުންނަށް ސްކޯ ނުކުރެވިގެން ދިޔައީ. އެމީހުންނަށް ލިބުން ހަމަ، ވިކްޓްރީއަށް ލިބުން ހަމަ ޗާންސް ސްކޯ ކުރަން. އަޅުގަނޑަށް ފާހަގަކުރެވެނީ އެހެން. ދެން ޑޭވިޑް ކީކޭތޯ ބުނަނީ؟ މިހާރު އަޅުގަނޑަށް ވެސް ފާހަގަވީ ގޮތެއް އެއީ، ކުރީކޮޅުގަ ވަރަށް ރަނގަޅަށް ކުޅެމުން އައި. އެކަމަކު، ހެރިކަންނަށް ލިބޭ ފުރުސަތުގެ އަސްލުގެ ބޭނުން ނުހިފެނީ. ހާއްސަކޮށް ޝޫޓިން ތަންކޮޅެއް ދަށްކޮށް މިރޭ މިއުޅެނީ. އެއާ ހިލާފަށް ވިކްޓްރީ ސްޕޯޓްސް ކްލަބް ހުރިހާ ކުޅުންތެރިން ވެސް ވަރަށް ޝޫޓިން ރަނގަޅު ގޮތަކަށް މި ފެނިގެން މިދަނީ. އެއީ އެމީހުން އެޓެމްޕްޓް ކުރާ ގިނަ ޝޮޓްތައް ބާސްކެޓްގެ ތެރެއަށް ވެއްޓޭ މަންޒަރު މި ފެންނަނީ. އެހެންނަމަވެސް ހެރިކެންނުން މި ގެނެވޭ ބޯޅަ ލިބިގެން، ބޯޅައިގެ އަސްލުގަ ޝޫޓިން އެހާ އެދެވޭ ގޮތަކަށެއް ނޫން އަޅުގަނޑަށް ފާހަގަވަނީ. އެއީ އަސްލުގަ މި ތަފާތު މި ފެންނަ އެންމެ ބޮޑު އެއް ސަބަބަކަށް އަޅުގަނޑު ދެކެނީ. އަދި ކޮންމެ ގޮތަކަސް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އުއްމީދު ކުރަން ހަމަ ދެވަނަ ހާފުގަ ހެރިކެންނަށް ފުރަތަމަ ހާފުގަ ހެދުނު ގޯސްތައް ރަނގަޅުކޮށް، ދެވަނަ ހާފުގަ މިއަށްވުރެ ފޯރި ގަދަ ކުޅުމެއް ފެނިގެން ދާނެ ކަމަށް. އަދި ފުރަތަމަ ހާފުގެ ކުޅުމަށް ބަލާއިރުވެސް ފޯރި ދަށެކޭ ދަންނަވާ ހިތެއް ނެތް. ހަމަ ކުޅުމަށް ބަލާއިރު މާ ބޮޑު ތަފާތުތަކެއް ފެންނާކަށް ނެތް. އެހެންނަމަވެސް ސްކޯއަށް ބަލާއިރު، ވިކްޓްރީ ކުޅުންތެރިންގެ ކޯޓުތައް ތަންކޮޅެއް އިތުބާރުވެފަ، އަދި ތްރީ ޕޮއިންޓްތައް ތަންކޮޅެއް ގިނަވެގެން ދިޔަކަން ފާހަގަކުރެވިގެން ދިޔައީ. އަދި ހެރިކޭނަށް ލިބުނު ގިނަ ފުރުސަތުތަކުގަ ޕޮޓު ވައްޓަން ތަންކޮޅެއް ބޮޑަށް މަސައްކަތް ކުރަން ޖެހުނުކަން ފާހަގަކުރެވިގެން ދިޔައީ. އަދި އެހެންކަމުން ސްކޯ ތަންކޮޅެއް ތަފާތު ބޮޑުކަމަށް މެންނަ ފެންނަން މިއޮތީ. އަދި ހާފް ނިމިގެން ދިޔައިރު ހަމަ އެކަށީގެންވާ ރަނގަޅު ކުޅުމެއް ހެރިކޭނުން ދައްކަމުން ދިޔަކަން ވަރަށް ބޮޑަށް ފާހަގަކުރަން ޖެހޭ. އެހެންކަމުން އެ ހިތްވަރު މި ހާފް ފަށާ އިރުވެސް އެ ކުޅުންތެރިންގެ ހުންނާނެ ކަމަށް ވަރަށް ބޮޑަށް ގަބޫލު ކުރެވޭ. އަދި ދެ ޓީމުވެސް މިހާރު ތިބީ ކޯޓަށް އަރާ އަދި ދެވަނަ ހާފްގެ ކުޅުން ފެށުމަށްޓަކާ ތިންވަނަ ކުއާޓާ، ދެވަނަ ހާފްގެ ފުރަތަމަ ކުއާޓާއަކަށް ވެގެން ދާނީ. ތިންވަނަ ކުއާޓާ ކުޅުން ފެށުމަށް ދާއިރު އަދި ކުޅުންތެރިންގެ ފައުލް ރޭޓަށް ބަލާއިރު، ވިކްޓްރީގެ މާލިކް ޓެއްލާ އޭނަ މިވަނީ ތިން ފައުލް ހަމަވެފަ. އަދި ވިކްޓްރީގެ އެހެން ކުޅުންތެރިއެއް ކަމުގަވާ ޑިއުކް އޭނަސް މިވަނީ ތިން ފައުލް ހަމަވެފަ. އެހެން ވިކްޓްރީގެ ބިދޭސީ ދެ ކުޅުންތެރިން އަދި މިވަނީ ތިން ފައުލް ހަމަވެފަ. އަދި ހެރިކޭނަށް ބަލާއިރު ހެރިކޭންގެ އަންފަލް އަދި ވަރަށް އުއްމީދީ ޒުވާން ކުޅުންތެރިން އޭނަސް މިވަނީ ތިން ފައުލް ހަމަވެފަ. އަދި މި ކުޅުންތެރިން ނޫނިއަކާ ފައުލް ބަލާއިރު މާ ބޮޑަށް ވިސްނަން ޖެހޭ ކުޅުންތެރިންތަކެއް ދެ ޓީމަކުވެސް ނެތް. އަދި ފުރަތަމަ ޕޮޓް ކާމިޔާބު ކުރަން މަސައްކަތް ކުރީ ހެރިކޭނުން ނަމަވެސް ހެރިކޭން ނާކާމިޔާބު ވުމުން އަދި ވިކްޓްރީ ހިފައިގެން ކުރިއަށް އެރި ބޯޅަ ހެރިކޭނުގެ ކުޅުންތެރިންގެ އަތުގަ ޖެހިފަ ބޭރަށް މިދިޔައީ، އިފްޝާހުގެ އަތުގަ ޖެހިފަ. ނަޒީ އަތުގަ ޖެހިފަ. ނަޒީގެ އަތުގަ ޖެހިފަ ބޯޅަ ބޭރަށް ދިޔައީ. އަދި ޒިލާ ބޯޅަ އެއްލީ. އަދި އަފްޝަން ވަރަށް ރީއްޗަށް ބާސްކެޓް ތެރެއަށް ވައްޓާލާ އަނެއްކާވެސް އިތުރު ޕޮއިންޓެއް މި ހޯދާދިނީ. އަދި 53 36. އަދި ސްކޯ މިއޮތީ ހަމަ އަދިވެސް ހަމަ ވަރަށް ބޮޑު ލީޑެއްގަ މިއޮތީ ވިކްޓްރީ. މެޗުގެ މިހާ ހިސާބަށް އަންނައިރު މި ހަމަ ވަރަށް ބޮޑު ލީޑެއް. މޮޑު މި ހާފުގަ ހަރިކޭންގެ ކުޅުން އިތުރަށް ރަނގަޅު ކުރުމަށްޓަކާ ކުރެވިދާނެ ކަންތައްތަކަކީ ކޮބާތޯ؟ އެމީހުންގެ ޝޮޓް ސެލެކްޝަން ރަނގަޅު ކުރުން ކަންނޭނގެ މި ގޮތީ. އެމީހުންނަށް ޝޮޓުތައް އިތުބާރާއެކު ވައްޓާ ނުލެވޭތަން ފާހަގަ ކުރެވެނީ. އެބައި ރަނގަޅު ކޮށްލެވެން ތަންކޮޅެއް އަވަހީހެން ހީވަނީ ޝޮޓް ޖަހަން އުޅޭލެއް. ތަންކޮޅެއް ހަމަޖެހިލައިގެން އެ ލިބޭ ޗާންސްގަ ޝޮޓު ޖެހިއްޖިޔާ ކާމިޔާބު ވާނެހެން ހީވަނީ. ފްރީ ތްރޯ ވެސް އަސްލު ދަށީ. ދެން ހަމަ އަޅުގަނޑަށް ފާހަގަވޭ އެމީހުންނަށް އެ ލިބޭ ފްރީ ތްރޯ ވެސް އެ އެއްވެސް ޕްރެޝަރެއް ނެތި އެއްލަން މި ޖެހޭ ފްރީ ތްރޯ ވެސް އަސްލުގަ ވަރަށް ދަށްކޮށް ފެންނަނީ. އެއީ ގިނަ ފްރީ ތްރޯތައް ހަމަ މިސްވާ މަންޒަރު ފެނިގެން ދިޔަ ފުރަތަމަ ހާފްގަ ވެސް. އެއީ އަސްލު އެންމެ ބޮޑު އެއް ސަބަބު ސްކޯގެ ތަފާތު މިހާ ބޮޑަށް އައުމުގެ. އަދި މި ކުއާޓާ ފެށިގެން އަދި މާ ރަނގަޅު ކުޅުމެއް ހެރިކޭނަކަށް ނުދެއްކޭ. އަދި ހެރިކޭން އަދި އެންމެ ޕޮޓެއް ވެސް ކާމިޔާބު ނުކުރޭ. ގާތްގަނޑަކަށް 2 މިނެޓުގެ ކުޅުން އަދި 1.5 މިނެޓުގެ ކުޅުން ގާތްގަނޑަކަށް ނިމިގެން ދިޔައިރު އަދި މާ ރަނގަޅު ކުޅުމެއް ދެކޭ ގޮތެއް ނުވޭ. އެއާ ހިލާފަށް ވިކްޓްރީ ހަމަ ޕޮޓަކަށް ފޯ ޕޮޓެއް ކުރަމުން އަދި މިހާރު ވެސް ކަން އޮތީ ފުރުސަތު ދީފަ ވިކްޓްރީ. އަދި ވިކްޓްރީގެ ޒިލާލް ފުރަތަމަ ފްރީ ތްރޯ ކާމިޔާބު، އަދި ދެވަނަ ފްރީ ތްރޯ ވެސް ކާމިޔާބު ކޮށްގެން އަނެއްކާވެސް ހަމަ އޮތީ ފުރުސަތު ލިބިފަ. އަދި އެ ޓީމުގެ ލީޑު އިތުރަށް ފުޅާކޮށްލުމަށްޓަކާ އަދި މަޑުމަޑުން ފުޅާކުރަމުން ގޮސް މިހާރު މިއޮތީ 55 ޕޮއިންޓް 38 ޕޮއިންޓަށް ލީޑު ފުޅާކޮށްފަ. އަދި 17 ޕޮއިންޓުގެ ލީޑެއްގަ މިހާރު މިއޮތީ ވިކްޓްރީ. ފުރަތަމަ ދެ ކުއާޓާ ނިމިގެން ދިޔައިރު 13 ޕޮއިންޓުގެ ލީޑު މިހާރު މިއޮތީ 17 ޕޮއިންޓަށް ފުޅާކޮށްފަ. އެހެންކަމުން ހުރިހާ ގޮތަކުން ވެސް މިހާރު މިއޮތީ ހެރިކޭން ޕްރެޝަރަށް ވެއްޓިފަ. ހެރިކޭންގެ ކުޅުން ވަރަށް ބޮޑުތަން ރަނގަޅު ކުރަން އެބަޖެހޭ. ނަޒީ ހިތާ އެކަނިމާއެކަނި ވަދެ ވައްޓަން މަސައްކަތް ކުރި ބޯޅަ ރިންގުގަ ޖެހިފަ ބޭރަށް ދިޔައީ. އަދި ކާމިޔާބު ވާގޮތެއް ނުވި. އޭތި ސޭވް ކުރަން އަފްޝަން އުޅުނު ނަމަވެސް އޭނައަތުން ވެސް ބޯޅަ ބޭރަށް މިދިޔައީ. ހަމަ ހަރިކޭންއަށް އެއްލަން މި ލިބުނީ ބޭރު. އަދި ނަޒީ ރޮބިންސަންއަށް. އަދި ރޮބިންސަން ހުއްޓުވުމަށްޓަކާ މާލިކް ނެރެފަ މިހިރީ. މާލިކް ތިން ފައުލާ އެކުވެސް މާލިކް ނެރެފަ މިހިރީ. އަދި ވަރަށް ރީއްޗަށް އަޅުގަނޑު ހީވަނީ ތަންކޮޅެއް ބޮޑަށް އަންފަލްއަށް ވެސް ދޫކޮށްލެވުނީ. އަންފަލްގެ އަތުތެރެއިން ކަހަލަ ގޮތަކަށް ޒިލާ ބޯޅަ މި ލިބުނީ. ލިބިގެން ޒިލާ ޕޮޓެއް ވައްޓާލައިގެން އަނެއްކާވެސް މި ސްކޯ ތަފާތު ކުރީ. 57 ޕޮއިންޓް 38 ޕޮއިންޓަށް. ވަރަށް ރީތި ޕޮޓެއް މި ވައްޓާލީ ރޮބިންސަން. މިވަގުތު ކޮޅު ތެރޭގަ ރޮބިންސަން ލައްވާ ކުޅުވައިފިއްޔާ އަޅުގަނޑަށް ހީވަނީ މީހުންނަށް ކާމިޔާބު ވާނެހެން. އެއީ ބޭރުން ޖަހާ ކުޅުންތެރިންނަށް އެހާ ރަނގަޅަށް ޝޮޓް އެތެރެއަށް ނުދާތީ. އެހެންވީމަ ރޮބިންސަން ލައްވާ ކުޅުވިއްޔާ ކަންނޭނގެ މިވަގުތު ތެރޭގަ ރަނގަޅުވާނީ ހަރިކޭންއަށް. އަދި 40 ޕޮއިންޓް 57 ޕޮއިންޓް، އަދި 17 ޕޮއިންޓުގެ ލީޑެއްގަ މިއޮތީ ވިކްޓްރީ ހިފަހައްޓަމުން މި ދަނީ. ނަޒީ. އަބްދުﷲ އަލީ. ވަރަށް ރީތި ޕޮޓެއް ރޮބިންސަން ކުރި. ކާމިޔާބު ކޮށްފި. އަދި މި ދެ ޓީމުގެ ތާރީހަށް ބަލާއިރު ވިކްޓްރީއަކީ ބާސްކެޓުގަ ވަރަށް މަޝްހޫރު، ވަރަށް ތައްޓާ ރައްޓެހި ނަމެއް. ޖާސީ ނަމްބަރ 14 ރޮބިންސަން ދެންމެ އަންސްޕޯޓްސްމަންލައިކް ފައުލެއް ކޮށްފި. އަޅުގަނޑަކަސް މާ ރީއްޗަކަށް ނުފެނު ވީ ގޮތެއް. އޭނަ ޕޮޓު ކޮށްފަ ދަމުން ކޮންމެސް ކަމެއް ކުރީ ކަމަށް ފާހަގަކުރެވެނީ. އަންސްޕޯޓްސްމަންލައިކް ފައުލެއް މި ދެއްކީ. މީގަ ވިކްޓްރީއަށް ދެ ފްރީ ތްރޯއާ އަދި ބޯލް ޕޮޒިޝަން ލިބޭނެ. އަދި މި ބާސްކެޓުގަ ކުޅިވަރުގެ ރޫހާ ހިލާފް ކުޅުމުން ބޭރުގެ އެކަހަލަ އަމަލެއް ކޮށްފި ނަމަ ލިބޭ ރެފްރީ ދައްކާ ފައުލެއް މީ. އަދި އެފަދަ ފައުލެއް ދެންމެ އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ. އާންމުގޮތެއްގަ ވަރަށް މަދު ފަހަރެއްގަ މިކަހަލަ ފައުލް ބާސްކެޓް މެޗުތަކުގަ ފެނިގެން ދަނީ ރާއްޖޭގަ. އާންމުކޮށް ފެންނަ ފައުލެއް ނޫން މީކީ. ދެ ފްރީ ތްރޯ ކުރުމުގެ އިތުރުން އަދި ބޭރުން ވެސް ބޯޅަ އެއްލަން ވެސް އެ ޓީމަށް ލިބޭނެ. އަދި ބޭރަށް ބޯޅަ އެއްލަން އެ ލިބުނީ އަދި ޒިލާ. އަނެއްކާ ޒިލާ ކާމިޔާބު ކުރީ. ހަމަ މިހާރު ވިކްޓްރީ ހުއްޓުވުމުގަ ހަމަ ހަރިކޭން ވަނީ ވަރަށް ބޮޑަށް ނާކާމިޔާބުވެފައި. އަޅުގަނޑު ދަންނަވާ ހިތްވަނީ ވަރަށް ކާމިޔާބު ކަމާއެކު، ވަރަށް އިތުބާރާއެކު ވިކްޓްރީ ކުޅުންތެރިން ހަމަ ކައިރި ކައިރީގަ މި ދަނީ ޕޮޓުތައް ކާމިޔާބު ކުރަމުން. އެހެންކަމުން ކޮންމެސް ގޮތެއް ވި ހަރިކޭނަށް މިހާރު މަޖުބޫރު ވެއްޖެ ވިކްޓްރީ ހުއްޓުވުމަށްޓަކާ. މިގޮތަށް ސްކޯ ތަފާތުވެގެން ދާނަމަ ހަމަ 30އަކަށް 40އަކަށް ޕޮއިންޓަށް ވެސް ސްކޯ ތަފާތުވެގެން ދިޔުމަކީ ނެތްކަމެއް ނޫން. މިހާރު ވެސް މިއޮތީ ގާތްގަނޑަކަށް 20އަކަށް ޕޮއިންޓުގެ ސްކޯ ތަފާތެއް މިހާރު ފެންނަން އެބަ ސްކޯ ބޯޑުން. އެހެންކަމުން ކޮންމެ ގޮތެއް ހަރިކޭން ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ އެބަ. އަދި މި ކުއާޓާގަ އަދި ހަރިކޭނަށް މި ކާމިޔާބު ކުރެވުނީ އެންމެ ދެ ބާސްކެޓު. ގާތްގަނޑަކަށް ކުއާޓާގެ މެދަކާ ހިސާބަށް މި ދިޔައީ، ދިޔައިރު އެންމެ ދެ ބާސްކެޓު ކާމިޔާބު ކުރެވުމަކީ ޓީމު ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ ކަމެއް. އަދި ރޮބިންސަން ވަރަށް ބޮޑަށް ރުޅިގަދަވެގެން އުޅޭތަން މި ފެންނަނީ. ދެންމެ ހަމަ ބޯޅަ އެއްލާ ކޮންމެސް ކަހަލަ އޭނާގެ ހިތްހަމަނުޖެހުންތަކެއް ފެންނަމުން ކަހަލަ ގޮތަކަށް. މާލިކްގެ ފައުލެއް، ކުޅުންތެރިއެއްގެ ފަރާތުން އަޅުގަނޑުމެންނަށް ފެންނަން ޖެހޭނީ ޓީމު ހަމަޔަކަށް އެޅުމުގެ ރޫހު ކަންނޭނގެ. ޖާސީ ނަމްބަރ 9 މާލިކްގެ ހަތަރުވަނަ ފައުލް މިވީ ރޮބިންސަން ކައިރިން. އަދި އިތުރު ފައުލެއް ވެއްޖެނަމަ މާލިކަށް ޖެހޭނީ ކޯޓު ދޫކޮށް ދާން. އަދި ހަމަ މެޗު ގާތްގަނޑަކަށް މެދަކާ ހިސާބަށް، މެދަށްވުރެ ތަންކޮޅެއް ކުރިއަށް މިދިޔައީ. އެހެންނަމަވެސް އެފަދަ ކުޅުންތެރިޔަކަށް ނުކުޅެވުމަކީ ވިކްޓްރީއަށް ލިބޭ ވަރަށް ބޮޑު ގެއްލުމަކަށް ވެގެން ދާނެ. އެހެންނަމަވެސް ސްކޯ މިހާރު މިއޮތް ގޮތަށް ބަލާއިރު ވިކްޓްރީއަކީ އަދި ޕްރެޝަރަށް ވެއްޓެން ޖެހޭވަރުގެ ޓީމެއް ނޫން. ހުސް ދިވެހި ކުޅުންތެރިން ލައިގެން ވެސް އަޅުގަނޑު ދަންނަވާނީ ހަމަ މިފެންވަރުގެ ގޭމެއް ވިކްޓްރީއަށް ފުރިހަމަ ކުރެވޭނެ. ކީކޭތަ މޮޑު ވިދާޅުވަނީ؟ ރަނގަޅު، ތިހެން ވާނެ. މިހާރު މިވަގުތު ތެރޭގަ ވިކްޓްރީ ޗޭންޖް ކުރަނީ މާލިކް ހަތަރު ފައުލް ވެފަ ވިނީމަ. މާލިކަށް ފްރީ ތްރޯ. މާލިކް ބަދަލުގަ ޑިއުކް ކުޅެން ނެރެނީ. މާލިކް ހަތަރު ފައުލް އާދެ. ޑިއުކް ވެސް ދެން އެންމެ ފައުލެއްވިޔަސް ހަމަ މާލިކާ އެއް ހާލަތަކަށް ވެއްޓޭނެ. ޑިއުކް ވެސް މިހާރު މިއޮތީ ތިން ފައުލް ވެފަ. އެހެންކަމުން ބިދޭސީ ދެ ކުޅުންތެރިން ވެސް މިތިބީ ހަމަ ވަރަށް ނާޒުކު ހާލަތެއްގައި އަޅުގަނޑު ދަންނަވާނީ. އެހެންނަމަވެސް ޓީމުގެ ސްކޯ މިހާރު އޮތް ގޮތަށް ބަލާއިރު ހަގީގަތުގަ އެ ޓީމުން ވިސްނަންޖެހޭ ކަންތައްތައް ތަންކޮޅެއް މަދު. އެ ޓީމަށް ގާތްގަނޑަކަށް 20އަކަށް ޕޮއިންޓުގެ ކުރިއެރުމެއް އޮތީމަ އެ ޓީމަށް ހަމަޖެހިލައިގެން ކުޅެލުމުގެ ފުރުސަތު އެބައޮތް. އަދި ވިކްޓްރީ ޕޮޓެއް ނުކޮށް އެ ޓީމު ގާތްގަނޑަކަށް ފަސް ވަރަކަށް ޕޮޓު ކުރަންދެން އެ ޓީމަށް ހަމަޖެހިލައިގެން ވެސް ތިބެވިދާނެ. ވަރަށް ރީތި ޑްރައިވެއް މި ކޮށްލީ ޖާސީ ނަމްބަރ 7 އިފްސާހް. ވަރަށް ރީއްޗަށް ކުޅުންތެރިން ތެރެއިން ހާވާލައިގެން ގޮސް މި ވައްޓާލީ ބޯޅަ. އަދި 60-44އަކުން ވިކްޓްރީ މިއޮތީ ކުރީގަ. އަދި 16 ޕޮއިންޓުގެ ކުރިއެރުމެއް މިއޮތީ ވިކްޓްރީ ލިބިފަ. ޒަކަރިޔާ. އާދެ، ޕޮޓެއް މި ބޯޅަ ރިނގު ތެރެއަށް ވެއްޓި ވެއްޓި އޮއްވާ ރޮބިންސަން ބޯޅައިގަ އަތްލީ. އެހެން ކަމާއެކު އޭތި ކައުންޓް ކުރާނެ. ބޯޅަ ރިނގު ތެރެއަށް ގޮސް ގޮސް އިންދާ ބޯޅައަކު ނައަތްލެވޭނެ. މައްޗަށް އަރާ ވަގުތު އަތްލެވޭނީ. އެތެރެއަށް ދާ ވަގުތަކު ނައަތްލެވޭނެ. ދެންމެ ބޯޅަ ތިރިއަށް ރިނގު ތެރެއަށް ދާން އުޅުނު ވަގުތެއްގަ ރޮބިންސަން އެއާ ކުޅުނީމަ އެހެންވެގެން އެ ޓީމަށް، ވިކްޓްރީއަށް ޕޮއިންޓް ލިބުނީމަ. އަދި ވިކްޓްރީ 62، ހަރިކޭން 44. ހުރިހާ ސްކޯއެއް ރޮބިންސަން. ވަރަށް ރީތި މި ހާފްގަ ހުރިހާ ސްކޯއެއްހެން ރޮބިންސަން މިހާރު މި ކުރަމުން ދަނީ. އަދި ވިކްޓްރީ ހަމަ ވަރަށް ބޮޑަށް ހަމަޖެހިގެން ގޭމް ކޮންޓްރޯލް ކޮށްގެން ކުޅެމުން ދާތަން އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. އެ ޓީމަކަށް އެއްވެސް ކަހަލަ ޕްރެޝަރެއް ނެތް ހަގީގަތުގަ. ނަޒީ. ހަރިކޭން މިއޮތީ ހަމަ ކަށިން ހިތްވަރު ނެރެން ޖެހިފަ. އަދި ކޯޓުގަ ފެންހެދިފަ އޮތީމަ ކޯޓް ފޮހެލުމަށްޓަކާ ކުޑަ ވަގުތުކޮޅެއްގެ މެދުކެނޑުމެއް އިނދީ. އޭރު ނަޒީ އަތުގަ ބޯޅަ އޮތީ، އެހެންކަމުން ނަޒީ އަނެއްކާވެސް ބޯޅަ މި ލިބުނީވެސް. ރޮބިންސަން. އެއްލި ބޯޅަ ރިންގަށް ޖެހިފަ މިއައީ. އާދެ، އިލްޔާސް. ޒަކަރިއްޔާ. އިލްޔާސް. ޑިއުކް. ޑިއުކްގެ ތިންވަނަ ތްރީ ޕޮއިންޓް އިނގޭތޯ، މިއަދުގެ ތިންވަނަ ތްރީ ޕޮއިންޓް. ޑިއުކް ވަރަށް އިތުބާރާއެކު ތްރީ ޕޮއިންޓް ވައްޓާކަން ފާހަގަކުރެވޭ. އެކަން ނުހުއްޓުވިއްޖިއްޔާ ސްކޯ ފުޅާވެގެން ދާނެ. ޑިއުކްގެ ތްރީ ޕޮއިންޓާއެކު 65 ޕޮއިންޓް، 46 ޕޮއިންޓް، އާދެ، މިހާރު މިއޮތީ 21 ޕޮއިންޓުގެ ލީޑެއް ވިކްޓްރީ ލިބިފަ. 19 ޕޮއިންޓުގެ ލީޑެއް ވިކްޓްރީ ލިބިފަ މިހާރު މިއޮތީ. އަދި ޑިއުކްގެ ހަތަރުވަނަ ފައުލް ދެންމެ ފެނިގެން ދިޔައީ. ޑިއުކްގެ ހަތަރުވަނަ ފައުލާއެކު ޑިއުކް ވެސް މިހާރު މިއޮތީ ހަމަ އަޅުގަނޑު ކުރިން ދެންނެވިހެން މާލިކްއާ އެއް ހާލަތަކަށް އައިސްފަ. އަދި ޑިއުކް ވެސް އިތުރު ފައުލެއް ވެއްޖެނަމަ ޑިއުކް ވެސް ޖެހެނީ ކޯޓުން ދޫކޮށް ދާން. އެހެންކަމުން މިހާރު މާލިކެކޭ ޑިއުކެކޭ ހަމަ ކޯޓުމަތީގަ ހުރުމުގަ މާބޮޑު ތަފާތެއް ނެތް. އެހެންނަމަވެސް ޓީމުގެ ސްކޯ މިހާރު މިއޮތް ގޮތަށް ބަލާއިރު ހަމަ އަޅުގަނޑު ކުރިން ދެންނެވި ފަދައިން އަދި ހަމަ ވިކްޓްރީއަކަށް ދިވެހި ކުޅުންތެރިން ލައިން ކުޅޭކަށް ވެސް މާބޮޑު މައްސަލައެއް ނޫން އެއީކީއެއް. ގިނަ ކުޅުންތެރިންތަކެއް ފައުލް ރޭޓް މައްޗަކަށް ނުދޭ. އަދި ނަޒީ ތްރީ ޕޮއިންޓް ތްރީ ޕޮއިންޓެއް ކާމިޔާބު ކުރީ. ޒަކަރިއްޔާ. މިހެން މަދުން ނަމަވެސް ތްރީ ޕޮއިންޓް ކާމިޔާބު ކުރެވޭނަމަ ހަމަ ޔަގީނުން ވެސް ޓީމު ހަމައަކަށް އެޅޭނެ. އިލްޔާސް. އަފްޝަން. އަފްޝަން ހިފަން ވަންނަނީ. ވަދެފަ ރިންގް ގަރަން ޖަހަން އުޅުނީ، އެހެންނަމަވެސް ކާމިޔާބު ވާގޮތެއް ނުވި. އިފްޝާހު. ޑިއުކް ބޯޅަ ހޯދީ. އަބްދުލް އަލީ ދެންމެ ފައުލް މިވީ. އަބްދުލް އަލީގެ ފައުލެއް ކޮންމެސް ވަރަކަށް ޑިއުކްގެ ފައުލެއް ކަމަށް ހީވި ކަހަލަ ގޮތެއް ވެސް ވެގެން ދިޔަ. ޑިއުކް ވެސް ވަރަށް 50-50 ކަހަލަ ޗާންސެއްކަށް ދެންމެ ވެގެން ދިޔަ ފައުލެއް އެއީ. ދެންމެ ޑިއުކް ފައުލް ވީނަމަ ޑިއުކް ޖެހެނީ ކޯޓު ދޫކޮށް ދާން. އެހެންނަމަވެސް ބަދަލުގަ އެހެން ކުޅުންތެރިޔަކަށް އެރޭނެ. އަބްދުލް އަލީ ނެގީ ރަނގަޅު ޗާންސެއް ކަމުސް މިފަހަރު ޑިއުކަށް މީގެ ޕޮޒިޓިވްކަން މި ލިބުނީ. އަދި ހަރިކޭން މިހާރު މިއޮތީ ޓީމް ފައުލް ވެފަ. ރޮބިންސަން ބޯޅަ ނެގީ، އާދެ، ރިބައުންޑެއް. އިފްޝާހު، ރޮބިންސަން. އަންފަލް. މިހާރު އަޅުގަނޑަށް ވަރަށް ފާހަގަކުރެވޭ ހެރިކޭން ކްލަބްގެ ގިނަ ކުޅުންތެރިންގެ ވަރުބަލިކަން. މީ ވަރަށް މުހިއްމު ވަގުތުކޮޅެއް ކަންނޭނގެ ހެރިކޭން ޓައިމްއައުޓަކަށް ދާން. ކިހިނެއްތޯ މޯޑު ދެކެނީ މިކަމަށް؟ ރަނގަޅު ޓައިމްއައުޓެއް ނަގާ ވަރުބަލި ފިލުވާލާ އޭރުން ރަނގަޅުވާނެ. އެކަމް މިވަގުތުކޮޅު ތެރޭގަ ހަރިކޭން ވަރަށް ރަނގަޅަށް ކުޅެމުންދާކަން ފާހަގަކުރެވޭ. އެހެންވުމާއެކު ކޯޗު އެމީހުން ކުޅެން ޗާންސް ދީފަ މަޑުކުރަނީ. އަދި ވިކްޓްރީގެ ކުޅުންތެރިން ވަރަށް ފާސްޓްކޮށް ގޭމް ޖައްސައިގެން ކުޅެމުންދަނީ. އާދެ، ދެންމެސް ފައުލެއް ނަޒީގެ ފަރާތުން ފެނިގެން ދިޔައީ. އަދި ފްރީ ތްރޯ ކަމަށް އޮތީ ފުރުސަތު ދީފަ. ވިކްޓްރީން ޒަކަރިއްޔާ ފްރީ ތްރޯ ކަނީ. ދެންމެ ހަގީގަތުގަ ބޯޅަ ދިޔަ ގޮތަށް ބަލާއިރު ކޮންމެ ގޮތެއް ވެސް ހަމަ ޒަކަރިއްޔާ ހުއްޓުވަން ޖެހޭ ދަނޑިވަޅެއް އެއީ. ނަޒީ ކުރި ހަމަ ޕްރޮފެޝަނަލް ފައުލެއް އެއީ. ފުރަތަމަ ފްރީ ތްރޯ ނާކާމިޔާބު. ޒަކަރިއްޔާ މޫނުމަތި ކޮންމެސް ވަރަކަށް ވަރުބަލިކަން ފެންނަން އެބަހުރި. ޓީމުގެ އެހެން ކުޅުންތެރިންނާ ބަލާއިރު ޒަކަރިއްޔާ ތަންކޮޅެއް ވަރުބަލި ވެފަވާކަން ފާހަގަކުރަން ޖެހޭ. އާދެ، ދެވަނަ ފްރީ ތްރޯ ނާކާމިޔާބު. އާދެ، ޒަކަރިއްޔާއަކީ އެހެން ނޫނީ ވަރުބަލިކަން ފެންނަން ނެތްނަމަ ފްރީ ތްރޯ ނުވެއްޓޭވަރު ކުޅުންތެރިއެއް ނޫން. ވަރަށް އިތުބާރު ކުޅުންތެރިއެއް އޭނައަކީ ފްރީ ތްރޯ ވެއްޓުމުގަ ވެސް. އަދި އިލްޔާސް ބޯޅަ ހޯދީ. އާދެ، ވަރަށް ސަޅިކޮށް ބްލޮކެއް ރޮބިންސަންގެ. ޒަކަރިއްޔާ، އާދެ، ޒަބީ. ޒަކަރިއްޔާ. ކޯޗް ވަރަށް ބޮޑަށް ކިޔާދެމުން ގެންދަނީ ޓީމަށް، ހެރިކޭން ޓީމަށް. ކޯޗް ހަމަ ތެދުވެ ހުރެގެން ވަރަށް ބޮޑަށް އިރުޝާދު ދެމުންދާ މަންޒަރު ފެންނަނީ. އަދި ދެ ތިން ފަހަރު މަތިން މަސައްކަތް ވިކްޓްރީއަކަށް ދެންމެ ޕޮޓެއް ކާމިޔާބު ނުކުރެވޭ. ހަގީގަތުގަ މީ ހެރިކޭނުން ގެންނަން ބޭނުންވާ ބަދަލަކީ، އެމީހުން ދެކެން ބޭނުންވާނެ މަންޒަރަކީ މީ. އަދި އަފްޝަންގެ ފައުލެއް އަބްދުލް އަލީއަށް ދެންމެ އަފްޝަން ހޯދަމުން ބޯޅަ އަފްޝަންގެ އަތް ބޯޅައިން ނެއްޓިގެން ގޮސް ބަނޑުގަ މި ޖެހުނީ. އަދި އިލްޔާސް ފައުލް މިވީ، އިލްޔާސް ފައުލް ވީ ކަމަށް ރެފްރީ މި ދެއްކީ. އާދެ، ހެރިކޭން އަނެއްކާވެސް ބަދަލެއް. އިސްމާ ޝިޔާމް ކުޅެން މިއެރީ. އަބްދުލް އަލީ ބަދަލު، އަބްދުލް އަލީ ކޮންމެސް ވަރެއްގެ އަނިޔާއެއްވެސް ކުރިމަތިވެގެން އޭނަ ފޭބީ. އަދި ވަރަށް މަސައްކަތުން ތިން ފަހަރު މަސައްކަތްކޮށްގެން ރޮބިންސަން އެ ބޯޅަ ވައްޓާލީ. އަދި ރޮބިންސަން ތަންކޮޅެއް ބޮޑަށް ގޭމްގެ ތެރެއަށް މިހާރު ވަންނަމުން ދާކަން ފާހަގަކުރެވޭ. ހުރިހާ ދިމާއަކުން ރޮބިންސަން ކުޅެމުން ދާކަން އެބަ ފާހަގަކުރެވޭ. އަދި ރޮބިންސަންގެ ކުޅުން ރަނގަޅު ވެއްޖިއްޔާ ހަމަ ޔަގީނުން ސްކޯ ކައިރި ކުރާކަށް ޓީމަކަށް އުނދަގުލެއް ނުވާނެ. މިވަގުތުކޮޅު ތެރޭގަ ރޮބިންސަން ލައްވާ ކުޅުވިޔާ ކަންނޭނގެ ހަރިކޭނަށް ބޮޑަށް ފައިދާ ކުރާނީ. އެއީ އޭނަ ހިފެހެއްޓޭ ވަރުގެ އިސްކޮޅު ކުޅުންތެރިއެއް މިވަގުތަކު ނެތް. އަދި ކޮންމެ ގޮތެއް ވިޔަސް ހިފަހައްޓަން ބަލާއިރުވެސް އަނެއް ކުޅުންތެރިޔާ ހަތަރު ފައުލް ވެފަ ހުރީމަ ކޮންމެ ގޮތެއް ވިޔަސް އެބަ ޑިފެންސް ކުރުމުގެ އުނދަގޫތަކެއް ކުރިމަތިވޭ. އެހެންކަމުން މީ އެންމެ ރަނގަޅު ދަނޑިވަޅު ކަންނޭނގެ މިގޮތަށް ކުޅެން ވެސް. 53 65 ނަމަވެސް ސްކޯ އަދިވެސް ހަމަ މާބޮޑަކަށް ކައިރިވާ ތަނެއް ނުފެނޭ. ހަމަ ސްކޯ އަދިވެސް އެބައުޅޭ ހަމަ 20އަކަށް ޕޮއިންޓުގެ ތަފާތެއް އަދިވެސް ފެންނަން އެބަ. މި ސްކޯގަ އޮވެގެން އަދި ހިޔެއްނުވޭ މާބޮޑަކަށް ހިތްހަމަޖެހުމެއް ލިބިދާނެ ހެންނެއް. ގާތްގަނޑަކަށް ޑޭވިޑް ކުރިން ފާހަގަކޮށްލިހެން މިހާރު ހަރިކޭން ޓީމް ވަރުބަލިކަން ފާހަގަކުރެވޭ އެބަ. މިވަގުތުކޮޅު ތެރޭގަ ރަނގަޅު ވާނީ ޓައިމްއައުޓެއް ނަގާފަ އެބަ ރަނގަޅުކޮށްލާ. ވަރަށް ރީތި ބްލޮކެއް އިނގޭތޯ، ވަރަށް ރީތި ބްލޮކެއް. އަދި އިފްޝާހުއާ އިލްޔާސާ ދެމީހުންގެ ތެރެއިން ފައުލްވީ އިލްޔާސް. ކޮން ކުޅުންތެރިއެއްކަމެއް. ޖާޒީ ނަމްބަރ 14 އިލްޔާސް. އިލްޔާސް ފައުލް. އިލްޔާސް ހަތަރު ފައުލް ހަމަވީ. މީ އިލްޔާސް ވަރަށް ކައިރި ކައިރީގަ ދެ ފައުލް ވެގެން ދިޔުމާ ގުޅިގެން އިލްޔާސް ހަތަރު ފައުލް ހަމަވީ. އިލްޔާސް ހަތަރު ފައުލް، ޑިއުކް ހަތަރު ފައުލް، މާލިކް ޓެއްލާ ހަތަރު ފައުލް، ތިން ކުޅުންތެރިން މިތިބީ ހަތަރު ފައުލް ހަމަވެފަ. ޓީމަށް ވަރަށް ބޮޑު ޕްރެޝަރަކަށް ވެއްޓިފަ މިހާރު މިއޮތީ. އެ ޓީމް ފައުލް ވެފަ މިއޮތީ. އެހެންކަމުން ހަމަ ގައިމުވެސް ފަހު ކުއާޓަރ ނިކުންނައިރު ހަރިކޭނަށް ލިބިގެންދާ ވަރަށް ބޮޑު ހިތްވަރަކަށް ވެގެން ދާނެ މިކަންތައްތައް އޭގެ އެޑްވާންޓޭޖް ނެގަން އެނގިއްޖެ ނަމަ. ހަރިކޭން ޓީމަށް ދެ ފްރީ ތްރޯ ލިބެނީ ޓީމް ފައުލް ވެފަ އިނީމަ. މިހާރު ދެ ޓީމް ވެސް މީނީ ޓީމް ފައުލް ވެފަ. އެހެންމަ ކުރާ ކޮންމެ ފައުލްއަކާ އެއްކޮށް ލިބޭނެ ދެ ފްރީ ތްރޯ. އަދި ވިކްޓްރީގެ ކޯޗް ހަސަން އަދި ވަރަށް ކަންބޮޑުވެފަ އިނީ. އަދި ޓީމު ކުޅުންތެރިން މިހާ ކައިރި ކައިރީގަ ތިން ހަތަރު ފައުލް ހަމަވެގެން ދިޔުމަކީ ހަމަ ޔަގީނުންވެސް ކޯޗެއްގެ ހައިސިއްޔަތުން ކޯޗަށް ލިބޭނެ ވަރަށް ބޮޑު ނުތަނަވަސްކަމަކަށް ވެގެން ދާނެ. އެ ނުތަނަވަސްކަން ހަސަންގެ މޫނުމަތިން ދެންމެ ފެންނަން އެހުރީ. އަދި އިފްޝާހު ވައްޓާލީ. އަދި ހަރިކޭނަށް ވަރަށް ބޮޑު ހިތްވަރަކަށް ވެފަ މިއޮތީ މި ވަގުތުކޮޅު. ސްކޯ މަޑުމަޑުން ކައިރިވަނީ. ގާތްގަނޑަކަށް 15 ވަރަކަށް ޕޮއިންޓުގެ ތަފާތެއް މިހާރު ފެންނަން މިއިނީ ސްކޯ ބޯޑު. ގާތްގަނޑަކަށް 10 ވަރަކަށް ޕޮއިންޓު ސްކޯ ކައިރިކޮށްލެއްޖާ މިހާރު ވިކްޓްރީ ޕްރެޝަރަށް ދާނެ. އެ ވިކްޓްރީ ކުރިން ކުޅުނު ގޮތަކަށް މިހާރު މި ކުޅުންތެރިންގެ ތިބި ސިޗުއޭޝަނަށް ބަލާއިރު ގޭމް ނުކުޅެވޭނެތީ. އިލްޔާސް. ޒަބީ. ޒަބީ އިނގޭތޯ ހަމަ ވަރަށް ތަފާތު އިނގޭތޯ މިރޭ ހަމަ ޒަބީގެ އެންމެ މިސްއެއް ވެސް ނެތޭ އަޅުގަނޑު ދަންނަވަނީ ހަމަ ތްރީ ޕޮއިންޓް ޖެހުމުގަ. ރިންގު ޖައްސާނު ހަމަ ހަތަރު އެއްޗެއް ވައްޓާލި. ތިންވަނަ ތްރީ ޕޮއިންޓް. ތިންވަނަ ތްރީ ޕޮއިންޓް. އެޓެމްޕްޓް ވެސް ކުރީ ތިނެއް. ވައްޓާ ހަމަ ތިނެއް. މި ހަމަ ވަރަށް އާދަޔާ ހިލާފު ކަމެއް އެއީ. ތްރީ ޕޮއިންޓަކީ އާންމު ގޮތެއްގަ ހަމަ އެޓެމްޕްޓް ކުރާ ހުރިހާ އެއްޗެއް ކާމިޔާބުވާ އެއްޗެއް ނޫން. ވަރަށް 50-50 ޗާންސެއް ގިނަ ފަހަރަށް މި އޮންނަނީ. އެހެންނަމަވެސް ޒަބީ މިރޭ ވަރަށް އާދަޔާ ހިލާފު. ދެންމެ ހަރިކޭނުން ބޯޑު ކައިރިން މިސްކޮށްލި އެއީ ވަރަށް މުހިއްމު ބާސްކެޓެއް. އަންފަލް ޖާޒީ ނަމްބަރ 15 މިސްކޮށްލި. އެއަށްވުރެ ރަނގަޅު ކުރަން ޖެހޭނެ ކަންނޭނގެ ހަރިކޭނުން މި ސްކޯ ކައިރި ކުރަން ބޭނުމިއްޔާ. އަދި މި ވަގުތަށް ބަލާއިރު ކޮންމެ ގޮތެއް ވިޔަސް މިހާރު އެންމެ ބާސްކެޓެއް ވެސް މިސްކޮށްލެވޭކަށް ނެތް ހަރިކޭނަކަށް. ހަރިކޭނުން މިއޮތީ 15 ޕޮއިންޓުގެ ދަށުގަ މިއޮތީ. 15 ޕޮއިންޓު ދަށުގަ އޮތުމުގެ ސަބަބުން ކޮންމެ ގޮތެއް ވިޔަސް އެބަ ޖެހޭ ސްކޯ ކައިރި ކުރުމަށްޓަކާ މިއަށްވުރެ ބޮޑަށް ހިތްވަރު ކުރަން. އަދި ކުޅުންތެރިންގެ 100% އެބަ ނެރެން ޖެހޭ. އަނެއްކާވެސް ދެންމެ ހަމަ މިސްވެގެން ދިޔައީ. ކިހިނެއްތޯ މިވަނީ ޑޭވިޑު؟ މިހާރު އަޅުގަނޑަށް މި ފާހަގަވަނީ ދެންމެގަ ހަރިކޭނުން ބިދޭސީ ކުޅުންތެރި، އިންޑިއާ ކުޅުންތެރިޔާ ރޮބިންސަންގެ ބަދަލުގަ މިހާރު ސްރީލަންކާ ކުޅުންތެރިޔާ ލައިފި. ފަހަރަކަށް ވެދާނެ މީ ޓީމް ފައުލް ވެފަ އިނުމާ އެއްކޮށް ބޮޑަށް ޑްރައިވް ކޮށްގެން ފައުލް ހޯދާގެން ފްރީ ތްރޯ އިން ސްކޯ ހައި ކުރުމަށް ކޯޗު ގެނައި ބަދަލެއް ކަމަށް. އެ ސަބަބަކީ ސްރީލަންކާ މި ކުޅުންތެރިޔަކީ ވަރަށް ފާސްޓް ކުޅުންތެރިއެއް. ބޮޑަށް ޓީމް ކުޅުންތެރިއެއް ނޫންތޯ؟ ލަވަ. އަދި ދެން ހަމަ އެއާއެއްކޮށް އެގޮތުން ލިބޭ އެޑްވާންޓޭޖް، އެގޮތުން ވާ ފައުލްގެ އެޑްވާންޓޭޖަކީ މި ވިކްޓްރީއަށް، މާފް ކުރައްވާތި، މި ހެރިކޭންއަށް ވަރުބަލި ފިލުވުމަށް ވެސް ލިބޭނެ ފުރުސަތެއް ޓައިމް އައުޓަކަށް ނުގޮސް. ދެންމެސް ޑިއުކް ފަރާތުން ވަރަށް މޮޅު ހުނަރެއް ފެނިގެން ދިޔައީ. ޑިއުކް ހަމަ ޕޮޓު ވެސް ކާމިޔާބު ކުރީ. އަދި ފްރީ ތްރޯ ވެސް އެއްލަން މި ލިބުނީ ފުރުސަތު. އެހެންކަމުން 3 ޕޮއިންޓް ހޯދަން ފުރުސަތު ލިބިގެން މިދިޔައީ. ޖާޒީ ނަމްބަރ 13 ފައުލް މިވީ ހަރިކޭންގެ ބޭރު ކުޅުންތެރިޔާ. ޑިއުކް ފްރީ ތްރޯ އެއްލަނީ. ޑިއުކަކީ ލަންކާގެ ކުޅުންތެރިއެއް، ރާއްޖޭގަ މީގެ އެތައް އަހަރެއް ކުރިންސުރެ ކުޅެމުން އަންނަ، އާއްމުކޮށް ރާއްޖޭގެ މުބާރާތްތަކުން ފެންނަމުން ދާ ކުޅުންތެރިއެއް. ޑިއުކަކީ އެކި ޓީމްތަކަށް ގިނަ ފަހަރުތަކެއް ކުޅެފަވާ ކުޅުންތެރިއެއް. އަދި އަޅުގަނޑު ވަރަށް ފާހަގަކޮށްލަންޖެހޭ މިހާރުގެ މި ނިމިގެންދާ ލީގަކީ މިހާތަނަށް ބިދޭސީ އެންމެ ގިނަ ކުޅުންތެރިން ފެނިގެންދާ ލީގުކަން. އަދި މި މުބާރާތުގަ ވާދަކުރާ ހަ ޓީމަށް ވެސް ބިދޭސީ ކުޅުންތެރިން ވަނީ ކުޅެފަ. އަދި އޭގެ ތެރޭގަ ބިދޭސީ 10 ކުޅުންތެރިން ކުޅެފަވާކަން ފާހަގަކޮށްލަންޖެހޭ. އަދި އޭގެ ތެރެއިން އަށް ކުޅުންތެރިންނަކީ ލަންކާގެ ކުޅުންތެރިން. އަދި ނައިޖީރިއާ ކުޅުންތެރިޔަކާ އިންޑިއާ ކުޅުންތެރިޔަކު ވެސް އޭގެ ތެރޭގަ ހިމެނޭ. އާދެ، ވިކްޓްރީން ވަރަށް ރަނގަޅު ބަދަލެއް ގެނެސް ދެންމެގެ ގެނައީ. އެއީ، މިހާރު ހެރިކެންގެ ރޮބިންސަން މީނީ ބެންޗުގަ. އެ ސަބަބަކަށްޓަކާ ވިކްޓްރީން މާލިކް މިހާރު މިހިރީ ކޯޓަށް ލާފަ. އެހެންވީމަ މީ ހެރިކެންއަށް އޮފެންސް އަދި ޑިފެންސްގަ ރީބައުންޑްސް ނެގުމަށް ލިބޭނެ ވަރަށް ބޮޑު ހުރަހެކޭ އަޅުގަނޑު ދަންނަވާނީ. އަދި ތިންވަނަ ކުއާޓާ ހަމަ ނިމުމަކަށް ދަނީ. އާދެ، ގާތްގަނޑަކަށް 7 ސުކުންތު މިހާރު ބާކީ މިއޮތީ. ބާކީ އޮތްއިރު 55، 75، އާދެ، ބަރާބަރު 20 ޕޮއިންޓުގެ ލީޑެއްގަ މިއޮތީ ހަމަ ވިކްޓްރީ. ވިކްޓްރީ ހަމަ އެމީހުންގެ ލީޑު ހިފަހައްޓަމުން މިދަނީ. 15 ޕޮއިންޓަށް ވުރެ މި ލީޑު ކުޑަކުރިޔަކަށް ނުދޭ. އާދެ، މިހާރު މިއޮތީ އާދެ، އެންމެ މިނެޓަކަށް ވެފަ، އެންމެ މިނެޓަކަށް މިހާރު މިއޮތީ. އާދެ، މި 1 ސިކުންތު. އާދެ، އެންމެ ސުކުންތަކަށް މިހާރު މިއޮތީ. އާދެ، އެންމެ ސުކުންތަކެއް ތެރޭގަ މި ކުއާޓާ ކުޅުން ނިމިގެން ދާއިރު މިއޮތީ 20 ޕޮއިންޓުގެ ލީޑެއް. މި ހިސާބަށް އަންނައިރު ހަމަ ވަރަށް ބޮޑު ލީޑެއް. އާދެ، ފަހު ކުއާޓާގަ ފަހު 10 މިނެޓް ތެރޭގަ މި ލީޑު ހަމަކުރުމަކީ ވަރަށް އުނދަގޫ ކަމަކަށް ވެގެންދާނެ. އާދެ، މި ކުއާޓާ، ތިންވަނަ ކުއާޓާ ނިމިގެން މިދިޔައީ 55 ޕޮއިންޓް، 75 ޕޮއިންޓުން ވިކްޓްރީ ކުރީގަ އޮވެގެން. ދިރާގު ޕްރީޕެއިޑް ކަސްޓަމަރުން ވާހަކަދައްކަވާ ކޮންމެ 3 މިނެޓަކަށް އިތުރު 1 މިނެޓް ހިލޭ ހުރިހާ ވަގުތެއްގަ. ރީޗާޖް ކުރައްވާ ކޮންމެ ފަހަރަކު 40 އެސްއެމްއެސް ހިލޭ. ހަދިޔާ ގޮތުގަ އިތުރު ހިލޭ މިނެޓް ލިބިވަޑައިގަންނަވާނެ. މިހާރު ޕްރީޕެއިޑް ކަސްޓަމަރުން ކުރައްވާ ކޯލްތަކުން 25% ހެޔޮ އަގެއްގަ ކުޑަ ޚަރަދަކުން ގިނައިރު ވާހަކަ ދެއްކެވޭނެ. ދިރާގު. ދިރާގު ވައިލެސް ޒޯން. ޓަޗް. ދިރާގު. ތިންވަނަ ދިރާގު ގައުމީ ބާސްކެޓްބޯޅަ ލީގުގެ އެންމެ ފަހު މެޗު ކުޅުން ކުރިއަށް މިދަނީ. އަދި ބައްދަލުކުރަނީ ވިކްޓްރީއާ ހެރިކޭން. މި މެޗުގެ ތިން ކުއާޓާގެ ކުޅުން ނިމިގެން ދިޔައިރު، 75 ޕޮއިންޓް، 55 ޕޮއިންޓުން ކުރީގަ މިއޮތީ ވިކްޓްރީ. އަދި ވިކްޓްރީ މިވަނީ ހަމަ ލީގު ޗެމްޕިއަންކަމާ ވަރަށް ކައިރިއަށް ދަތުރުކޮށްފަ. އެހެންނަމަވެސް އަދި 10 މިނެޓް އެބައިން. އެ 10 މިނެޓް ތެރޭގަ ވިކްޓްރީ ކުޑަ ހިތްވަރެއް އަދި ކޮށްލަން އެބަ ޖެހޭ. އެ ހިތްވަރު ކޮށްލައިގެން ވިކްޓްރީ ހަމަ ޖެހިޖެހިގެން ތިންވަނަ ފަހަރަށް ލީގު ކާމިޔާބު ކުރުމުގެ ފުރުސަތު ލިބިގެން ދާނެ. ވިކްޓްރީއަކީ ފާއިތުވެދިޔަ ދެ އަހަރުވެސް ލީގު ޗެމްޕިއަން. އަދި ލީގު ތައާރަފް ކުރި ފަހުން އަދި އެހެން ބައެއްގެ އަތުގަ ލީގުގެ ލިބުމުގެ ފުރުސަތެއް އަދި ނުލިބޭ. އެހެންކަމުން ލީގުގެ އުފާ އަދި އެހެން ބަޔަކުން ހޯދުމަށްޓަކާ ހަރިކޭނުން މަސައްކަތް ކުރަމުން ގެންދަނީ. އެހެންނަމަވެސް ހަރިކޭނުން މި ދައްކާ ކުޅުމަށް ބަލާއިރު ވަރަށް ބޮޑުތަން އަދި ރަނގަޅު ކުޅުމެއް ހަރިކޭނުން ދައްކައިގެން ނޫނިއްޔާ ލީގާ ހަމަޔަށް އެ ޓީމަށް ވާސިލުވުމަކީ އެހާ ފަސޭހަ ކަމެއް ނޫން. އަދި އެމްއެސް އަބްދުލް އަލީ ވައްޓަން މަސައްކަތް ކުރި ޕޮޓް ކާމިޔާބު ވާގޮތެއް ނުވޭ. އަދި ހަތަރުވަނަ ކުއާޓާ ކުޅުން މި ފެށުނީ. އަދި މޯޑު މިހާރު ކޮންމެ ގޮތެއް މިއޮތީ ހަމަ އެންމެ ފަހު ފުރުސަތާ ހަމަޔަށް އާސްފަ. އާސްފަ އިންއިރު ލީގު ހޯދުމަށްޓަކާ ހެރިކޭނަށް މިހާރު ދެން ހެދެން އޮތް ގޮތަކީ ކޮބާތޯ؟ ބެންޗުގަ އެބަ ތިބިތޯ ބަދަލު ކުރެވޭނެ ވަރު ކުޅުންތެރިން؟ ހަރިކޭން ބެންޗް އެހާ ވަރުގަދައެއް ނޫނޭ އަޅުގަނޑަށް ބުނެވޭނީ. އެކަމް އެމީހުން ބޮޑަށް އަދިވެސް ފުލް ކޯޓުން ޕްރެޝަރ ކޮށްގެން ބޯޅަ ކުރީއްސުރެ ހޯދައިގެން ގޮސް އެއްޗިތައް ސްކޯ ކުރެވިއްޖެއްޔާ އަދި ޗާންސެއް އެބައޮތޭ ބުނެވޭނެ. އެކަމް އެމީހުންގެ ސްކޯރިން ރޭޓް މިރޭ އެހާ ރަނގަޅެއް ނޫން. ޕްރެޝަރ ކޮށްގެން މިކަން ވާން އޮތީ. ނޫނީ އެކަމް މިކަމެއް ނުވާނެ. އަދި ކޮންމެ ގޮތެއް ވިޔަސް ސްކޯ ރޭޓް ރަނގަޅު ކުރެވިގެން ނޫނީއަކާ މިކަމެއް ނުވާނެ. އަދި މިހާރު މިއޮތީ 20 ޕޮއިންޓުގެ ތަފާތެއް ފެންނަން. ކޮންމެ ގޮތެއް ވިޔަސް މި ތަފާތަކީ މި ހިސާބަށް އަންނައިރު ކުޑަ ތަފާތެއް ނޫން. މީކީ ގާތްގަނޑަކަށް އެއްވަރުގެ ދެ ޓީމެއް ކުޅެމުން ދާއިރު ހައެއްކަ އަށެއްކަ ޕޮއިންޓަށްވުރެ ލީޑު ފުޅާވެގެން ގޮސްފިއްޔާ އެ ލީޑެއް ހޯދުމަކީ ވަރަށް އުނދަގޫ ކަމަކަށް ވެގެން ދާނެ. އަދި މިހާރު މިއޮތީ ލީޑު ހޯދުމަށްޓަކާ ކަށިން ހިތްވަރު ނެރެންޖެހޭ ހިސާބަށް ގޮސްފަ. އާދެ، އެހެންކަމުން އަނެއް ޓީމަށް ޕޮޓެއް ވެއްޓިޔަ ނުދީ ގާތްގަނޑަކަށް 20 ޕޮއިންޓު ހޯދައިގެން ނޫނީއަކާ އެއްވަރުވެސް ކުރެވޭކަށް ނެތް. އެހެންކަމުން ނަމަވެސް ވިކްޓްރީ މިރޭގެ ވިކްޓްރީގެ ޕޮޓް ކުރުމުގެ ރޭޓަށް ބަލާއިރު މީ ވަރަށް އުނދަގޫ ކަމެކޭ އަޅުގަނޑު ދަންނަވާ ހިތްވަނީ. ވިކްޓްރީގެ މިރޭ ކުޅުންތެރިންނަށް ބަލާލާއިރު ޑިއުކް، ޒަބީ އަދި ޒިލާގެ ފަރާތުން ވަރަށް އާދަޔާ ހިލާފު ޕޮޓުތަކެއް ފެނިފަ ވަނީ. ވަރަށް އިތުބާރާ އެއްކޮށް ޕޮޓު ކުރަމުން ދާތަން ފެންނަނީ. އަދި އަފްޝަންގެ ފަރާތުން ވެސް ހަމަ ރަނގަޅު ކުޅުމެއް ވަނީ ފެނިގެން ގޮސްފަ. އެހެންކަމުން ވަރަށް ތަފާތު ކުޅުމެއް ހެރިކޭންގެ ފަރާތުން ފެނިގެން ނޫނިއްޔާ ވިކްޓްރީގެ މި ލީޑު ކުޑަކޮށްލުމަކީ ފަސޭހަ ކަމަކަށް ނުވާނެ. ދެންމެ ނަޒީ ފައުލެއް ކޮށްގެން ދެ ފްރީ ތްރޯ ލިބިފަ މިއޮތީ އިލްޔާސްއަށް. އަދި ނަޒީ ވެސް ތިން ފައުލް މިހާރު ހަމަވީއޭ. ނަޒީ ތިން ފައުލް، އަބްދުލް އަލީ ތިން ފައުލް، އަދި އަންފަލް ތިން ފައުލް. އަދި މިކޮޅުން ތިން ފައުލް ވެފަ ތިން ކުޅުންތެރިން ތިބިއިރު ވިކްޓްރީ މިއޮތީ ހަތަރު ފައުލް ވެފަ ތިން ކުޅުންތެރިން ތިބި. އެހެންކަމުން ފައުލް ރޭޓަށް ބަލާލާއިރު ވިކްޓްރީގެ ވިސްނުން ތަންކޮޅެއް ބޮޑަށް ވިސްނަން ޖެހިފަ މިއޮތީ. އެހެންނަމަވެސް ސްކޯ ވިކްޓްރީއަށް އެ ތަންކޮޅު ހިތްހަމަޖެހުން ގެނެސްދޭ އެބަ. ސްކޯ ތަފާތު ބޮޑުކޮށް އޮތީމަ ފައުލް ރޭޓަށް ވުރެ ބޮޑަށް އެ ޓީމަށް ވިސްނެނީ ކޮންމެ ގޮތެއް ވެސް ސްކޯއާ ދޭތެރޭގަ. ހުރިހާ އެއްޗަކީ ސްކޯ، ފައުލް ރޭޓެއް ނޫން މުހިންމުވާނީކީ. ޒަބީ. ޒަބީ ތްރީ ޕޮއިންޓް އެޓެމްޕްޓް ކުރި. ޒަބީ ތްރީ ޕޮއިންޓް މިފަހަރު ކާމިޔާބެއް ނުވި. ވަރަށް އުނދަގޫ ގޮތަކަށް ޒަބީ ތްރީ ޕޮއިންޓް ދެން އެޓެމްޕްޓް ކުރީ ވެސް ހަމަ އެހާ ހަމަޖެހިލާގެނެއް ނޫން ކުރީކީ ވެސް. ސަނަކަ އެއްލި ބޯޅަވެސް ވެއްޓޭ ގޮތެއް ނުވި. އަދި ވަރަށް ބޮޑަށް ހަމަ މިސް ވެގެން ދާތަން މި ފެންނަނީ. ގާތްގަނޑަކަށް އެންމެ ފަހުން ހެރިކޭނު އެޓެމްޕްޓް ކުރި ތިން ޕޮޓު ވެސް ހަމަ ކާމިޔާބު ނުވެ މިދިޔައީ. ޒަބީ. އަނެއްކާ ޒަބީ އެޓެމްޕްޓް ކުރި މިފަހަރު ކާމިޔާބު ނުވި. ވަރަށް ގިނަ އެބަ އެޓެމްޕްޓް ކުރޭ. ވަރަށް ރަނގަޅު ރީބައުންޑެއް އަފްޝަންގެ ރީބައުންޑާއެކު ޕޮޓް މިކުރީ. އަނެއްކާވެސް އިތުރު ލީޑް ފުޅާ ކުރީ މި ވިކްޓްރީ 2 ޕޮއިންޓް. އަނެއްކާވެސް ރޮބިންސަން އަރަނީ ސަނަކަގެ ބަދަލުގަ. ސަނަކަ ހަމަ މިރޭ އެއްގޮތަކަށް ރަނގަޅު ކުޅުމެއް ދެއްކޭ ގޮތެއް ނުވޭ. ޓީމު ބޭނުންވާ ކަހަލަ ކުޅުމެއް މިރޭ ހިޔެއްނުވޭ ސަނަކައަކަށް ދެއްކޭނެ. ކިހިނެއްތޯ މޯޑު މި މުބާރާތުގެ އެހެން މެޗްތަކާ އަޅާބަލާއިރު ސަނަކަގެ ކުޅުން ކިހިނެއްތޯ ފެންނަނީ؟ ސަނަކަ މި މެޗުގަ އަނެއް ކުޅެން އަރާފަވެސް ހުރީ ކުރީ މެޗުތަކާ ބަލާ މަދުން. އެހެންވީމަ އޭނާގެ ކުޅުން އެހާ ރަނގަޅަށް ނުފެނިވެސް ހިނގައިދާނެ. އޭނައަކީ ވަރަށް މޮޅު ކުޅުންތެރިއެއް. ގިނައިރު ކޯޓުމަތީ ހުރެއްޖިއްޔާ އޭނަގެ ރަނގަޅު ކުޅުން ފެންނާނެ. ނަމަވެސް އަނެއް ވިކްޓްރީއާ ކުޅޭއިރުގަ އެމީހުންގެ ބޮޑު މާލިކް ބޮޑު މީހަކު ހުރީމަ ބޮޑަށް ރޮބިންސަންގެ ބޭނުން ހިފަން ޖެހޭތީވެ އޭނަ އަޅުވައިގެން ކުޅޭތަން ކުޅޭކަމަށް އަޅުގަނޑަށް ފާހަގަކުރެވެނީ. އަދި ކޮންމެ ގޮތެއްވިޔަސް ރިސްކަކަށް ބަލާފަކާ ގިނައިރަކު ސަނަކަ ކޯޓުމައްޗަކު ނުބެހެއްޓޭނެ މިކަހަލަ މެޗެއްގަ. މިކަހަލަ މެޗެއްގަ ޓީމަށް އެވަގުތަކު އެންމެ މުހިއްމު ގޮތްތައް ކޯޗު ވިސްނާނީ. އެގޮތުން މިހާތަނަށް ޓީމަށް ބޮޑަށް ފައިދާ ވަނީ ރޮބިންސަންގެ ފަރާތުން ކަމަށް ވާތީ ރޮބިންސަން ހަމަ ވަރުބަލި ފިލުވާލުމަށްފަހު އަނެއްކާވެސް ކުޅެން މި އެރުވީ. އަދި މާލިކް. މާލިކް ހިފަހައްޓަން ތެރޭގަ މިއޮތީ އަނެއްކާވެސް ރޮބިންސަންއަށް ގޯހެއް ހެދިފަ. ފްރީ ތްރޯ އުކަން ފުރުސަތު ދީފަ މިއޮތީ. މާލިކް ފްރީ ތްރޯ ކަނީ. ނޫން، ފްރީ ތްރޯއެއް ނޫން. އެއްލުމެއް ދެއްތޯ؟ އެއްލުމެއް، ބޭރުން އެއްލުމެއް. މާލިކް ޝޫޓިން އެޓެމްޕްޓަކަށް ނުދޭ. ފަޒްލީ އެއްލި ބޯޅަ ކާމިޔާބު ވާގޮތެއް ނުވި. ބޭރަށް ދިޔައީ. ވިކްޓްރީގެ އެއްލުމެއް. ވިކްޓްރީގެ އެއްލުމެއް ލިބުނީ. އާދެ، ހެރިކޭން ކުޅުންތެރި އަތުގަ ޖެހިފަ ދިޔަ ކަމަށް ރެފްރީ މި ނިންމީ. އަދި މިރޭގެ ރެފްރީންނަށް ބަލާއިރު އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ ގޮތުން މި ދެ ރެފްރީންނަކީ ވެސް ސްރީލަންކާގެ ދެ ރެފްރީ. މި އެއް ރެފްރީއަކީ މުބާރާތަށްޓަކާ ގެނެސްފަވާ ރެފްރީއެއް. އަނެއް ރެފްރީއަކީ ރާއްޖޭގެ ގައުމީ ކޯޗް. އަދި ގައުމީ ކޯޗުގެ އިތުރުން އޭނައަކީ ހަމަ ފީބާގެ ރެފްރީއެއް ވެސް މެ. އަނެއް ރެފްރީއަކީ ހަމަ ފީބާގެ ރެފްރީއެއް. އެހެންކަމުން ރެފްރީންނަށް ބަލާއިރު ހަމަ އެންމެ ފެންވަރު މަތީ ދެ ރެފްރީން ފެންނަމުން މިދަނީ. އަބްދުލް އަލީ ތަން ވަންނަ މަސައްކަތް ކުރަނީ. އާދެ، ވަދެފަ ކާމިޔާބު ކޮށްފި. އިލިޔާސް މިނެގި ވަރަށް ރަނގަޅު ޗާޖެއް އަބްދުލް އަލީ ކައިރިން. ވަރަށް އަނިޔާ ވެސް ވެފަ ކަންނޭނގެ އިލިޔާސް މިހިރީ. ނަމަވެސް ވަރަށް ރަނގަޅު ޗާޖެއް މިނެގި. ޕޮޓް ވެސް ކެންސަލް ވެ، ވިކްޓްރީއަށް ބޯޅަ މި ލިބުނީ. އަދި ޕޮޓު ވެއްޓުމުގެ ކުރިން ފައުލް ވުމުގެ ސަބަބުން ޕޮޓު ކެންސަލްވި. އަދި ޕޮޓެއް ވެއްޓިފަސް ޕޮޓެއް ކެންސަލް ވާ ގޮތްތަކެއް އެބަ ހުރޭ. ދެންމެ ފެނިގެން ދިޔަ އޭގެ ތެރެއިން އެއްގޮތް. އަދި މާލިކްގެ ޑަންކެއް ފެނިގެން ދިޔައީ. ވަރަށް މޮޅު މާލިކްގެ ޑަންކެއް. ދެވަނަ ޑަންކެއް ނޫން މެޗުގަ. ވަރަށް މޮޅު ޑަންކެއް އިނގޭތޯ. ވަރަށް ރީތި ޑަންކެއް. ސެލެބްރޭޓް ކުރަން ޖެހޭ ފެންވަރުގެ ޑަންކެއް ފެނިގެން އެދިޔައީ. އަޅުގަނޑުމެންނަށް މި ބާސްކެޓް ކޯޓުން ޑަންކަކީ ހަމަ ވަރަށް ތަދު އެއްޗެއް، ވަރަށް މަދު ނޫނީ ޑަންކެއް ނުފެނޭ. މާލިކަކީ ހަމަ މީގެ ކުރިން، މީގެ 2 އަހަރު ކުރިން އޭނަ އެއާޕޯޓް ޓީމަށް ކުޅުނީ. އެއާޕޯޓް ޓީމަށް ކުޅުނުއިރު ވެސް އަޅުގަނޑު ހަނދާން ވާގޮތުގަ ދެ ޑަންކެއް ވަރު އޭނަ ވަނީ ޖަހާފަ. މި މެޗުގަ އޭނަ ދެ ޑަންކް ޖެހި. އަދި އެހެންކަމުން މާލިކަކީ ޑަންކް ޖެހުމުގެ ވަރަށް ފާހަގަކޮށްލެވޭ ކުޅުންތެރި. ދެންމެ ވަރަށް ރީތި ޑަންކެއް މާލިކްގެ ފަރާތުން ފެނިގެން ދިޔައީ. ދެންމެ ފެނިގެން ދިޔަ ރޮބިންސަން ވެސް މާލިކާ އަތްޖަހާލިތަން ޑަންކެއް ހިތްގައިމު ކަމުންނޭ އަޅުގަނޑަށް ބުނެވޭނީ. އިދިކޮޅު ކުޅުންތެރި އަތްޖަހާނީ ދެން ވަރަށް މޮޅުވީމަ. ޒަބީ އިލިޔާސަށް. އަދި ހަތަރު ފައުލާ އެއްކޮށް ވެސް ހަމަ އިލިޔާސް ކުޅެމުންދާ ރަނގަޅު ކުޅުމަށް ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ޖެހޭ. މާ ބޮޑަކަށް އަނެއްހެން ވިކްޓްރީއަކަށް އަދި ފައުލް ހަމަވެގެން ކުޅުންތެރިޔަކު ބާލަން ޖެހުމަކީ މާ ބޮޑު މައްސަލައެއް ނޫން. އަދި ބެންޗުގަ ހަމަ އެ ފެންވަރުގެ ދެތިން ކުޅުންތެރިޔަކު ތިބި. އަންފަލް. ދެންމެ އަޅުގަނޑުމެންނަށް ފެނުނީ ވިކްޓްރީ މުޅިން އެތެރެއިން ސްކޯ ކުރަމުން ދިޔަތަން. މާލިކް، އާދެ، މިހިސާބުން މާލިކް ދެންމެގެ ފައުލާ ގުޅިގެން. ނޫނޭ، މާލިކްގެ ފައުލެއް ނޫންކަމަށް. ދެ ރެފްރީން ކޮންމެސް ވަރަކަށް މަޝްވަރާ ކޮށްލާފަ. އާދެ، ފައުލެއް ދެއްކި ކަމަށް. ނަމަވެސް ފައުލެއް ނޫން ކަމަށް ރެފްރީ ނިންމެވި، އައުޓް އޮފް ބައުންޑްސް. ދެންމެ މާލިކް ފައުލް ވީނަމަ މާލިކް ކޯޓުން ފައިބަން ޖެހޭނެ ނޫންތޯ؟ ލައްބަ. އަޅުގަނޑުމެންނަށް ދެންމެ ފެނުނީ ވިކްޓްރީ ތަންކޮޅެއް ބޮޑަށް އެތެރެއިން ކުޅެމުން ސްކޯ ކުރަމުން ދިޔަ ތަން. އެ މިސާލެއް ހާއްސަކޮށް މޭން ޓު މޭން ކުޅެމުން ދިޔައީ ހެރިކަންނު. ނަމަވެސް އެ ކުޅުންތެރިން ނުހިފޭއްޓުނު އެތެރެއިންނެއް. އެ މިސާލެއް ގޮތުން މިހާރު ހެރިކަންގެ ކޯޗް ޒޯން ޑިފެންސަށް އެވަނީ ބަދަލުކޮށްފަ. ޒޯން ޑިފެންސް ކުޅޭކަން ވެއްޖިއްޔާ އެތެރެއިން ސްކޯ ކުރަން އުނދަގޫވާނެ. އެއީ ގިނަ ކުޅުންތެރިންތަކެއް އެތެރޭގަ ތިބޭނެ. މިހާރު ޒޯން ޑިފެންސް ކުޅޭކަން ވެއްޖިއްޔާ ވިކްޓްރީ ކުޅުންތެރިން ބޮޑަށް ބޭރުން ޝޫޓް ކުރުމަށް ވިސްނަން ޖެހޭނެ. އަދި އަޅުމެންނަށް މިހާރު ސްކޯ މިއޮތީ ވަރަށް ތަފާތު ބޮޑުކޮށް ފެންނަން. 55 ޕޮއިންޓް، 80 ޕޮއިންޓް. އަދި މީ 25 ޕޮއިންޓުގެ ތަފާތެއް. އެ 25 ޕޮއިންޓުގެ ތަފާތަކީ މިހެން ދުލުން ކިޔާލި ކަމުގަ ވީނަމަވެސް މިކަހަލަ މެޗަކަށް ވަރަށް ބައިވަރު ބޮޑު ތަފާތެއް މީ ހަގީގަތުގަ. ދެން އަޅުގަނޑު ނުދަންނަވާނެ ހަމަ ގާތްގަނޑަކަށް 5 ވަރަކަށް މިނިޓް ބާކީ މިއޮތީ. މީ ހަމަ ކުރެވޭނެ ސްކޯއެކޭ އަޅުގަނޑު ދަންނަވާ ހިތެއް ނެތް. ވަރަށް، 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 ވަރަށް ނާދިރު ކަމެއް މީ. އާދަޔާ ހިލާފު ކަންތައްތަކެއް މެދުވެރިވެގެން ނޫނިއްޔާ މި ސްކޯ ހަމައެއް ނުކުރެވޭނެ ދެނެއް. އަދި އަންފަލް ދެންމެ ކާމިޔާބު ކުރި ފޮޓެއް. ޒަބީ. ޒަބީ ކުޅުންތެރި ހުރަސް އެޅުމުގެ ސަބަބުން މިހާރު މިއޮތީ ޖާޒީ ނަމްބަރ 7 އިފްޝާހް ފައުލް މިކުރީ. ރަނގަޅު ފައުލެއް މިކުރީ. އެއްލުން ލިބޭނީ އެ އޭރިއާ ބޭރުން ފައުލް ކުރީ އެހެންނޫންތޯ؟ ރަނގަޅު ފައުލެއް އިފްޝާހްގެ ފަރާތުން ފެނުނު. ޒަބީ ކަހަލަ ކުޅުންތެރިންނަކީ ކޮންމެހެން ހުއްޓުވަން ޖެހޭނެ ކުޅުންތެރިން. ނަމަވެސް މާލިކް ވަރަށް ރީއްޗަށް އަތްމަތިން ވައްޓާލަން މަސައްކަތް ކުރީ. އެހެންނަމަވެސް މާލިކަށް ތަންކޮޅެއް މަތިން ބޯޅަ ކުޅެވުނީ. ވައްޓާލި ގޮތެއް ނުވި. މާ އަވަހަށް ބޯޅަ އަތުން ދޫވި. އެހެން ނޫންނަމަ އޭތިވެސް ވަރަށް ރީއްޗަށް ޕޮޓު ތެރެއަށް ވައްޓާލަން. އަދި ވިކްޓްރީން ބަދަލެއް މިގެނައީ. ވިކްޓްރީން ކޮއްކޮ ބާލާ ބޭބެ ކުޅެން މިއެރީ ޒިލާ. އާދެ، ޓައިމް އައުޓެއް ވެސް މި ނެގީ. އާދެ، ހެރިކަންގެ ކޯޗް މި ޓައިމް އައުޓަކީ އަޅުގަނޑަށް ހީވަނީ އެ ކުޅުންތެރިން، އެ ޓީމް ފައުލް ވުމާ ގުޅިގެން ނެގި ޓައިމް އައުޓެއްހެން. އެއީ ސަބަބަކީ ވަރަށް ޕްރެޝަރ ޑިފެންސް. ދިރާގު ޕްރީޕެއިޑް ކަސްޓަމަރުން ވާހަކަދައްކަވާ ކޮންމެ 3 މިނެޓަކަށް އިތުރު 1 މިނެޓް ހިލޭ ހުރިހާ ވަގުތެއްގަ. ރީޗާޖް ކުރައްވާ ކޮންމެ ފަހަރަކު 40 އެސްއެމްއެސް ހިލޭ. ހަދިޔާ ގޮތުގަ އިތުރު ހިލޭ މިނެޓް ލިބިވަޑައިގަންނަވާނެ. މިހާރު ޕްރީޕެއިޑް ކަސްޓަމަރުން ކުރައްވާ ކޯލްތަކުން 25% ހެޔޮ އަގެއްގަ ކުޑަ ޚަރަދަކުން ގިނައިރު ވާހަކަ ދެއްކެވޭނެ. ދިރާގު. ޓަޗް. ދިރާގު. އަދި ހެރިކޭންގެ ޓައިމް އައުޓަކަށް ފަހު އަނެއްކާވެސް ދެ ޓީމު މިތިބީ ކުޅެން އަރާ. 58 ޕޮއިންޓް، 80 ޕޮއިންޓް، މިހާރު 23 ޕޮއިންޓުގެ ތަފާތެއް ފެންނަން އެބައޮތް ސްކޯ ބޯޑަށް ބަލާއިރު. އަދި މިހާރު މެޗު ނިމެން މިއޮތީ އެންމެ 5 މިނެޓަށް ވެފަ. 5 މިނެޓް ތެރޭގަ ހެރިކޭނުން ދެން ހަދާ އެއްޗެއް ހަދަން ޖެހޭނެ. އަދި މި ސްކޯ ބޯޑު މިއޮތީ ފެންނަ 23 ޕޮއިންޓް. އަދި މި ސްކޯ ތަފާތުވެގެން ގޮސްފަ މިއޮތީ ހަމަ މަޑުމަޑުން ތަފާތު ކުރަމުން ކުރަމުން ގޮސް މިހާރު މިއޮތީ ވަރަށް ބޮޑު ލީޑެއް ލިބިފަ. އެހެންކަމުން މި ލީޑު ހޯދުމަށްޓަކާ ވަރަށް ބުރަ މަސައްކަތްތަކެއް ކުރަން ޖެހޭކަން ފާހަގަކޮށްލަން ޖެހޭ. މި ކޯޓާގަ މާލިކްގެ ކުޅުން އަޅުގަނޑު ވަރަށް ފާހަގަކޮށްލަން. އޭނަ ވަރަށް ރަނގަޅު ކުޅުމެއް ކުޅެމުން މިދަނީ. އޮފެންސިވް، ޑިފެންސިވް ދެކޮޅުން ވެސް ރީބައުންޑްސްތަކާ އެއްޗިހި ވަރަށް ރަނގަޅަށް ނަގާ ވަރަށް މޮޅު ކުޅުމެއް ކުޅޭކަން ފާހަގަކުރެވޭ މި ކޯޓާގަ. އެއްލުމެއް ވިކްޓްރީއަށް. މާލިކް. މާލިކް އަނެއްކާ ސްޕޮޓް ކުރަން މަސައްކަތް ކުރަމުން ދަނީ. ރޮބިންސަން ހުއްޓުވި. ވަރަށް ރީތި ބްލޮކެއް. ވަރަށް ރީތި ބްލޮކެއް. އިސްމާލް ސިޔާމް. މާލިކް ބޯޅަ ހޯދީ ރޮބިންސަން އަށް ކުރި. ޒަކަރިއްޔާ. އަދި މި ދެ ޓީމަށް ބަލާލާއިރު، އަދި ވިކްޓްރީއަކީ އަޅުގަނޑުމެންނަށް ފާއިތުވެދިޔަ ހަމަ އަށެއްކަ އަހަރު ތެރޭގަ ބާސްކެޓް ކޯޓުން ފެނިގެންދިޔަ އެންމެ ވަރުގަދަ ބާރޭ ދަންނަވާ ހިތްވަނީ. އަދި ހެރިކޭންއަކީ މީގެ ތިން އަހަރު ކުރިން އުފެދުނު ކްލަބެއް. އަދި 2005 ވަނަ އަހަރު އެ ޓީމު ފުރަތަމަ ބާސްކެޓްގަ ވާދަކޮށްފަ ވަނީ. އެ އަހަރުން ފެށިގެން އެ ޓީމު އަންނަނީ ގަވާއިދުން މުބާރާތުގަ ވާދަކުރަމުން. އަދި ފުރަތަމަ ޑިވިޝަނުގަ ހަމަ ރަނގަޅު ކުޅުމެއް ދައްކަމުން އަންނަ އެންމެ ގަދަ ތިން ޓީމު ތެރޭގަ އެ ޓީމު އަންނަނީ ހިފަހައްޓަމުން. މި ދެ ޓީމުގެ ކުރިމަތިލުންތަކަށް ބަލާއިރު، މި ދެ ޓީމުގެ ކުރިމަތިލުންތަކުގަ ވިކްޓްރީގެ މައްޗަށް ހެރިކޭނަށް ކާމިޔާބު ހޯދިފަވަނީ އެންމެ ފަހަރަކު. އެއީ މިދިޔަ އަހަރުގެ އެމްބީއޭ ޗެމްޕިއަންޝިޕްގަ ލީގު އުސޫލުން ކުޅުނު ބުރުގަ. އަދި ނަމަވެސް އެ މުބާރާތުގެ ފައިނަލްގަ ވަނީ ވިކްޓްރީ އަތުން ހެރިކޭން ބަލިވެފަ. އެއީ ވިކްޓްރީގެ ހަޔާތުގަ ހެރިކޭން އަތުން ބަލިވި ހަމައެކަނި ފަހަރުވެސް މެ. އޭގެ ފަހުން ކުޅުނު މެޗުތަކުގަ ވިކްޓްރީ ވަނީ ހެރިކޭންގެ މައްޗަށް ކާމިޔާބު ހޯދާފަ. އަދި މިއަހަރުގެ ވެސް ވަނީ ހޯދާފަ. އެންމެ ޒަކަރިޔާ އެއްލި ޕޮޓު ވެސް ކައުންޓް މިވި. އައި ރޮބިންސަން އައި ރިންގުގަ ޖެހުމާއެކު، ރިންގުގަ އަތް ޖެހިއްޖިއްޔާ އައި ގޯލް ޓެންޑިން ކަމަށް ބެލެވޭނެ. އެހެންވީމާ ބޯލް ކައުންޓް ކުރެވޭނެ، ޕޮއިންޓް ކައުންޓް ކުރެވޭނެ. އަދި ވަރަށް ބޮޑަށް ރޮބިންސަން ވަރަށް ބޮޑަށް އެޕީލް ކުރަމުން ދާކަން ފާހަގަކުރޭ. އެ ކީއްވެގެންތޯ އެހާ ބޮޑަށް އެޕީލް؟ އޭނަ ބުނަނީ މާލިކްގެ އަތް ޖެހުނު ކަމަށް. ނަމަވެސް ރެފްރީންނަށް ބޮޑަށް ފެންނާނެ. އަދި މާލިކް ހަލީމް. އަދި މާލިކަށް ލިބުމުގެ ކުރިން މިއޮތީ އަންފަލް ހޯދާފަ، އަންފަލް ބޯޅަ ހިފައިގެން މިދަނީ. ވަރަށް ރީތި ޕޮޓެއް ރޮބިންސަން މި ވައްޓާލީ. 62 ޕޮއިންޓް، 86 ޕޮއިންޓް ވިކްޓްރީ މިއޮތީ ކުރީގަ. މުޅި މެޗަށް ބަލާއިރު ވިކްޓްރީ ހަމަ ލީޑު ގޮވައިގެން ހަމަޖެހިގެން ކުޅެމުން ދާކަން ފާހަގަކުރެވެނީ. އަނެއްކާވެސް. އަނެއްކާ ވަރަށް ރީތި ޑަންކެއް އިނގޭތޯ، އަނެއްކާ ވަރަށް ރީތި ތިންވަނަ ޑަންކު ފެނިގެން މިދިޔަ މާލިކްގެ ތިންވަނަ ޑަންކު. އަދި މާލިކްގެ ކޮންމެ ޑަންކަކާއެކު މުޅި ހޯލް ތެރޭ ގުގުމާލާކަން ފާހަގަކުރެވޭ ވަރަށް ބޮޑަށް. ވަރަށް ރީއްޗަށް ރީބައުންޑް ނަގާހެ ޑަންކް މި ވައްޓާލީ. ހަރިކޭނުން ނޭނގެ މި ކުރާ ކަމެއް. ބޯޅަ ވެއްޓުމާއެކު ބޭރުން އެއްލި ބޯޅަ ވެސް ބޭރަށް މި އެއްލީ. އާދެ، ހަރިކޭންގެ ކޯޗް ޓައިމްއައުޓެއް މިނެގީ. ދިރާގު ޕްރީޕެއިޑް ކަސްޓަމަރުން ވާހަކަދައްކަވާ ކޮންމެ 3 މިނެޓަކަށް އިތުރު 1 މިނެޓް ހިލޭ ހުރިހާ ވަގުތެއްގަ. ރީޗާޖް ކުރައްވާ ކޮންމެ ފަހަރަކު 40 އެސްއެމްއެސް ހިލޭ. ހަދިޔާ ގޮތުގަ އިތުރު ހިލޭ މިނެޓް ލިބިވަޑައިގަންނަވާނެ. މިހާރު ޕްރީޕެއިޑް ކަސްޓަމަރުން ކުރައްވާ ކޯލްތަކުން 25% ހެޔޮ އަގެއްގަ ކުޑަ ޚަރަދަކުން ގިނައިރު ވާހަކަ ދެއްކެވޭނެ. ދިރާގު. ޓަޗް. ދިރާގު. އަދި ހެރިކޭންގެ ޓައިމްއައުޓަކަށްފަހު އަނެއްކާވެސް ދެ ޓީމުގެ ކުޅުންތެރިން ހަމަ ކުޅުން ފަށަން ތައްޔާރުވަނީ. ތައްޔާރުވަމުން ދާއިރު މިހާރު މިއޮތީ ގާތްގަނޑަކަށް ހަމަ މެޗުގެ ނަތީޖާ ކަނޑައެޅިފައޭ ދެންނެވޭނީ. ނަމަވެސް މެޗު މޮޅުވި މިވެނި ޓީމެކޭ މެޗުގެ ވަގުތު ހަމަ ނުވަނީސް ދެންނެވުމަކީ އެއްވެސް އިންސާފުވެރިކަމަކަށް ނުވާނެ. އެހެންނަމަވެސް މެޗު ކުރިއަށްދާ ގޮތަށް ބަލާއިރު އަދި ސްކޯއަށް ބަލާލާއިރުވެސް ވިކްޓްރީ މި މެޗުން މޮޅުވުމުގެ ހުރިހާ ފުރުސަތެއް ވިކްޓްރީއަށް މިހާރު މިއޮތީ ލިބިފަ. އަދި 62 ޕޮއިންޓް، 88 ޕޮއިންޓުން ވިކްޓްރީ މިއޮތީ ކުރީގަ. އަދި ގާތްގަނޑަކަށް 25 ޕޮއިންޓުގެ ކުރިއެރުމެއް މިއޮތީ ހަމަ އަނެއް ޓީމާ އަޅާ ބަލާއިރު ލިބިފަ. އަދި މެޗުގަ މިހާރު ކުރިއަށް ދާ ގޮތަށް ބަލާއިރު ވިކްޓްރީ މިއަށްވުރެވެސް ތަފާތު ބޮޑު ސްކޯއެއް ހޯދުމުގެ ފުރުސަތު އެ ޓީމަށް ވަރަށް ބޮޑަށް އެބައޮތް. އަދި ދެންމެ ނިމިގެން ދިޔަ އިރު ހަރިކޭނުން ޓައިމްއައުޓެއް ނެގިއިރުވެސް ވިކްޓްރީ ވަރަށް ރަނގަޅަށް ކުޅެމުން ދިޔައީ. އާދެ، މާލިކްގެ ޑަންކަކާ އެކު ޓައިމްއައުޓެއް ނެގީވެސް. މާލިކަށް މިއޮތީ ފްރީ ތްރޯއަކުން ފުރުސަތު ދީފަ. އަނެއްކާވެސް ހަމަ މާލިކް ގޭމްގަ ހަމަ ވަރަށް މުހިއްމު ރޯލެއް އަދާކުރަމުން މިގެންދަނީ. އާދެ، ފްރީ ތްރޯވެސް ކާމިޔާބު ކޮށްފި. އަންފަލް. 89، 62. މިހާރު ދެން މިއޮތީ އަތު ނުވާވަރުގެ ސްކޯއެއް ލިބިފަ. ޑޭވިޑް، ކޮބާ މިހާރު މިހާ ހިސާބުން ދެން އިތުރަށް ހެދޭނެ ގޮތެއް އަދި މިއަށްވުރެ ސްކޯ ކައިރިކުރުމަށްޓަކާ ހެރިކޭން ހެދޭނެ ގޮތަކީ ކޮބާތޯ؟ އާދެ، އަޅުގަނޑު ދަންނަވާނީ އެ ދެން ވަރަށް އުނދަގޫ ކަމަކަށޭ ވާނީ، ހާއްސަކޮށް ހެރިކޭން ކުޅުންތެރިންގެ ފަރާތުން މި ފެނިގެން ދާ ކުޅުމަށް ބިނާކޮށް، އަދި ވިކްޓްރީ ކުޅުންތެރިންގެ ފަރާތުން ވެސް ފެނިގެން މިދާ ކުޅުމާ ބިނާކޮށް އަޅުގަނޑު ދަންނަވާނީ ހެރިކޭންއަށް ދެން މި ގޭމް އަނބުރާލަން ވަރަށް އުނދަގޫ ކަމަކަށޭ ވާނީ. އަދި ކޮންމެ ގޮތެއް ވިޔަސް ހަމަ ދެންމެ ޑޭވިޑް ވެސް ފާހަގަކުރެއްވި ފަދައިން އަޅުގަނޑުމެންނަށް ވެސް ކިރިޔާވެސް އުއްމީދެއް ވެސް ކުރެވޭނީ ސްކޯ ކައިރީ ގުޅޭނަމަ. އެހެންނަމަވެސް މިހާ ތަފާތު ބޮޑުވެގެން ދިޔާމަކާ ދެން ކޮންމެ ގޮތެއް ވެސް ކުރެވެން މާބޮޑު ކަމެއް ނޭނގެ. އެއީ ގާތްގަނޑަކަށް މިނެޓެއް، 60 މިނެޓެއް ހާއިރު ބާކީ މި އޮތީ ވެސް. 60 މިނެޓެއް ހާއިރު ތެރޭގަ ވެސް ފަސްވަރަކަށް ޕޮޓު ވެއްޓިދާނެ. އަދި ފަސްވަރަކަށް ޕޮޓު ވައްޓާލައިގެން ވެސް ހަމަޖެހުމެއް ނެތް. ގާތްގަނޑަކަށް 10 ވަރަކަށް 15 ވަރަކަށް ޕޮއިންޓް ވައްޓާގެން ނޫނިއްޔަކާ، 15 ވަރަކަށް ޕޮއިންޓް ވައްޓާގެން ނޫނިއްޔަކާ ސްކޯ ހަމަކުރެވޭކަށް ނެތް. އެހެންކަމުން މިހާރު ދެން 15 ޕޮއިންޓް ވިކްޓްރީއަށް ޕޮއިންޓެއް ވައްޓާ ނުލާ ވައްޓާލުމަކީ ދެން އަޅުގަނޑު ދަންނަވާނެ ހަމަ ކޯޓުމަތީގެ އެޓީމުގެ ފަސް ކުޅުންތެރިން ތިބެއްޖެކާ ވާނެ ކަމެއް ނޫނޭ. ކޮންމެ ގޮތެއް ވެސް ވިކްޓްރީ މި ތިބީ ހަމަ ވަރަށް ފާހަގަކޮށްލެވޭ މޮޅެތި ކުޅުންތެރިންތަކެއް. މިހާރު ވެސް ހަމަ ހުރިހާ ކުއާޓާއަކަށް ބަލާއިރު ވެސް ވިކްޓްރީ މޮޅަށް ކުޅެފަ ވަނީ. އަދި ބެންޗުގައި ވެސް ތިބީ އެފެންވަރު ކުޅުންތެރިން. އެހެންވީމަ ކޮންމެ ގޮތެއް ވެސް ހުރިހާ ގޮތަކުން ބަލާއިރު ވެސް އެޑްވާންޓޭޖް މިއޮތީ ވިކްޓްރީއަށް. ދެން ހަމަ ކުރިން މޯޑު އެ ފާހަގަކުރި ގޮތަށް މިރޭގެ މި މެޗުގަ މާލިކްގެ ކުޅުން ވަރަށް ބޮޑަށް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ. ހާއްސަކޮށް އޮފެންސް، ޑިފެންސް، ރީބައުންޑްސް، ސްކޯރިންގެ އިތުރުން އޭނަގެ އޮފެންސިވް، ޑިފެންސިވް ރީބައުންޑްސްގެ ފައިދާ ވިކްޓްރީ ސްޕޯޓްސް ކްލަބަށް ވަރަށް ރަނގަޅަށް ލިބުނު. އަދި އަނެއްކާ މާލިކު ތިން ޑަންކު ޖަހައިފި. ތިން ޑަންކަކީ އަޅުގަނޑު ޓީމަށް ލިބިގެންދާ ވަރަށް ބޮޑު ހިތްވަރަކަށް ވެސް ވެގެންދާނެ. ވަރަށް ބޮޑު ހިތްވަރެއް ލިބިގެންދާނެ. ޑަންކަކީ ބާސްކެޓުގަ ޖަހާލެވޭނެ އެންމެ މޮޅު ޝޮޓް. އަދި ޕޮއިންޓެއް ވައްޓާލީމަ ލިބޭ 2 ޕޮއިންޓުގެ އިތުރުން އެ ކުޅުންތެރިންނަށް ލިބިގެންދާ އިތުރު ހިތްވަރަކީ ހަމަ ޔަގީނުން ވެސް އަދި އިތުރު ދެ ޕޮއިންޓަށް ވެގެން ދާނެކަން ވަރަށް ބޮޑަށް ގަބޫލު ކުރެވޭ. އާދެ، އާދެ. އަދި އަބްދުލް އަޒީޒް ޕޮއިންޓެއް ކާމިޔާބު ކުރީ. މަޑުމަޑުން ހަރިކޭން ވެސް ޕޮއިންޓެއް ވައްޓާ އެބަ. އެހެންނަމަވެސް މިހެން ވައްޓާލާ ޕޮއިންޓަކުންނެއް މިހާރަކު ދެން ސްކޯއަކަށް ބަދަލެއް ނާންނާނެ. އަނެއްކާވެސް ޑަންކެއް ޖަހާލީ، އަނެއްކާވެސް. މާލިކްގެ ކުޅުމަށް، މި މުބާރާތުގަ މާލިކް ކުޅޭ އެންމެ މޮޅު ކުޅުމެއް އަޅުގަނޑަށް ދެންނެވޭނީ މި މެޗުގަ މި ކުޅެމުން މިދަނީ. އަދި އެންމެ މުހިއްމު އެއް މެޗުގަ އޭނަގެ ކުޅުން މި ފެންވަރަށް މި ފެންނަނީ. މިހާތަނަށް އަޅުގަނޑަކަށް ހިއެއްނުވޭ މި ކޯޓުގަ މިވަރަކަށް ކުޅުންތެރިން ޑަންކު ޖަހާފަ ހުންނާނެ. ނުހުންނާނެ. ޑަންކު ޖަހާފަވެސް ހުރިޔަސް ހުންނާނެ ހަމަ މާލިކް އެއީ މީގެ. އަދި ކުރިން ޑަންކު ޖަހާފަ ހުންނާނެ ހަމަ މާލިކް. ކުރިން ވެސް އެއާޕޯޓަށް ކުޅުނު އޭނަ ކޮންމެސް ވަރަކަށް ޑަންކު ޖަހާފަ ވަނީ. އެހެންނަމަވެސް އެއް މެޗެއްގަ ހަތަރު ޑަންކަކީ ހަމަ ވަރަށް ބައިވަރު، ވަރަށް ގިނަ އަދަދެއް އެއީ. އެހެން ކުޅުންތެރިން ޑަންކު ޖަހާ މަސައްކަތް ކުރާނެ. އެހެންނަމަވެސް ޑަންކަކީ ވަކި ގޮތަކަށް ޖެހޭ އެއްޗަކަށް ވާތީ. އާދެ، މެޗު މޮޅުވެގެން މި ޗެމްޕިއަންކަން މި ހޯދީ، އާދެ، ވިކްޓްރީ ސްޕޯޓްސް ކްލަބް 97 ޕޮއިންޓު، 73 ޕޮއިންޓު މޮޅުވެގެން ވިކްޓްރީ އާދެ މި މުބާރާތުގެ ލީގު ޗެމްޕިއަންކަން މި ހޯދީ، އާދެ، ޖެހިޖެހިގެން ތިންވަނަ ފަހަރަށް. އާދެ، އަޅުގަނޑުމެންގެ ފަރާތުން ވަރަށް ބޮޑަށް ވިކްޓްރީއަށް މަރުހަބާ. އާދެ، މެޗް ފެށުނީއްސުރެ ހަމަ ވަރަށް ރަނގަޅު ކުޅުމެއް ވިކްޓްރީގެ ފަރާތުން ފެނިގެން ގޮސް، އެންމެ ފަހުވަގުތާ ހަމަޔަށް ވެސް ހިތްވަރުކޮށް ހަމަ ސްކޯ ވެސް ވަރަށް ތަފާތު ބޮޑުކޮށްގެން 97 ޕޮއިންޓް 73 ޕޮއިންޓުން އާދެ، ވިކްޓްރީ މި ޗެމްޕިއަންކަން ހޯދީ. އާދެ، ވިކްޓްރީ ޓީމަކީ ހަމަ އަޅުގަނޑު ކުރިން ވެސް ދެންނެވި ފަދައިން ހަމަ ބާސްކެޓުގަ މިހާރު ރާއްޖޭގަ އެންމެ ވަރުގަދަ ޓީމް. އާދެ، މި ގާތްގަނޑަކަށް މި 10ގެ އަހަރުތަކުގެ ތެރޭގަ ވިކްޓްރީއަށް ވުރެ ގިނަ ކާމިޔާބު ހޯދާފަ އެހެން ޓީމެއް ބާސްކެޓުގަ ނެތްކަން ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ޖެހޭ. އާދެ، މޯޑު ކޮބާތޯ މި މެޗުގަ މުޅި އޯވަރޯލްކޮށް ބަލާއިރު ފާހަގަކުރެން ޖެހޭ ކަންތަކަކީ؟ މި މެޗުގަ ވިކްޓްރީގެ ކުޅުން ހާއްސަކޮށް ހަމަ މޮޅުކަން ފާހަގަ ކުރެވެނީ. ދެން އަނެއްކޮޅުން ހަރިކޭން ޓީމުން އެމީހުންގެ ޝޮޓްތައް ނުވެއްޓިގެން ދިޔުން އެއީ ވަރަށް ބޮޑު ޑިސްއެޑްވާންޓޭޖެއް އެމީހުންނަށް ލިބުނު. އަނެއްކާ އަވަސް އަރުވާލައިގެން ޝޮޓް ސެލެކްޝަން ވެސް އެހާ ރަނގަޅެއް ނޫނޭ އަޅުގަނޑަށް ދެންނެވޭނީ. އެކަމް ވިކްޓްރީގެ ކުޅުން ހަމަ ހާއްސަކޮށް މޮޅީ މިރޭ ޒިލާލްގެ ކުޅުން ވަރަށް ރަނގަޅުކަން ފާހަގަކުރެވޭ. އަދި އަޅުމެން އިޝްތިހާރުގެ ކުޑަ ވަގުތުކޮޅަކަށްފަހު އަނެއްކާ. ފައިސާ ދެއްކެވުމަށް ވަރަށް ފަސޭހަ ގޮތްތަކެއް. މާލޭގަ ހުންނަ ދިރާގުގެ މައި އޮފީހުގެ ބޭރުގަ ބެހެއްޓިފައިވާ ފޮއްޓަށް ޗެކެއް ވައްޓާލައްވާ. ރާއްޖޭގެ ކަންކޮޅުތަކުގައިވާ ބެންކް އޮފް މޯލްޑިވްސްގެ 14އަށްވުރެ ގިނަ ބްރާންޗްތައް މެދުވެރިކޮށްވެސް ދިރާގުގެ ބިލަށް ފައިސާ ދެއްކެވިދާނެ. ބެންކް އޮފް މޯލްޑިވްސްގެ އޭޓީއެމް މެޝިންތައް މެދުވެރިކޮށް 24 ގަޑިއިރު ދިރާގުގެ ބިލްތަކަށް ފައިސާ ދެއްކެވޭނެ. އަދި ޑައިރެކްޓް ޑެބިޓްގެ ޚިދުމަތް ބޭނުން ކުރައްވައިގެން، ޗެކެއް ނުލިޔުއްވާ އަދި ކިއުގަ މަޑު ކުރައްވަން ނުޖެހި، ކޮންމެ މަހަކު ބެންކު މެދުވެރިކޮށްވެސް ދިރާގުގެ ބިލަށް ފައިސާ ދެއްކެވޭނެ. ދިރާގު ޕްރީޕެއިޑް ކަސްޓަމަރުން ވާހަކަދައްކަވާ ކޮންމެ 3 މިނެޓަކަށް އިތުރު 1 މިނެޓް ހިލޭ ހުރިހާ ވަގުތެއްގަ. ރީޗާޖް ކުރައްވާ ކޮންމެ ފަހަރަކު 40 އެސްއެމްއެސް ހިލޭ. ހަދިޔާ ގޮތުގަ އިތުރު ހިލޭ މިނެޓް ލިބިވަޑައިގަންނަވާނެ. މިހާރު ޕްރީޕެއިޑް ކަސްޓަމަރުން ކުރައްވާ ކޯލްތަކުން 25% ހެޔޮ އަގެއްގަ ކުޑަ ޚަރަދަކުން ގިނައިރު ވާހަކަ ދެއްކެވޭނެ. ދިރާގު. އަދި އަޅުގަނޑު މިހާރު ބައްދަލުކޮށްލަނީ އެއްވެސް މެޗަކުން ބަލިނުވެ އަދި ވިކްޓްރީއަށް ލީގު ކާމިޔާބު ކޮށްދިން ކާމިޔާބު ކޯޗް ހަސަން އިސްމާއިލް. ހަސަން، ވަރަށް ބޮޑަށް މަރުހަބާ އިނގޭތޯ. އަދި ކޮބާތޯ މިރޭ މިހާ ތަފާތު ބޮޑުކޮށް މޮޅުވެދާނެ ކަމަށް އެއްވެސް ވަރަކަށް އުއްމީދު ކުރިންތޯ؟ އަޅުގަނޑުމެން ޓާގެޓް ކުރިން، އަޅުގަނޑުމެންނަށް މޮޅަކަށް ވެވޭނީ 20އަކަށް ޕޮއިންޓްގެ ލީޑެއް މެއިންޓެއިން ކޮށްގެންނޭ. އެއީ ކޮންމެވެސް ވިސްނަން ޖެހޭ މި ގޭމުގަ އަޅުގަނޑުމެން ދުވަހަކުވެސް ދިމާ ނުވާ އެހެން ޗެލެންޖްތަކެއް ހުރި. އެ މިސާލަކަށް ލަންކާގެ ހުރި އެންމެ މޮޅު ކޯޗު އެހެރީ އެކޮޅުގަ. އިންޑިއާގެ ހުރި އެންމެ މޮޅު ކުޅުންތެރިޔާ އެކޮޅުގަ އެހެރީ. އެހެންމަ އެއީ އަޅުގަނޑުމެންނަށް މީގެ ކުރިން ނެތް ޗެލެންޖެއް. ހާއްސަކޮށް ކޯޗުގެ ޗެލެންޖް. އެހެންމަ އެޔަށް ވިސްނާގެން އަޅުގަނޑުމެން ނިންމީ ފަށާ ތަނުން ހަމަ ލީޑެއް ނަގާން އެ ލީޑް މެއިންޓެއިން ކުރަން ޖެހޭނެ. ދެން ޖެނެރަލީ ގޭމް ޕްލޭން އަޅުގަނޑުމެން ރޭވީ، އިންޑިއާ މީހާ ކުޅޭނެ، 100% އޭނަ ނުހުއްޓުވޭނެ. މައްސަލައެއް ނެތޭ، އޭނަ ކުޅެން ދޭނީއޭ. އެކަމު ދެން ތިބި މީހުން ކުޅެގެން ނުވާނެ. އަޅުގަނޑުމެން ދެން ތިބި މީހުން ހުއްޓުވާނެ ގޭމް މޮޅުވާނެ. ދެން އިރާދަކުރެއްވިޔާ ކަންތައް ދިޔަވެސް އެހެން. އޭނަ ކުޅުނު، ވަރަށް މޮޅަށް ވެސް ކުޅުނު. އެކަމަކު އަޅުގަނޑުމެން ދެން ތިބި މީހުން ހުއްޓުވީމަ އެމީހުންނަށް މެޗް މޮޅު ވެވޭވަރަށް ނުދިޔަ. މިރޭ ހަމަ ވިކްޓްރީ ފަރާތުން ވަރަށް މޮޅު ކުޅުމެއް ފެނިގެން މިދިޔަ. އަދި ބައެއް ކުޅުންތެރިން ފަރާތުން އާދަޔާ ހިލާފު ކުޅުމެއް ފެނިގެން ދިޔަ. މި ހަމަ ޓީމުގެ އެންމެ މޮޅު ކުޅުންތޯ ފެނިގެން މިދިޔައީ؟ މިހާރު މީގަ މިވާގޮތަކީ އެކި ރޭ އެކި ގޭމް ހުންނަ ގޮތުން. މިސާލަކަށް އަޅުގަނޑުމެންގެ ވަރަށް ފެންސީ، ވަރަށް ކުއިކް ގޭމްތަކެއް ފެންނާނެ އަނެއް ޓީމުގަ އެހާ ބޮޑު މީހަކު ނެތިއްޔާ އެ ބޯޑު ދަށުން ކުޅެވޭނެ. މިހާރު މިރޭ ބޮޑު މީހަކު ހުރީމަ އަޅުގަނޑުމެންނަށް އެ ފެންސީ ގޭމުގެ ބަދަލުގަ އަޅުގަނޑުމެން މި ހަދާ އެއްޗަކީ ބޯޅަ އެތެރެއަށް ލާފަ، އޭނަ އެތެރެއަށް ލާފަ، ދެން ބޭރަށް ލާފަ ބޭރުން ތްރީ ޕޮއިންޓެއް ޖަހަނީ. އެ ދެން އެކި ރޭ އެ އަނެއް ޓީމުގެ ސްޓްރެންތްސް ހުންނަ ގޮތަކުން އެ ގޭމް ޕްލޭން މި ރޭވެނީ. ދެން އަދި މިއަށްވުރެން ވެސް މާ ރަނގަޅަށް ވެސް ކުޅެފަ އެބަހުރި މި ޓީމު. އިދިކޮޅު ޓީމުގެ ފަރާތުން ހީކުރި ވަރުގެ ކުޅުމެއް ފެނިގެން ދިޔަތޯ؟ އާދެ، އެމީހުންނަށް ހަމަ ރެސްޕެކްޓް އަޅުގަނޑު ވަރަށް ކުރަން. އެއީ ވަރަށް މޮޅު ކުޅުމެއް އެމީހުން ކުޅުނީ. އެއީ ގިވް އަޕެއް ނުކުރޭ. އެންމެ ފަހު ސިކުންތުކޮޅަށް އައިރު އަޅުގަނޑުމެން 26 ޕޮއިންޓް ލީޑަށް ގޮތްއިރު ވެސް ގިވް އަޕެއް ނުކުރޭ. އެ ފައިޓިން ސްޕިރިޓް އެއީ އަޅުގަނޑު ވަރަށް ސަޕޯޓް ކުރާ ކަމެއް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހަސަން އިނގޭތޯ. ތިންވަނަ ދިރާގު ގައުމީ ބާސްކެޓްބޯޅަ ލީގްގަ ވިކްޓްރީ ސްޕޯޓްސް ކްލަބާ ހަރިކޭން ބާސްކެޓްބޯލް ކްލަބް ވާދަކޮށް، 73 ޕޮއިންޓް، 96 ޕޮއިންޓުން މެޗް ކާމިޔާބުކޮށް، ލީގް ޗެމްޕިއަންކަން ހޯދީ ވިކްޓްރީ ސްޕޯޓްސް ކްލަބް. ތިންވަނަ ދިރާގު ގައުމީ ބާސްކެޓްބޯޅަ ލީގްގެ ލީގް ޗެމްޕިއަން ޓީމަށް ވާދައިގެ ޝީލްޑާއި މެޑަލް ބައްސާދެއްވުމަށް ޝަރަފްވެރި މެހްމާން، މޯލްޑިވްސް އެއާޕޯޓްސް ކޮމްޕެނީ ލިމިޓެޑްގެ ޗީފް އެގްޒެކެޓިވް އޮފިސަރ އަލްފާޟިލް އަލީ ހުސެން ދީދީގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. ތިންވަނަ ދިރާގު ގައުމީ ބާސްކެޓްބޯޅަ ލީގްގަ ވިކްޓްރީ ސްޕޯޓްސް ކްލަބާ ހަރިކޭން ބާސްކެޓްބޯލް ކްލަބް ބައްދަލުކުރި މެޗްގެ މޮޅު ކުޅުންތެރިޔާއަށް ދޭ ޓްރޮފީ، ވިކްޓްރީ ސްޕޯޓްސް ކްލަބްގެ ޖާޒީ ނަމްބަރު 9، މާލިކް. ތިންވަނަ ދިރާގު ގައުމީ ބާސްކެޓްބޯޅަ ލީގްގެ ލީގް ޗެމްޕިއަން ޓީމަށް ދޭ ވާދައިގެ ޝީލްޑް، ފައިސާގެ އިނާމު، ހަނދާނީ ލިޔުން އަދި ރަން މެޑަލް، ވިކްޓްރީ ސްޕޯޓްސް ކްލަބް. މި މުބާރާތް ކާމިޔާބު ކުރުމުން ވިކްޓްރީ ސްޕޯޓްސް ކްލަބް މިވަނީ މި ޝީލްޑް ވިދިވިދިގެން ތިން ފަހަރު ކާމިޔާބު ކޮށްފަ. ޝުކުރިއްޔާ ޝަރަފްވެރި މެހެމާން. ދިރާގު ތިންވަނަ ގައުމީ ބާސްކެޓްބޯޅަ ލީގުގެ ނަތީޖާ ކަނޑައަޅާ މެޗު ގެނެސްދިނުމަށްޓަކާ އަޅުގަނޑުމެން ޒުވާނުންގެ މަރުކަޒުގެ އެތެރެ ކޯޓުން ގެނެސްދިން ލައިވް ކަވަރޭޖް ނިންމާލުމަށްފަހު މި ވަކިވެލަނީ. ތިޔަ ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް އުފާވެރި ރޭގަނޑަކަށް އެދެމުން. އައްސަލާމު ޢަލައިކުމް.